ސީދާ މަޖިލީހުގެ ކޮމިޓީތަކުގައި ވެސް އެ ކޮމިޝަނުގެ މި އެ ކައުންސިލުގެ މެމްބަރުން ވިދާޅުވެފަ އެބަހުރި. ދެން ހަމަ މި ބްރޯޑްކާސްޓިން ކޮމިޝަން އުފައްދައިގެން ބްރޯޑްކާސްޓިން ކޮމިޝަނުގެ މި ބޮޑު މުސާރައެއް ދީ މެމްބަރުން ތިއްބަވާ، ގާތްގަނޑަކަށް 40އަކަށް ހާސް ރުފިޔާ މުސާރަ ނަންގަވައިގެން މެމްބަރުން ތިއްބަވާ. އެކަމަކު އަޅުމެންނަށް ފެނިގެން ގޮއްސި މި ބޭބޭފުޅުންނަށް މި ކޮމިޝަނުގަ ތިއްބަވައިގެން މައްސަލަ ހުށަހެޅުން ނަމަވެސް މައްސަލަތައް ނުބައްލަވާ. އަދި އެންމެ ކުޑަމިނުން އޮފީހަށް ހާޒިރު ނުވެ މުސާރަ ނަންގަވަމުން ދިޔަ ތަންތަން މި މަންޒަރު ވެސް. ތިބޭފުޅުން ގަބޫލުކުރަންތޯ އާއިދާގެ މޫނު އަޅުމެންނަށް އެބަ ފެނޭ. ވަރަށް ގިނަ ދުވަހު ނޫސްވެރިކަމުގަ މަސައްކަތްކުރި ފަރާތެއް. ގަބޫލު ކުރައްވަންތޯ މި ދެ ކޮމިޝަންގެ މަސައްކަތް އެންމެ ފުރިހަމަޔަށް އަދާކުރަމުން ދާކަން، އަދި މިހާރު މި ބިލާ އެއްކޮށް ދެ މުއައްސަސާ އެއް މުއައްސަސާއެއްގެ ދަށަށް، އެއް ފުރާޅެއްގެ ދަށަށް ގެނެވިގެން ދާއިރުގަ، މިހާރަށްވުރެ ހަރުދަނާކޮށް މި ނޫސްވެރިންގެ އެންމެހާ ކަންކަން ބެލެހެއްޓުމުގެ ޒިންމާ އަދާ ކުރެވޭނެ ކަމަށް ގަބޫލު ކުރަންތޯ؟ އައްސަލާމު ޢަލައިކުމް. އަޅުގަނޑަކީ ނޫސްވެރިއެއް. ދެން މިހާރު އަމިއްލަ ނޫހެއް ހިންގަމުން ގެންދާ މީހެއް. ދެން މި ދެންމެ އަރުބާން ތި ފާހަގަކުރެއްވި ކަންތަކަށް އަޅުގަނޑު ހަމަ ހިތަށް އަރަނީ. އެންމެ ފުރަތަމަ އަޅުގަނޑުގެ، މި އަޅުގަނޑަށް ދިމާވި ކަމަކުން ފަށަން ހިނގާހޭ ދެއްތޯ. މި އަޅުގަނޑު މި ލިޔުނު ހަބަރަކާ ގުޅިގެން، އެއީ ހަމަ ހެކި ހުރެގެން އަޅުގަނޑު ލިޔުނު ހަބަރަކާ ގުޅިގެން، އަޅުގަނޑު މީޑިއާ ކައުންސިލަށް އެ މައްސަލަ ހުށަހެޅި. އަދި އަދަށް ދާންދެން ވެސް އަޅުގަނޑަށް އެ މައްސަލާގެ މި އަޕްޑޭޓެއް ނުލިބޭ. އެހެމަ ކައުންސިލްގެ އެ ޒިންމާ އަދާކުރާ މިހާރު ގާތްގަނޑަކަށް މި މޯ ދެން 6 މަންތްސް އަޅުގަނޑަށް ހީވަނީ. އެހެންވީމަ، މި ކައުންސިލްގެ ޒިންމާ އަދާ ކުރެވޭކޭ އަޅުގަނޑު ނުދަންނަވާނެ. ދެން އެބޭފުޅުން ވިދާޅުވަނީ މި އެބޭފުޅުންގެ އަތުގަ ވަސީލަތްތައް ނެތޭ. އަޅުގަނޑު މި ހުށަހެޅި މައްސަލަ ބަލާކަށް މިއޮތީ ހެއްކާ އެއްކޮށް މި. އެހެމަ މިކަން މި އެބޭފުޅުން ޖަލްސާއަކުން ވެސް ނިންމާލެވޭ ވަރުގެ ކަމެއް. އެހެމަ ވަސީލަތް ނެތިގެނެއް ނޫން ދެއްތޯ މި މައްސަލަތައް ނުބެލި މި ހުންނަނީ. ދެން މީޑިއާ ކައުންސިލް މި ބިލަށް، މީޑިއާގެ ދެ މީޑިއާ އެއްކޮށްލާ މި ހުށަހެޅިފަ މިވާ ބިލަށް އަޅުގަނޑު ހަމަ ބުނެލާނީ. މި ދެ މީޑިއާ، މިސާލަކަށް ބްރޯޑްކާސްޓިން ކޮމިޝަނާ މީޑިއާ ކައުންސިލް އެއްކުރުމަށް ހަމަ އަޅުގަނޑު ވަރަށް ތާއީދު ކުރަމޭ. ސަބަބަކީ މި ބޭފުޅުން ހަމަ ދެ ކައުންސިލަކާ ކޮމިޝަނެއް ހަދައިގެން ތިއްބަވާއިރު އަޅުގަނޑުމެން މި އާންމު ރައްޔިތުންނަކަށް ނޭނގެ ދާންވީ ކޮން ތާކަށްތޯ މައްސަލައެއް ހުށަހަޅަން. ކިރިޔާވެސް މިސާލަކަށް ސޯޝަލް މީޑިއާއިން ބުލީއެއް ކޮށްގެން އެކަހަލަ ކަމެއް ކޮށްގެން އަޅުގަނޑުމެންނަށް ދާން އިނގެނީ މި ޕޮލިހަށް. އެކަމް މި އަސްލު ހަގީގަތުގަ އަޅުގަނޑުމެންގެ ބަލަދުވެރި ފަރާތަކީ މި ދެތަން ދެއްތޯ. އެހެމަ ދެން މި ސޯޝަލް މީޑިއާއާ މިފަދަ ވަސީލަތްތައް ބޭނުން ނުކުރެވޭނޭ ކިޔާފަ މި ދައްކާ ވާހަކައެއް އަޅުގަނޑު ހަމަ އެއްގޮތަކަށް ތާއީދެއް ނުކުރަން. ސޯޝަލް މީޑިއާ މި ބޭނުން ކުރުމުގަ ވެސް އަޅުގަނޑުމެންގެ ވެސް ޒިންމާއެއް އެބައޮތް ދެއްތޯ. އަޅުގަނޑުމެން ރަޖިސްޓްރީކޮށްގެން ހިންގާ ނޫސްތަކުގަ ވެސް އޮންނަންވާނެ ޒިންމާއެއް. އެއީ ރައްޔިތުންނަށް ތެދު މައުލޫމާތު ހާމަކުރުމަކަށް މި ބިލަކުން އަޅުގަނޑަކަށް މި ހުރަހެއް ނެތް. އެހެންނަމަވެސް މި ކުރިން އެންމެ ފުރަތަމަ މި ބިލް އައިސް އޮތް ގޮތުން އަޅުގަނޑު ވެސް ވަރަށް ކަންބޮޑުވާ ކަންކަން ހުރި. އެއީ ރައީސުލްޖުމްހޫރިއްޔާ އައްޔަން ކުރާ ރައީސެއް ހުރުމާ، ރައީސުލްޖުމްހޫރިއްޔާ އައްޔަން ކުރާ ތިން މެމްބަރުން ތިބުމާ، ދެން މިކަހަލަ، ދެން އަދި ކޮމިޝަނަށް އެދިއްޖެނަމަ، މި ކޮމިޝަނަށް މި އަޅުގަނޑުމެންނަށް މައުލޫމާތު ލިބޭ ސޯސް ހާމަކުރުމާ، މިކަހަލަ ކަންތައްތަކަކީ މި އަޅުގަނޑުމެން ވެސް ތާއީދުކުރާ ކަންކަމެއް ނޫން. އެއީ އަޅުގަނޑުމެންނަށް މައުލޫމާތުދޭ ފަރާތުން ދެވަނަ ފަހަރަށް އަޅުގަނޑުމެންނަކަށް މައުލޫމާތެއް ނުދޭނެ ދެއްތޯ އަޅުގަނޑުމެން އެ މައުލޫމާތު ދޭ މީހުންގެ ނަން އާންމުކޮށްފިޔާ. ދެން މިސާލަކަށް ގައުމީ ސަލާމަތަށް ނުރައްކާވާ ކަމެއްގަ ކޯޓަށް ގޮސްގެން އެ މައުލޫމާތު ދޭކަށް އަޅުގަނޑުމެން މި މައްސަލައެއް ނެތް. އެހެންނަމަވެސް، ތެދު މައުލޫމާތު ފޯރުކޮށްދިނުމަކީ ރަޖިސްޓްރީ ކޮށްގެން ހިންގާ ނޫސްތަކަށް ހަމަ ކުރަން ޖެހޭ ކަމެއް. އެއީ ހަމައެކަނި ނޫސްވެރިންނަށް އޮތް މިނިވަން ކަމެއް ނޫން. މިސާލަކަށް ހިނގާ ބަލަމާ، މި ބިލާ ދެކޮޅަށް، އަޅުގަނޑުމެން މި ބިލާ އެއްކޮޅެއްވެސް ނޫން، ދެކޮޅެއްވެސް ނޫން. މި ބިލްގަ އެބަހުރި ރަނގަޅުކުރަން ޖެހޭ ކަންކަން ވެސް އަދި މި ގޯސް ކަންތައް. ދެން އެހެންވެ މިބުނީ އަޅުގަނޑަށް މި ހިތަށް އަރަނީ މިސާލަކަށް ނޫސްވެރިން އެބަ އަޅުގަނޑުމެންނަށް އެޓޭކް ކުރޭ، އަޅުގަނޑުމެން މިސާލަކަށް މީގެ ޕޮޒިޓިވް ކަމެއް ދައްކައިފިއްޔާ. އެހެމަ އަޅުގަނޑުމެންނަކަށް ނެތް އަޅުގަނޑުމެންގެ އަމިއްލަ ވިސްނުން މި ބިލާ ގުޅޭ ގޮތުން އަނެއް މި ހާމަ ކުރެވޭކަށްވެސް. އަޅުގަނޑުމެންނާ އެބަ ޒާތީ ގޮތުން އެބަ ޖައްސާލާ އަޅުގަނޑުމެން މީގެ ޕޮޒިޓިވް ކަމެއް. އެހެންނަމަވެސް އަޅުގަނޑު ހަމަ ނެގެޓިވް ކަންތައްތައް ވެސް އެބަ ފާހަގަ ކުރަން އިނގޭތޯ. އެހެމަ މި ބިލް މި ހަގީގަތުގަވެސް އަންނަން ޖެހޭ ބިލެއް. ދެން ވަރަށް ގިނަ ފަހަރު އެބަ ބުނޭ މި ސޯޝަލް މީޑިއާއާ ދެން އަނެއް މި ނޫސްވެރިކަމާ މިކަންތައްތައް ހުޅަނގުގެ ގައުމުތައް މި ބޭފުޅުން ދެން މި މިސާލަކަށް މި ނަގަނީ. ހަގީގަތުގަ އަޅުގަނޑުމެން ފަތުރާ ހަބަރު، އަޅުގަނޑުމެން އެއީ އެ ހަބަރަކީ ތެދު މައުލޫމާތުތޯ ނޫނީ ޒިންމާދާރުކަމާއެކު އަޅުގަނޑުމެން ގެނެސްދޭ ހަބަރުތޯ މި އަޅުގަނޑުމެން ހަމައެކަނި މި މިސާލަކަށް ކޮމިޝަނަކުންނެއް ނޫން އަޅުގަނޑުމެން ރެގިއުލޭޓް ކުރާނެ. އަޅުގަނޑުމެން ހެއްދެވި ފަރާތުން ވެސް އަޅުގަނޑުމެން ރެގިއުލޭޓް ކުރާނެ. އެއީ އަޅުގަނޑުމެން އެ ގެނެސްދޭ މައުލޫމާތަކީ ތެދު މައުލޫމާތެއްތޯ އަޅުގަނޑުމެން ރެގިއުލޭޓް ކުރާނެ ދެއްތޯ؟ އެހެންވީމަ، މި ބިލުން މި ވަރަށް ގިނަ ބައެއްގެ އަބުރު އެބަ ރައްކާތެރިކުރޭ. ތެދު މައުލޫމާތު ހުރެގެން ހާމަކުރުމަކުން އަޅުގަނޑަކަށް ހިޔެއްނުވޭ އެއްވެސް ތަނަކަށް ގޮސްގެން ކޯޓަށް ދިޔަސް އެ ނޫސްވެރިޔަކާ މެދު ފިޔަވަޅު އެޅޭނެ ހެނެއް. ޝުކުރިއްޔާ އިނގޭތަ؟ ޝުކުރިއްޔާ އައިދާ. މި އަޅުގަނޑަށް ފާހަގަވެގެން މި ދިޔައީ މި ދެ މުއައްސަސާއެއް އޮންނައިރުގަ ނޫސްވެރިކަން އެބަ މާނަ ކުރެވޭ ދެބަޔަށް ވެސް ދެއްތޯ؟ ބައެއް ނޫސްތަކަކީ މި މީޑިއާ، މި އޮންލައިން މީޑިއާތައް، އަނެއްބައި ނޫސްތަކަކީ މި ބްރޯޑްކާސްޓް ކުރާ ފަރާތްތައް، ދެތަން އެއްކޮށް ހިންގާ ތަންތަން ވެސް އެބަ ހުރި. އައިދާ އެ ފާހަގަ ކުރި ފަދައިން މައްސަލައެއް ދިމާވުމުން އެއް ކޮމިޝަނުން އެކަން ހައްލު ނުވުމުން އަނެއް ކޮމިޝަނަށް ދާން ޖެހޭ ފަހަރުތައް ވެސް އެބަ ދިމާވޭ. އެގޮތަށް ބައެއް ފަހަރަށް އަޅުމެންނަށް އެބަ ދިމާވޭ ދާންވީ ކޮޅެއް ނޭނގި، މިސްރާބު ނޭނގި ދެކޮޅަށް ދުވެ އެކަން ހައްލު ނުވެ މި ދާ މައްސަލަތައް ވެސް މި ދެންމެ އައިދާ އެ ފާހަގަ ކުރެއްވި. ދެން އަޅުން މި ހިތަށް މި އަރަނީ މި އޮންލައިން މީޑިއާތަކާ ބްރޯޑްކާސްޓިން މީޑިއާތައް މި އެއް ފުރާޅެއްގެ ދަށަށް ގެނެވުމުން އެއްހަމަ ކުރެވި މި ނޫސްވެރިންގެ ދަފްތަރު އެކުލަވާލުމަށް ވެސް ފަސޭހަވެގެން ދާނެ. އެ މިގެނެވުނު އިސްލާހުތަކުގައި އެބަވޭ އެ މުއައްސަސާއިން ނޫސްވެރިންގެ ދަފްތަރު ބަލަހައްޓާ، މި ފާސް ދޫކުރުމުގެ މަސައްކަތްތައް ވެސް އެ މުއައްސަސާއަކުން ކުރާނެ ކަމަށް. އެހެންވީމަ އިދާރީ ގޮތުން ވެސް ފަސޭހަތަކެއް ހުންނާނެ ކަމަށް އަޅުގަނޑު ގަބޫލު. އެހެން ނޫންތޯ؟ ދެން އަޅު ތިޔަ އެއްޗެއް އެޑުކޮށްލާނަން. މިހާރު މި މިސާލަކަށް ކޮމިޝަނަކަށް މީޑިއާ ކައުންސިލުން ނޫނީ ބްރޯޑްކޮމަށް މައްސަލައެއް ހުށަހަޅައިގެން އެ މައްސަލަ އެ ކޮމިޝަނުން ނޫނީ ކައުންސިލުގެ ކުރިއަށް ނޫނީ ކައުންސިލުން އިތުރަށް ބަލާ ނުގަނެ ނޫނީ ކުރިއަށް ނުގެންގޮއްސިއްޔާމު ދެން ކިހިނެއްތޯ ހައްދަވަންވީ؟ މި ކައުންސިލްތައް ޖަވާބުދާރީ ކުރެވޭނެ ގޮތެއް ނެތޭ މިހާރަކު. މިސާލަކަށް މީޑިއާ ކައުންސިލަށް މައްސަލަ ހުށަހަޅައިގެން މީޑިއާ ކައުންސިލުން މައްސަލަ ނުބެލިޔޭ. ދެން އެ ހިސާބުން ކީއްތޯ ކުރާނެ؟ އެކަމަކު މި ގެންނަ ބިލާ އެކީގަ މި އުފައްދާ ކޮމިޝަން ޖަވާބުދާރީ ކުރެވޭނެ ފުރުސަތުވެސް އެބަ އޮވޭ މި ބިލާ އެކީގަ. އެހެންވީމަ މީ ހަމަ ރަނގަޅު ބަދަލެކޭ. އެއީ ކުރަން ޖެހޭ ކަމެކޭ. ދެން އައިދާ ފާހަގަކުރި ގޮތަށް އަޅުގަނޑު ހަމަ މީތި ހައިލައިޓް ކޮށްލަން ބޭނުން. މީ އަޅުގަނޑު މީޑިއާ ބިލާ އެކީގަ ހަމަ ވަރަށް ފާޅުގަ މީޑިއާ ބިލުގެ މި ރަނގަޅު ކަންކަން ހައިލައިޓް ކޮށްފަ މި ހަމަ މި ޝުއޫރު ފާޅުކޮށް ހެދިން. މިކަމާ ގުޅިގެން ހަމަ ސީދާ އަޅުގަނޑާ އެކީގަ ދުވަސްވީ މި އެކީގަ ދުވަސްވީ މި މަސައްކަތް ކުރުމުގެ ދުވަސްވީ ނޫސްވެރިންތަކެއް އަޅުގަނޑު ހަމަ ޕާސަނަލީ އެޓޭކް ކުރި. އިނގޭތޯ؟ ގުޅާފަ ހަޑިހުތުރު ބަހުން ވާހަކަ ވެސް ދެއްކި. މީގެ ތެރޭގަ މިހާރު މީޑިއާ މި ކައުންސިލުގެ މެމްބަރުން ވެސް ހިމެނޭ. މި ލެވެލްއަށް ނޫސްވެރިން ގޮސްގެން މިއުޅެނީ އަސްލު ކީއްވެގެންތޯ އަޅުމެން ވެސް ބަލާލަން އެބަޖެހޭ. މި ހަމަ އެހާ ކަންބޮޑުވާން ޖެހޭ ކަމެއްތޯއޭ މިހިރީ؟ މި ކަންބޮޑުވާން ޖެހޭ ކަންތައްތަކަކީ ކޮބައިތޯ؟ ދެން މި އެ ބޭފުޅުންގެ ކަންބޮޑުވުންތަކުގެ ތެރޭގަ އެންމެ ބޮޑު ކަމަކަށް ހައިލައިޓް ކޮށްގެން މިހާރު އުޅޭ ކަމަކީ މި ސޯޝަލް މީޑިއާ މި ރެގިއުލޭޓްކޮށް ކޮންޓްރޯލް ކުރާނެޔޭ މި ބިލު. އެހެންމަ މިކަމާ ގުޅޭގޮތުން އަޅުގަނޑު އިނގޭ މި ޕަބްލިކްގެ ވަރަށް ބޮޑު ކޮންސާނެއް މި، އަޅުގަނޑު ހިތުން މިތާގަ މިހާރު ހާޒިރުވެ ތިއްބެވި ބޭފުޅުން ވެސް މިކަމާ ވަރަށް ސުވާލު އުފެދޭނެ. އެހެންމަ އެއްވެސް ބޭފުޅަކު މިކަމާ ގުޅިގެން ހިޔާލެއް ސުވާލެއް ކޮށްވަންޏާމު އަޅުގަނޑު ފުރުސަތު ހުޅުވާލަން މި ސޯޝަލް މީޑިއާ ކޮންޓްރޯލް ކުރޭ މި ބުނާ މާއްދާ ނޫނީ މިކަމާ ބެހޭގޮތުން ސުވާލެއް ކޮށްލަން. ލަތީފްބެއަކީ ވަރަށް ގިނަ ދުވަސް ވަންދެން މީޑިއާގަ މަސައްކަތް ކުރެއްވި ބޭފުޅެއް. ހަމަ މިހާ ހިސާބަށް އެންމެ ގިނަ، އެންމެ މި ދުވަސްވީ އެއް މީޑިއާގެ މުއައްސިސް ވެސް މެ. ކިހިނެއްތޯ މިކަމާ މެދު ދެކެވަޑައިގަންނަވަނީ؟ އަޅުގަނޑު ހަމަ ދަންނަވާލަން އޮތީ އާއިދާ ދެންމެ ދެއްކެވި ވާހަކައަކު. އެ ހަމަ އަޅުގަނޑު ވެސް ގަބޫލު ކުރަން ބޭނުން ވާހަކަތަކެއް އެއީ. މިސާލަކަށް މީގެ އެބަހުރި ކަންބޮޑުވުން ވެސް، މީގެ އެބަހުރި ޕޮޒިޓިވް ނެގެޓިވް ދެބައި ވެސް އެބަ. އެހެންވީމަ އަޅުގަނޑު ކޮންމެހެން މީގަ އެއް ދާކަށް ބޭނުން ނެތީ. އަޅުގަނޑު ހަމަ މިކަން ބަލާލާނީ ކުޑަކުޑަ ދެ ކަމަކަށް. އެއީ އަޅުގަނޑަށް ފަސޭހަވާނެ ކަންނޭނގެ. އަޅުގަނޑަށް މި ދިމާވެފަ ހުރި ކަންތައްތައް، ނޫސްވެރިކަމުގަ އަޅުގަނޑު ހޭދަކުރި 18 އަހަރު ތެރޭ ދިމާވެފަ ހުރި ކަންތައްތަކުން މިސާލެއް ނެގިއްޔާ، އަޅުގަނޑަކަށް މިދިޔަ 18 އަހަރު ދުވަހު ތެރޭގަ މާބޮޑު ކަމެއް ދިމައެއް ނުވޭ. ދިމާވި އެންމެ ދެ ހާދިސާއެއް. އެ ދެ ހާދިސާ ދިމާވެފަ އޮތީ މި ނިމިގެން ދިޔަ 5 އަހަރު ތެރޭގަ. ފުރަތަމަ ހާދިސާއަކީ، އަނެއް ރާއްޖެ އައިސް އުޅުނު ކޮވިޑާ އެޗްޕީއޭއާ ވަރަށް ބޮޑަށް ގުޅިގެން ކަންތައްތަކެއް ކުރަމުން ދިޔަ ދުވަސްވަރެއްގަ، އެޗްޕީއޭން ބުނެފަ އޮންނަނީ ތިމަންނަމެން އަތުގަ އެބައޮތޭ، ތިމަންނަ ބާރު ދީފަވޭ ކޮވިޑް ކޮންޓްރޯލް ކުރުމުގެ. He have the power to control the COVID. ހަމަ އިނގިރޭސި ބަހުން ރީތިކޮށް ބުނެފަ އިންނަނީ. ދެން އަޅުގަނޑަށް ލިޔެވިއްޖެ ޚަބަރު އެގޮތަށް. އެކަމަ އަޅުގަނޑަށް ލިޔެވުނުއިރުގަ ސުރުޚީގެ އަޅުގަނޑަށް ލިޔެވުނީކީ އެމީހުން ބުނެފައިން ގޮތަކަށް ނޫން. އަޅުގަނޑަށް ލިޔެވުނީ މާތް ﷲ މީހުންނަށް އެއްވެސް އިންސާނަކަށް ނުދެއްވާ ބާރެއް އެޗްޕީއޭ ލިބިގެންވާ ކަމަށް ބުނެފިއޭ. އިނގޭތޯ؟ ދެން މި މައްސަލަ ޚަބަރު ލިޔުނުތާ ގާތްގަނޑަކަށް ދެތިން ގަޑިއިރެއް ނުވެ އަޅުގަނޑަށް މީޑިއާ ކައުންސިލުން ގުޅާފި. ގުޅާ ހުރެ ޚަބަރު ނަގާށޭ، ޚަބަރު ނަގާށޭ. ދެން އަޅުގަނޑު ހަމަ ވަރަށް ދެން އުނދަގޫ ވާހަކަ ދައްކަން އަޅުގަނޑު ހަމަ ދަރިއެއްހެން ކައިރީ ގެންގުޅެގެން ދަސްކޮށްދިން ކުއްޖަކަށް އަޅުގަނޑު މި ސުވާލު ކުރަނީ. މި ރިކުއެސްޓް ކުރަނީ. އަޅުގަނޑު ދެން އޭނައާ ޗެލެންޖް ކުރަން، އޭނައަށް އުނދަގޫ އަޅުގަނޑާ ވާހަކަ ދައްކަން، އަޅުގަނޑަށް އުނދަގޫ އޭނައާ ވާހަކަ ދައްކަން. ދެން އަޅުގަނޑު ބުނެފިން ކޮބާހޭ ތި ލިޔުމުގެ މައްސަލަޔަކީ؟ ލަތީބޭ ގަބޫލު ކުރަމޭ މި ލިޔުމަކު މައްސަލައެއް ނެތްކަމަށް. އެކަމަކު އަނެއްކާވެސް ނަން ކިޔާފިޔާ މައްސަލައެއް ވެދާނެ، އަޅުގަނޑު ނަމެއް ނުކިޔާނަން. އެއީ އަނެއްކޮޅު މަޖިލީހު މެމްބަރުން އެކަހަލަ ކަންތަކެއް ނުކުރައްވާނެ ދެއްތޯ. އެހެން ބަލަމާ ހިނގާ މި ރައްޔިތުން މަޖިލީހުގެ ބަގީޗާއެއްގެ ފިނިފެންމަލެއްކަމަށް. އެ މާ ގުޅަނީއޭ އިރުކޮޅުކޮޅު. ފިނިފެންމާ ގުޅަނީއޭ ތިމަންނައަށް އިރުކޮޅުކޮޅު. ގުޅާފަ އެބަ ބުނޭ މި ނަގާށޭ، މި ނަގާށޭ، މި ނަގާށޭ. އެޗްޕީއޭން ބުނަނީ ތިމަންނަމެން ބުނީކީ އެ މާނައެއްގައެއް ނޫނޭ. ދެން އެކަމަކު އަޅުގަނޑަށް ހީވަނީ ބުނި އެއްޗެއްވެސް ނޫން، ލިޔެފަ ހާމަކުރި އެއްޗެއްގަ އިން މާނަ ނޫން އެހެން ގޮތަކަށް މާނަ ކުރަން ޖެހޭ ކަމަށް ވަންޏާ އެއޮތީ މައްސަލައެއް. ދެން މީގެ އިތުރު ތަފްސީލު ތިބޭފުޅުން އަޅުގަނޑު ދެންނެވި މަލާ އެއްޗެހި ތިބޭފުޅުން ހޯއްދަވަން ބޭނުންވިއްޔާ ނޫސްވެރިން ޝަހުބާނާ ގުޅުއްވާލައްވާ، އޭރުން ކިޔާދޭނެ. ޝުކުރިއްޔާ ލަތީފްބެ. ދެން ދަންނަވަން މިއުޅޭ ވާހަކަޔަކީ ކޮބާތޯއޭ މީޑިއާ ކައުންސިލްގަ މިހާރު އޮތް ގާނޫނާ މިހާރު އޮތް މީޑިއާ ކައުންސިލެއް އޮވެގެން މިނިވަން ކަމަކީ؟ ޚަބަރު ރަނގަޅު. އެމީހުން ވެސް ގަބޫލު ކުރޭ. އެކަމަކު މަޖިލީހުގަ އިންނަ މީހަކު ކޮންމެސް މީހަކު ގުޅާތީ ބުނީމަ ނަގަން އެބަޖެހޭ. ކޮބާތޯ މިނިވަން ކަމަކީ؟ މީ އަޅުގަނޑުމެން ދާންވީ ދެވަނަ ސްޓޭޖް. ދެން އަޅުގަނޑު ދަންނަވާލާނަން ދެވަނަ ހާދިސާއެއް. މުޅި އެކު އަޅުގަނޑުގެ މުޅި ހަޔާތުގަ ވެސް މީޑިއާ ކައުންސިލްގެ އެހީތެރިކަމަކަށް އެދުނީ އެންމެ ކަމަކު. ގިނަ އެއްކޮށް ނޫން، އެންމެ ކަމަކު. އެއީ އަޅުގަނޑު ލިޔުނު ސުރުޚީއެއްގެ މައްސަލައަކަށް. އެއީ މި ހަމަ އެ ސުރުޚީ ވެސް ހަމަ ދަންނަވާލަން ބޭނުން މިރޭ. އެ ސުރުޚީއަކީ، އެ ޚަބަރަކީ 13 އަހަރުގެ އަންހެން ކުއްޖަކު 27 އަހަރުގެ ފިރިހެނަކާ ލޯބީގެ ގޮތުން ގުޅިގެން އުޅެމުން ބަލިވެ އިނދެގެން، ކުޑަކުއްޖަކު ބަލިވެ އިނދެއްޖޭ ގިނަ ދުވަސްތަކުގަ ލިޔުނީ. ދެން އަޅުގަނޑު ލިޔުނީ 18 އަހަރު ނުފުރޭތީ، މި 18 އަހަރު ނުފުރޭތީ ކުޑަކުއްޖެއް ކަމަށް ބުނާ އަންހެނަކު ބަލިވެ އިނދެއްޖެ. އިނގޭތޯ؟ މި މައްސަލައިގަ އަޅުގަނޑަށް މި އެ ކަމާ ބެހޭ ފަރާތުން ބޮޑު އިންޒާރެއް ދެއްވާ ހުރިހާ ކަމެއް ވެގެން ދިޔަ. ދެން އަޅުގަނޑު ރައްޖެ ކިރިޔާ ހޫނުފެނަށް ލައިގެން ކައްކާ ނުދިޔަސް. އެ ހިސާބަށް ދިޔާމާ އަޅުގަނޑު މީޑިއާ ކައުންސިލްގަ އެދުނީ އެންމެ ކަމަކަށް. އެއީ، އެ ހާލަތުގަ ލިޔާނީ ކީކޭތޯ މަޖިލީހުން އޮޅުން ފިލުވާލަދީބަލާށޭ. އެ މަޖިލީހުން އަނެއް މި، އަނެއް އެ މައްސަލައިގަ އަޅުގަނޑަށް މީޑިއާ ކައުންސިލުން ގުޅި މަޖިލީހުން މިހެން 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 ކޮށްފަ ހުރި ގަރާރުތަކެކޭ އަނެކެއްޗެކޭ ކިޔާފަ. ދެން ކޮންމެ ގަރާރެއްގަ ސޮއިކޮށްފަ އޮތަސް އަޅުގަނޑަކަށް ނުކެރޭނެ ﷲގެ ނިޒާމާ ދެކޮޅަށް ލިޔާކަށެއް. މިހާރު ކުޑަކުއްޖަކު ބަލިވެ އިންނާން އޮންނާނެ އެންމެ ގޮތެއް އެއީ މަރިޔަމްގެފާނު ބަލިވެ އިންނެވި ގޮތް. އެނޫން ގޮތަކަށް ކުޑަކުއްޖަކު ބަލިވެ ނީންނާނެ. ލޯބިވެގެން މީހަކާ އެއްކޮށް އުޅެން ބަލިވެ އިނދެއްޖެކޭ ކުޑަކުއްޖަކަށް ނުވާނެ. މިއަށް ކިޔާނެ ނަމެއް އަޅުގަނޑު ކޮންމެ އެ ގާނޫނަށް ދާކަށް ވެސް ނެތިން. އަޅުގަނޑު ދެން އެ މީޑިއާ ކައުންސިލްގެ އެހީތެރިކަމަށް އެދުނީ އެންމެ ކަމަކު. މި ހާލަތުގަ ލިޔާނެ ރަނގަޅު އިބާރާތެއް ވިދާޅުވެ ދެއްވާ. އާދެ، އާދެ. މިއަދާ ހަމަޔަށް ތިން އަހަރު ނާދޭ ޖަވާބު. އާދެ، 6 މަސް ދުވަހު ވާހަކަ މިދަނީ ތިން އަހަރު. ކިތައް ކަމިޝަން ބަދަލުވެފަ؟ އާދެ، އަދިވެސް ވަރަށް ބައިވަރު ބޭފުޅުންގެ މި ސުވާލުތައް ވެސް އަޅުގަނޑު މި ގަބޫލު ކުރަނީ ހުންނާނެ ކަމަށް، އަދި ކަންބޮޑުވުންތައް ނުވަތަ މި ބައެއް ކަހަލަ ޝުޢޫރުތައް ވެސް ފާހަގަކުރަން ބޭނުންފުޅުވާ ކަމަށް އަޅުގަނޑަށް މި ގަބޫލު ކުރަނީ. މި ދެން އަޅުގަނޑަށް މި ފާހަގަ ކުރެވެނީ އަމްޖަދު މި އެބަ ފެނޭ ދެވަނަ ސަފުން އަޅުގަނޑުމެންނަށް މި އަޙްމަދު ޢަބްދުﷲ އެއީ ހަމަ މި ނޫސްވެރިކަމުގަ ވަރަށް ގިނަ ދުވަސްތަކެއް ވަންދެން މި މަސައްކަތް ކުރެއްވި ފަރާތެއް. މި ވަރަށް ބޮޑަށް މި ބިލުގަ އަޅުގަނޑުމެންނަށް ފާހަގަ ކުރެވިގެން މިދަނީ ނޫސްވެރިކަމުގެ މަސައްކަތް ކުރަމުންދާ ފަރާތްތަކުގަ ވަކި ސުލޫކީ މިންގަނޑެއް ހިފަހައްޓަން ޖެހޭ ކަމަށް ބަޔާންކޮށް، އެ ސުލޫކީ މިންގަނޑު މި ނުވަތަ ކޯޑް އޮފް އެތިކްސް މި ގެންގުޅުމަށް ވަރަށް ބޮޑަށް މި ސަމާލުކަން ދެވިފަ ވާކަން. އަޅުގަނޑު ނުދަންނަވަން މިހާރު ކޯޑް އޮފް އެތިކްސްއެއް ނެތެކޭ. އެހެންނަމަވެސް އިތުރަށް ހަރުދަނާ ވާނެ ކަމަށް ގަބޫލު ކުރަންތޯ މި މިހާރު މި ގެނެވިފައިވާ އިސްލާހުތަކާއެކު؟ އަޅުގަނޑަކީ އަލްއިސް ހަމަ ރައްޔިތެއް. އަޅުގަނޑުގެ ސުވާލަކީ، އަނެއް މީޑިއާ ބިލުން މިހާރު ފާހަގަކޮށްލެވިފަ ވަނީ ޑިޖިޓަލް ސްޓޯރޭޖް މީޑިއާތައް ރެގިއުލޭޓް ކުރެވޭ ވާހަކަ. ދެން އޭގެ ސަބަބުން އާއްމު ރައްޔިތުންނަށް މި ރެޖިސްޓަރ ކުރެވިފައިވާ ޖާނަލިޒަމް އޭގެ އެއްވެސް ބައެއް ނޫން. ހަމަ އާއްމު ރައްޔިތުންނަށް އެއްވެސް ކަހަލަ ބުރައެއް އަރާނެހޭ؟ މި ސޯޝަލް މީޑިއާ މާނަ ކުރާ ބައި ދެއްތޯ؟ ސޯޝަލް މީޑިއާގެ އިތުރުން ހަމަ ޑިޖިޓަލް ސްޓޯރޭޖް މީޑިއާ، އޭގެ ތެރެއިން ހަމަ އެއްވެސް ކަހަލަ ހާޑް ޑްރައިވްއެއް ވިޔަސް، އެއްވެސް ކަހަލަ އިންފޮމޭޝަން ސްޓޯ ކުރެވޭ ކަހަލަ އެއްޗެއް ރެގިއުލޭޓް ކުރެވޭ ވާހަކަ އިނީ. މި އަލިސް ދެއްތޯ؟ އަލިސް އަޅުގަނޑުވެސް ވަރަށް ގިނަ މި ހަމަ މި ގިނަ ފަހަރު މި ބިލު ބަލައިފިން. އަޅުގަނޑަށްވެސް ތި ލިޔެފައިން އެތި މި ދޭހައެއް ނުވޭ ތިގޮތުން. އެކަމަކު ދެން މިވަގުތު އަޅުމެންނާ އެކީގަ މި ފޯރަމްގަ މި އެބަ އިންނެވި ހަމަ ދުވަސްވީ ނޫސްވެރިއެއް، މިހާރުގެ މިނިސްޓަރެއް އަސްވާޑް. މި މިނިސްޓަރ ކީކޭތޯ މިކަމާ މެދު؟ އަޅުގަނޑަށް އެނގޭ ދެން މިނިސްޓަރަކީ މި ކުރީގެ އޭޖީއެއް ނޫންކަން. އެކަމަކު ހަމަ ކުރީގެ ނޫސްވެރިޔަކަށް ވީތީވެ އަޅުގަނޑު ހިތުން މިނިސްޓަރު ކަންނޭނގެ މި ސުވާލަށް ޖަވާބު ދޭން ރަނގަޅުވާނެ. ބިސްމިއްލާހި ރަޙްމާނި ރަޙީމް. އައްސަލާމު ޢަލައިކުމް. ޝުކުރިއްޔާ ސުވާލު ދިއުމުގެ ކުރިން ތި ފާހަގަކުރި ކަންތައް. ކުރީރޭ އަޅުގަނޑުގެ ނަން އޮޅިގެން ބޭނުން ކުރެވިގެން ދިޔަ. އަޅުގަނޑު މި ގަބޫލުކުރެވޭ ގޮތުގައި ދިވެހި ޒުވާނަކަށް އޮޅިގެން އެ ނަން ބޭނުން ކުރަން. އެހެންވީމާ، އެއީ އިނަ މޯލްޑިވްސް ފިރާގުގެ ދަރިފުޅު. އަޅުގަނޑު އެދެން އެކަމާ ގުޅިގެން އިނަ މޯލްޑިވްސް ފިރާގުގެ ދަރިފުޅަށްވެސް އަދި އިނަ މޯލްޑިވްސް ފިރާގަށްވެސް އެއްވެސް ބޭފުޅަކު އެއްވެސް ބާވަތެއްގެ އެއްޗެއް ވިދާޅު ނުވާން. އަޅުގަނޑު އެދެނީ ދިވެހިރާއްޖޭގެ ޒުވާނުން ކަންކަމުގަ ބަސް ބުނެ ކުރިއަށް ދިޔުން. އަދި ތި ފާހަގަކުރެއްވި ކަމުގަ އެއްޗެއް ދަންނަވާލާނަން. އަދި އަޅުގަނޑު މި ފުރުސަތު ލިބުނީމަ ދަންނަވާލާނަން. މިތަނުގަ މި ބިލާ ގުޅޭ ގޮތުން ބައެއް ނޫސްވެރިން ވެސް ދެންމެ ފާހަގަކުރައްވައިފަ ކަންބޮޑުވުންތަކެއް އެބަހުއްޓޭ. އަޅުގަނޑަށް އިނގޭ މިންވަރުން ވެއްޖިއްޔާ އެ ކަންބޮޑު ހަމަ އޯޕަންކޮށް މި ދަންނަވަނީ. ހަމަ އެއްވެސް ސުވާލެއް، އެއްވެސް ސުވާލެއް، އެއްވެސް ކަމަކާ ގުޅޭ ގޮތުން ތިބޭފުޅުންނަށް ފާހަގަކުރެވޭ، ރަނގަޅުކޮށްލަން ބޭނުންވާ، ޖަވާބު ބޭނުންވާ ހަމަ އެއްވެސް ސުވާލެއް އޮވެއްޖިއްޔާ، މިހާރު ޓީވީ ބައްލަވަމުން ގެންދަވާނެ ވަރަށް ގިނަ ބޭފުޅުން މިތަނުގަ ތިއްބެވި ބޭފުޅަކަށް މެސެޖެއް ކޮށްލިޔަސް މައްސަލައެއް ނެތް. އަޅުގަނޑު އިނގޭ މިންވަރުން ވެއްޖިއްޔާ ޖަވާބު ދޭނަން. އަޅުގަނޑު ބޭނުން ވީހާވެސް އޯޕަންކޮށް ހުޅުވާލެވިގެން މިތަނުގަ މި މަޝްވަރާ ކުރެވެން. އަނެއްކާވެސް އެހެން ހަމަ ޖަވާބަށް ދިޔުމުގެ ކުރިން ބައެއް ނޫސްވެރިންގެ ކަންބޮޑުވުމެއް ގޮތުގަ، ކަންބޮޑުވުމެއް ނޫން، އެޓެންޑް ކުރަންޖެހޭ ކަމެއް ކަމަށް އަޅުގަނޑު ގަބޫލުކުރަނީ. މޮޑަރޭޓް ކުރައްވަން އިންނެވި ބޭފުޅާވެސް އަދި އާއިދާވެސް އެހެން ނޫސްވެރިންވެސް ފާހަގަކުރައްވައިފި. މި ބިލުގަ ހުރި ރަނގަޅު ކަމެއް ފާހަގަކޮށްގެން ތިބޭފުޅުންނަށް އެހެން ކޮލީގުން ތިބޭފުޅުންނާ ދިމާކުރާ ވާހަކަ. އެއްގޮތަކަށްވެސް ރާއްޖޭގެ ނޫސްވެރިން އެކަން ކުރާނެ، ކޮށްގެން ނުވާނެ. އިނގޭތޯ؟ އަޅުގަނޑަކީ ވެސް ނޫސްވެރިކަމަށް ވަރަށް ލޯބިކުރާ މީހެއް. މިއަދުވެސް ވަރަށް ގިނަ ފަހަރަށް މިތަނަށް އައުމުގެ ކުރިން ވެސް ރާއްޖޭގެ ޒުވާން ނޫސްވެރިންނާ އެއްކޮށް އިނދެފަ، ފޯނުން ވެސް އެކި ފަހަރު ވާހަކަ ދައްކާ މީ އެއް އާއިލާއެއް. އިނގޭތޯ؟ އެހެންވީމަ ތިބޭފުޅުން ކަމެއްގަ ހިޔާލު ތަފާތުވުމަކީ ތިބޭފުޅުން އެކަކު އަނެކަކު ކަރުގަ ހިފަން ޖެހޭ ކަމެއް ނޫން. އެ ހިސާބަށް ގޮސްގެން ނުވާނެ ރާއްޖޭގެ ނޫސްވެރިކަމެއް. ކަންކަމުގަ ތަހުޒީބުކޮށް އަޅުގަނޑުމެންނަށް ޑީލް ކުރެވެން ޖެހޭނެ. އެހެންވީމަ، މި ބިލާ އެއްކޮޅަށްވެސް އަދި ދެކޮޅަށްވެސް ވާހަކަ ދައްކާގެން މަޝްވަރާކޮށްގެން ލިބޭ ކޮންމެ ހައްލެއްގެ ފައިދާ ކުރާނެ ރާއްޖޭގެ މުޖްތަމަޢަށް، ރާއްޖޭގެ ނޫސްވެރިންނަށް. އެހެންވީމަ، އެގޮތުގަ އަޅުގަނޑުމެން ކުރިއަށް ދާންވާ. ޑިޖިޓަލް ސްޓޯރޭޖްގެ ވާހަކަ. އަޅުގަނޑަކީ މި ބިލު މާއްދާ 1ކުން ފެށިގެން އެންމެ ފަހު މާއްދާ ހަމަޔަށް ހަމަ އަކުރުން އަކުރަށް އިއްޔެވެސް އަޅުގަނޑު ކިޔާފިން. މީގަ ތިދަންނަވާ ޑިޖިޓަލް ސްޓޯރޭޖް، ފުރަތަމަ ކަމަކީ މީޑިއާ މާނަ ކޮށްފަ އޮތީ ކިހިނެއްތޯ މި ބިލުގަ؟ މީގަ ހިނގަނީ ދެ ކަމެއް އިނގޭތޯ. މީޑިއާ މާނަ ކޮށްފަ މި އޮންނަނީ ރެޖިސްޓަރޑް މީޑިއާއަށް. އެހެންވެ، ރެޖިސްޓަރ ކޮށްގެން ހިންގާ ނޫސްތަކަށް މީޑިއާ ކޮމިޝަންގެ ބިލު އެޕްލައި ވާނީ. މި ބިލު އެޕްލައި ވާނެ މިތަން މޮޑަރޭޓް ކުރައްވަން މި އިންނެވި ހުލާސާގެ ނޫސްވެރިޔާއަށް އެޕްލައި ވާނެ. އިނގޭތޯ؟ ހުލާސާއަށްވެސް އެޕްލައި ވާނެ. އެހެންނަމަވެސް، ރެޖިސްޓަރ ނުކޮށް އެއްވެސް މީޑިއާއެއްގަ ނޫޅޭ މީހަކަށް މި ބިލެއް އެޕްލައިއެއް ނުވާނެ. އެޕްލައިއެއް ނުވާނެ. ތި ދަންނަވާ ޑިޖިޓަލް ސްޓޯރޭޖް ތީ ވަރަށް މައިނަ ކަމެއް. ރާއްޖޭގެ މީޑިއާތަކުގަ އުޅުއްވާ ބޭފުޅުންނަށް މާ ސާފުކޮށް މިކަން އެނގިވަޑައިގަންނަވާނެ. މިވަގުތު ލައިވް ކުރަމުން މިދާ ކެމެރާގަ އިންނާނެ މެމޮރީ ކާޑު. އެޔަށް އެ ރެކޯޑް ކުރަމުން ދަނީ. އެކަމަކު މިތަނުގަ މިއިންނެ ބޭފުޅާގެ ފޯނުގަ އިންނަ މެމޮރީ ކާޑަކާ މި ބިލަކާ ނެތް ގުޅުމެއް. މީޑިއާ މާނަކޮށްފަ އޮތް ގޮތް ބަލަން ޖެހޭނީ. މީޑިއާ މާނަކޮށްފަ މިއޮތީ ހަމަ ސީދާ ރެޖިސްޓަރޑް މީޑިއާ. މީޑިއާއެއް ނިސްބަތް ނުވާ މީހަކަށް މި ބިލު އެޕްލައި ނުވާނެ. ސޯޝަލް މީޑިއާގަ ކޮންޓެންޓް ހަދާ ޒުވާނުންނަށް ފަރާތްތަކަށް މި ބިލު އެޕްލައި ނުވާނެ. މި ބިލް އެޕްލައި ވާނީ މިސާލަކަށް ރާއްޖޭގަ ހިންގާ، އަނެއްކާވެސް ހުލާސާ މިސާލަކަށް ނަގާލާނަން. ހުލާސާގަ މި އޮންނަނީ ނޫހެއް. ހުލާސާގެ ނޫހުގެ ދަށުން ހިންގާ ސޯޝަލް މީޑިއާ ޕްލެޓްފޯމް މި ހުންނަނީ ހުލާސާގެ ފޭސްބުކް ޕޭޖް، ހުލާސާގެ ޓިކްޓޮކް، ހުލާސާގެ އިންސްޓަގްރާމް އެކައުންޓް، ހުލާސާގެ ޓެލެގްރާމް ޕޭޖް، ވައިބަރ ޕޭޖް، މި ހުރިހާ ޕްލެޓްފޯމެއް އެޕްލައި ވާނެ. އެބޭފުޅުން ހަބަރު ފެތުރުމުގަ ޒިންމާދާރު ވާންޖެހޭނެ، އެބޭފުޅުން ފަތުރާ ހަބަރަށް އެބޭފުޅުން ޒިންމާ ވާންޖެހޭނެ. އެހެން ނަމަވެސް، މިތަނުގަ އިންނަވާ ބޭފުޅަކު ޓެލެކޮމިއުނިކޭޝަންގެ ބޭނުމަކަށް ޓެލެގްރާމުން އެކަކު އަނެކަކަށް ފޮނުވާ މެސެޖެއް މިއަކަށް އެޕްލައިއެއް ނުވާނެ. އެހެންވީމަ، ބިލު ދިރާސާ ކުރައްވި އިތުރަށް ކިޔަންވީ. މީތި އެޕްލައި ނުވާނެ. ރާއްޖޭ ކޮންޓެންޓް ކްރިއޭޓަރުންނަށް އަޅުގަނޑުމެން މިދެނީ ޔަގީންކަން. މި ބިލު އެޕްލައި ވާނީ ރެޖިސްޓަރޑް މީޑިއާތަކަށް އެކަނި. މިއީކީއެއް ތިބޭފުޅުންނާ ބެހޭ ކަމެއް ނޫން. ބައެއް ބޭފުޅުން ތިބޭފުޅުން މިއަށް އެޕްލައި ކުރައްވަން އެބަ އުޅުއްވާ. އެއްގޮތަކަށް ވެސް ޖެހިވަޑާ ނުގަންނަވާތި. މިއީކީއެއް ރާއްޖޭ ކޮންޓެންޓް ކްރިއޭޓަރުންނާ ބެހޭ ބިލެއް ނޫން. މީ ރާއްޖޭގެ ރެޖިސްޓަރޑް މީޑިއާތައް ރެގިއުލޭޓް ކުރުމަށްޓަކާ ހަދާ ބިލެއް. ޝުކުރިއްޔާ. އެއްވެސް ސުވާލެއް އިނގޭތަ؟ އެއްވެސް ސުވާލެއް ތިބޭފުޅުން އޮވެއްޖިއްޔާ ހަމަ އަންފިލްޓާކޮށް ސުވާލު ކުރެވޭނެ. މިނިސްޓަރ އެމަ ތި ވިދާޅުވަނީ، މި ސޯޝަލް، މި ނޫސް މަޖައްލާގެ ގޮތުގަ ރަޖިސްޓާ ކުރެވިފަވާ ފަރާތްތައް ފިޔަވާ އިތުރު އެއްވެސް ފަރާތަކަށް މި ގާނޫނު އެޕްލިކަބަލްއެއް ނުވާނެ. ދެއްތޯ؟ ނުވާނެ، ނުވާނެ. އާދެ. އާދެ، އަޅުމެން ހަމަ އެގޮތަށް ފާހަގަވޭ މި ގާނޫނީ ފަންނުގެ، މި ބިލަށް ބަލާ، މި ގާނޫނީ ފަންނުގެ މި ގާނޫނަށް ބަލާލިކަމުގަ ވީނަމަވެސް އަޅުމެންނަށް ފާހަގަވޭ މި ވަކީލުންގެ ސުލޫކީ މިންގަނޑުތައް އެކަށައެޅުމަށް ވެސް އެބަވޭ މި ހާއްސަ އުސޫލުތަކެއް ހެދިފަ. ބާ ކައުންސިލް މި އޮންނަނީ. އެހެންނޫންތޯ؟ އެގޮތަށް އެކި ދާއިރާތަކުގަ މަސައްކަތްކުރާ ފަރާތްތަކުގެ މި އަމަލުތައް ވަކި ހަމައެއްގަ ބެހެއްޓުމަށްޓަކާ އުސޫލުތަކެއް ނުވަތަ ގަވާއިދުތަކެއް ނުވަތަ ސުލޫކީ މިންގަނޑުތަކެއް އެކަށައެޅިފަ ވާކަމަށް މި ފާހަގަ ކުރެވެނީ. ދެން މި މިނިސްޓަރގެ ވާހަކަތަކުން ދެންމެ ހަމަ އަޅުގަނޑު މި ގަބޫލު ކުރަނީ ވަރަށް ގިނަ ފަރާތްތަކުން ކަންބޮޑުވުން ފާޅު ކުރި ކަމަކަށް މި އަދި ސުވާލު އުފެއްދި ކަމެއް މި ބިލާ އެއްކޮށް ސޯޝަލް މީޑިއާގަ ލިޔާ އެއްޗެއް ނުވަތަ ރިސާޗަރެއް ރިސާޗް ކުރައްވާއިރުގަ އެބޭފުޅާ ދެކޭ ގޮތް ހާމަކުރުމުން އެއްވެސް ކަހަލަ ފިޔަވަޅެއް އެޅޭނެތޯ؟ މީ ހަމަ ވަރަށް ގިނަ ފަރާތްތަކުން މި ސޯޝަލް މީޑިއާގަ ކުރަމުންދިޔަ ސުވާލުތަކެއް. އެމަ މިހާރު އަޅުމެންނަށް މީގެން ދަނީ އަދި ރިސާޗަރެއް ކުރި ރިސާޗަކުން މި ލިބުނު މި ހޯދުންތައް ހާމަކުރިކަމުގަ ވީނަމަވެސް، ޢިލްމީ ބޭނުމަށް މިކުރާ އެއްވެސް މަސައްކަތެއް އަދި ނުވަތަ ސޯޝަލް މީޑިއާގަ މި ހާމަކުރާ ޝުޢޫރުތައް ނުވަތަ އެ މަންސަތައް ކޮންމެ ގޮތަކަށް ބޭނުންކުރިކަމުގަ ވީނަމަވެސް، ރަޖިސްޓާ ނުކުރާ މީޑިއާއަކާ ދެކޮޅަށް އެޅޭނެ، މި ބިލުން އެޅޭނެ ފިޔަވަޅެއް ނެތް. މާނައަކީ އާއްމު ރައްޔިތަކަށް މި ބިލުން އަސްލު އެއްވެސް ފިޔަވަޅެއް ނޭޅޭނެ. ދެން އަޅުގަނޑު ހަމަ ފާހަގަކޮށްލާނަން މި މީޑިއާ ކޮމިޝަނެއް ހަދާ، މީޑިއާ ރެގިއުލޭޓް ކުރަން ބިލެއްގެ މަސައްކަތް އަސްލު ފެއްޓިގެން އައީ އިހަކަށް ދުވަހުއެއް ނޫން. މި އަސްލު ވަރަށް ގިނަ ރައްޔިތުންނަށް އޮޅުވާލާފަ ހަގީގަތުގަ މިހާރު ހުށަހަޅާ މިއުޅޭ މީޑިއާ ބިލާ ދެކޮޅަށް އެ އަޑު އުފުލައްވާ ގިނަ ބޭބޭފުޅުން ވެސް ހަމަ އޭގެ ތެރޭގަ އިންކްލޫޑް ވާ ގޮތަށް ހިމެނިގެން، 2020 ވަނަ އަހަރު މީޑިއާ ކޮމިޝަން އުފެއްދުމުގެ މަސައްކަތް ސަރުކާރުން ކުރި. އޭރުގެ ސަރުކާރުން. އޭރުގެ މި 19 ވަނަ މަޖިލީހުގެ މިނިވަން މުއައްސަސާތަކުގެ ކޮމިޓީގެ ނާއިބު މުގައްރިރަކަށް އޭރު އިންނަވާނީ މީކާއިލް ނަސީމް. އޭނަ، މީކާއިލް ނަސީމް މި ކޮމިޓީގެ ނާއިބު މުގައްރިރަކަށް އިންނަވައިގެން އޭރު އުފައްދަން އުޅުނު މި މީޑިއާ، މި ރެގިއުލޭޓަރީ ބިލްގެ ކަންތައްތަކަށް އޭރުގެ އޭޖީއަށް ލަފާ ދެއްވަން ވެގެން ކޮމިޓީން ފާސްކުރީ މި މީޑިއާ ކައުންސިލާ، ބްރޯޑްކޮމްއާ އަދި އިންފޮމޭޝަން ކޮމިޝަން ވެސް އެއްކޮށްލައިގެން މި ކޮމިޝަނެއް އުފެއްދުމަށްޓަކާ. އެކަމު އަޅުގަނޑަށް މިއަދު ފެންނަމުން މިދަނީ މީކާއިލް ނަސީމް ވެސް މި ބިލާ ދެކޮޅަށް އަޑު އުފުއްލައްވާ މި ބިލު ގޯސްވެގެން މި ބިލާ ދެކޮޅަށް ވާހަކަ ދައްކަވާ ތަން. ދެން މި ބިލު ގޯސް ވެގެން ހަގީގަތުގަ ބިލު ގޯސް ވެގެނެއް ނޫން، މި ބިލު ގޯސް ކުރަން ވެގެން ނޫނީ ގޯސް ކަމަށް ދައްކަން ވެގެން ބަޔަކު ދޮގު މައުލޫމާތު ފަތުރާތަން އަޅުގަނޑަށް ފެންނަނީ. މިއަށް ކިޔަނީ ނޫސްވެރިކަމުގަ ޑިސްއިންފޮމޭޝަން. އިނގޭތޯ؟ އެ ގަސްތުގަ ދޮގު މައުލޫމާތު ފެތުރުން. މީގެ ތެރޭގަ ބައެއް ނޫސްވެރިން ވެސް ހިމެނިގެން ދާތީ އަޅުގަނޑު ހަމަ ވަރަށް ހިތާމަ ކުރަން އެކަމާ. މީގެ ތެރޭގަ ދުވަސްވީ ނޫސްވެރިން ވެސް ހިމެނޭ. މި ސޯޝަލް މީޑިއާ މާނަކުރާ މި މާއްދާ ނޫނީ މި އިންޓަނެޓް މާނަކުރާ މާއްދާގަ ވަރަށް ބޮޑަށް އޮޅުވާލައިގެން އާއްމުންގެ ހިތްތަކާ ކުޅެލާ އާއްމުންގެ ތެރޭގަ ހަލަބޮލިކަން އުފެދޭ ކަހަލަ ގޮތަކަށް މި ބޭފުޅުން މި ވާހަކަތައް ދައްކަވަމުން ދަނީ. މި ސޯޝަލް މީޑިއާގަ ސްޓޭޓަސް ޖަހައިގެން ނޫނީ ކޮންޓެންޓެއް ކްރިއޭޓް ކޮށްގެން އެ ބޭފުޅަކާ މެދު ވެސް ފިޔަވަޅު އެޅޭނެޔޭ، އަޅާނެޔޭ. މި އަރުބާން ތި ދެންނެވި ގޮތަށް މި ރިސާޗް ޕޭޕަރަކަށް ރިސާޗް ކޮށްގެން ވެސް ފިޔަވަޅު އަޅާނެ. އެކަމަކު މި މިނިސްޓަރު ވެސް ފާހަގަކޮށްދެއްވައިފި މިހާރު ހަމަ ވަރަށް ބޮޑަށް ސާފުވެގެން އެދިޔައީ. އެއީކީ އެއްވެސް ގޮތަކަށް މި އާއްމު ރައްޔިތުންނާ ގުޅޭ ކަމެއް ނޫނޭ. މި ބިލުގަ އިންޓަނެޓް މާނަކޮށްފަ އިންނަނީ ސޯޝަލް މީޑިއާއަކީ މީޑިއާތަކުގެ ސޯޝަލް މީޑިއާ. ފަހަރެއްގަސް އާއްމު ރައްޔިތުންގެ ސޯޝަލް މީޑިއާ ނޫނޭ. ދެން މި އަޅުގަނޑަށް މިހާރު މި ފާހަގަކުރެވިގެން ދަނީ އެއްވެސް ކޮމިޝަނަކަށް މި ނުލިބޭ ހާއްސިއްޔަތު ކަމެއް އެބަ ވޭ މިހާރު މި ލިބިފަ. އެއީ ސަރުކާރަށް އަދި ދިވެހިރާއްޖޭގެ ރައީސުލްޖުމްހޫރިއްޔާއަށް އެ ކޮމިޝަނަށް އައްޔަން ކުރާ މެމްބަރުން މި އައްޔަން ކުރުމަށް މި ލިބޭ ފުރުސަތު މިވަނީ ދޫކޮށްލައިފަ. އެހެންވީމަ ދޫކޮށްލައިފަ މިވަނީ ކޮން ބަޔަކަށްތޯ؟ ރައްޔިތުންގެ ޚާދިމުންނަށް ރައްޔިތުން މި މަޖިލީހަށް އައްޔަން ކުރެވިފައިވާ ތިބި މެމްބަރުންގެ އަތްޕުޅު މައްޗަށް. އެހެންކަމުން މިހާރު މި އޮތް ގޮތުން މި އަޅުގަނޑުމެންނަށް މި ފާހަގަވާ އެއް ކަމަކީ، މީޑިއާ ކައުންސިލަށް މައްސަލައެއް ހުށަހެޅުނަސް، ނުވަތަ ބްރޯޑްކާސްޓިން ކޮމިޝަނަށް ވެސް މައްސަލައެއް ހުށަހެޅިފަ، އެއަށް ހައްލެއް ނުލިބި، ދެންމެ މިތަނުން ފާހަގަކުރައްވައިފި ދެ ބޭފުޅަކު ހައްލެއް ނުލިބި ދިގުލާގެން ދިޔަ ވާހަކަ. ސުވާލަކީ، ދިގުލާގެން ދިޔުމުގެ ސަބަބުން އެ ފަރާތްތައް ޖަވާބުދާރީ ކުރެވޭނެ މެކޭނިޒަމެއް އެބަ އޮތްތޯއޭ ރާއްޖޭގަ؟ އަޅުގަނޑުމެން ގަބޫލުކުރަނީ މިހާރު އިސްލާހު ގެނެސްފައިވާ ގޮތުން ރައްޔިތުންގެ ޚާދިމުންގެ ގޮތުގަ އައްޔަންކޮށްފައިވާ މެމްބަރުންނަށް މި ޒިންމާ އަދާކުރަން ގާނޫނު އެންވިޝަން ކުރާ ކަމަށް. އެހެންތަ؟ އެހެންވީމަ މި ބިލާ ގުޅިގެން މިހުރި ނުކުތާތަކަށް މި އެއްވެސް ހިޔާލެއް ނުވަތަ ޝުއޫރެއް ފާޅުކުރައްވަން ބޭނުންފުޅުވާ ފަރާތަށް ނުވަތަ އެއްވެސް ކަމެއް ސާފުކުރަން ބޭނުންވާ ފަރާތްތަކަށް ހަމަ އެ ފުރުސަތު އެބައޮތް. އަތްމައްޗަށް ނެންގެވުމަށްފަހު ހަމަ އަޅުމެން އެބޭފުޅަކަށް ފުރުސަތު ދޭނަން. އާދެ. ނަން ވިދާޅުވުމަށްފަހު ކުރިއަށް ގެންދަވާ. މި މުރުޝިދު އިނގޭތޯ؟ މި އަޅުގަނޑު ފާހަގަކޮށްލަން ބޭނުން ހަމަ މި ބޭފުޅުން މި ފާހަގަކުރި ކަންތައްތަކުގެ ތެރެއަށް ހަމަ އިތުރު ކަމެއްގެ ގޮތުގަ ހަމަ ބައެއް ކަންކަން. އެއްގޮތަކަށް ފާހަގަކޮށްލަން ބޭނުންވޭ މި އަޅުގަނޑު އަޑުއަހައިފިން މި ދޭތެރެއިން ޓީވީ ޗެނަލްއަކުން އަޅުގަނޑަށް ނިސްބަތްކޮށް ބުނި މި ކޮބާހޭ މިހާރު މި މުރުޝިދު އަޑެއް ބަޑެއް ނީވޭ. މި އެއްގޮތަށް ފާހަގަކޮށްލަން ބޭނުންވަނީ އާ ކަމެއް ވެގެންހޭ މިއުޅެނީ، އަޅުގަނޑުމެން ނޫސްވެރިކަން ފަހަތަށް ދަނީ ހެއްޔޭ؟ އޭގެ ޖަވާބު ދޭން އަޅުގަނޑު ބޭނުންވޭ. 2010 ވަނަ އަހަރު ބްރޯޑްކާސްޓިން ކޮމިޝަނަށް ގާނޫނެއް ވުޖޫދުވި. އެ ގާނޫނުގެ ފަސްވަނަ މާއްދާ، ހަވަނަ މާއްދާގަ އޮވޭ ސާފުކޮށް މެމްބަރުން އައްޔަން ކުރާނެ ގޮތް ބަޔާންކޮށްފަ. އޭގަ މެމްބަރުން އައްޔަން ކުރާނެ ގޮތުގަ ސާފުކޮށް ބަޔާންކޮށްފަ އޮންނައިރުގަ ރައީސުލްޖުމްހޫރިއްޔާ ފޮނުވާ ނަންތަކެއް މައްޗަށް ރައްޔިތު މަޖިލީހުން މެމްބަރުން ރުހުން ދީގެން އައްޔަން ކުރާ ގޮތަށް އޮންނަނީ. ދެން އެއަށްފަހު މި އޮންނަނީ 37 ވަނަ މާއްދާގަ އޮވޭ ކޯޑް އޮފް ކޮންޑަކްޓް މި ވަކި އުސޫލުތަކެއް ހަދަން ވާނެ. އޭގަ ވަރަށް ސާފުކޮށް އޮވޭ ސުލޫކީ މިންގަނޑުތައް ބައްޓަން ކުރާނެ ގޮތް ބަޔާން ކޮށްފަ. ދެން އޭގެ ތެރޭގަ ފާހަގަކޮށްލަން ޖެހޭ ހަމަ މި އެއްކަމެއް ގޮތަށް ދަންނަވާން ބޭނުން ޚަބަރާ ކަރަންޓް އެފެއާޒް ޕްރޮގްރާމްތައް ގެނެސްދިނުމުގަ ވަކި ފަރާތަކަށް ބުރަވުމެއް ނެތި ހަމަހަމަކަމާއެކު ގެނެސްދިނުމަށް އިސްކަންދީ ތެދު މައުލޫމާތު ފަތުރަން މަސައްކަތް ކުރަން ވާނެ. ކުޑަކުދިންގެ ކަރާމާތާ ހައްގުތައް އުނިކަމެއް އަންނަ އެއްވެސް އެއްޗެއް ދައްކައިގެން ނުވާނެ. އުމުރާ އެކަށީގެންނުވާ ޕްރޮގްރާމްތައް، ފިލްމުތައް ގިންތި ކުރަން ވާނެ. މިގޮތަށް ގޮސް މި ހަގީގަތާ އަދި ހިޔާލީ ކޮންޓެންޓް ވަކި ކުރަން ވާނެ. މީ އަޅުގަނޑު މި ހިސާބަށް އައިރު ގަބޫލުކޮށްގެން ތިބި ގޮތެއް. އަޅުގަނޑު ކޮމިޝަނުން އަޅުގަނޑު މި ހިސާބަށް ނޫސްވެރިން ގަބޫލުކޮށްގެން އަޅުގަނޑު ރުހިގެން ތިބީ ރައްޔިތު މަޖިލީހަށް ރައީސުލްޖުމްހޫރިއްޔާ ފޮނުވާ ނަންތަކެއް މައްޗަށް އެކުލެވޭ ކޮމިޝަނެއް، ބްރޯޑްކާސްޓިން ކޮމިޝަނެއް އޮތް އެންމެ ރަނގަޅު ގޮތެއް. މިއަދާ ހަމައަށް އަޅުގަނޑު ގަބޫލުކޮށް. ދެން މިވީ ކިހިނެއް ހެއްޔޭ؟ ކީއްވެގެންހޭ މަގުމައްޗަށް ނުކުމެ އަޅުގަނޑުމެންގެ ތެރޭ ނޫސްވެރިންތަކެއް ނުކުމެ މި ކަންބޮޑުވެގެން މިއުޅެނީ ކޮންކަމެއް ވާތީހޭ؟ ދެން މިވާ ގޮތަކީ މި ކޮމިޝަނުގެ ތެރެއިން މި ނޫސްވެރިންގެ ތެރެއިން ބަޔަކު އަންނަނީ. ދެން އަޅުގަނޑު އަމިއްލަ ނަފްސަށް ސުވާލު ކުރަންވީ، ކުރިއަށްތޯ ދިޔައީ، ފަހަތަށްތޯ ދިޔައީ؟ ނޫސްވެރިން އައްޔަން ކުރާ ބަޔަކު މި ކޮމިޝަނުގަ ތިބެން ވާނެ. ރައްޔިތު މަޖިލީހުން އަދި މީޑިއާ ކައުންސިލުން ދިން ލަފަޔާ ވެސް އަދި ތަންކޮޅެއް މި ބީރައްޓެހި ގޮތަކަށް ސަރުކާރުން ބޭނުންފުޅުވަނީ، ރައީސުލްޖުމްހޫރިއްޔާ އައްޔަން ކުރާ ކޮންމެ މެންބަރުން ވެސް ރައްޔިތު މަޖިލީހުން ރުހުން ވެސް ދޭން ވާނެ. އެ ހިސާބަށް އަޅުގަނޑުމެން ދެން ސުވާލަކީ ކޮމިޝަން މި އަލަށް މި އެކުލަވާލާ ކޮމިޝަން ބާރު ގަދަތޯ ވަނީ، ނޫސްވެރިންގެ ބާރު ކެނޑެނީތޯ، ނުވަތަ ކުރީގަ އޮތް ގޮތަށް ފަހަތަށް އަޅުގަނޑުމެން ދާންވީތޯ؟ އަޅުގަނޑަށް ހަމަ ޔަގީނުން ވެސް އަޅުގަނޑަށް މިހާރު މި ކޮމިޝަން އެކުލަވާލާފަ މި އޮތް ގޮތަށް ރައްޔިތު މަޖިލިސް ކޮމިޓީން ފާސްކޮށްފަ އޮތް ގޮތަކީ އަޅުގަނޑު ގަބޫލުކުރަނީ އެއީ ހަމަ އެންމެ ރަނގަޅު ގޮތެއް، އެއީ ކުރިއަށް އެޅޭ ފިޔަވަޅެކޭ، އަޅުގަނޑު ބޭނުންވި ގޮތެއް. އެހެން ވީމަ އަޅުގަނޑު އަދި މަޑުކޮށްލައިގެން ގެއިން ނުނުކުމެ އަދި މި ހުންނަނީ މިކަމާ ދެކޮޅަށް މުޒާހަރާ ނުކުރަން މި ހުންނަނީ. އަޅުގަނޑަކަށް ގަބޫލެއް ނުކުރޭ. އަޅުގަނޑު ކޮންއިރަކުތޯއޭ ގަބޫލުކުރަން ފެށީ ކޮމިޝަނަކަށް ރައީސުލްޖުމްހޫރިއްޔާ އައްޔަންކޮށް ރައްޔިތު މަޖިލީހުން ރުހުން ދީގެން އަންނަ ކޮންމެ މީހަކީ ރައީސުލްޖުމްހޫރިއްޔާގެ ނުފޫޒު މަސައްކަތް ކުރަން ޖެހޭ މީހެއް، ކުރާނެ މީހެކޭ. އަޅުގަނޑުގެ ވަރަށް ގާތް އަހެއް އަޅުގަނޑު އެބޭފުޅެއްގެ ފަހަތުން މަސައްކަތް ކުރިން ހުސެން ފިޔާޒް، އަޅުގަނޑު ދުށް ތަނެއް އެއީ. ރައްޔިތުންގެ މަޖިލީހުން އަޅުގަނޑުމެން މައުލޫމާތު ހޯދަން މިނިސްޓްރީތަކަށް ގޮސް މައުލޫމާތު ނުލިބުނީމާ އިންފޮމޭޝަން ކޮމިޝަނަރ އަރިހަށް އަޅުގަނޑުމެން ދަނީ ހުށަހަޅަނީ މައްސަލަ. މި މިނިސްޓްރީން މައުލޫމާތެއް ނުދިނޭ، މި މައުލޫމާތު ހޯދަދޭށޭ ނުވަތަ މި ޝަކުވާ ގޮތަށް. އެ ކޮމިޝަނުގަ ކޮމިޝަނަރަކަށް އިންނެވި ހުސެން ފިޔާޒު. ރައްޔިތު މަޖިލީހަށް ރައީސުލްޖުމްހޫރިއްޔާ އައްޔަން ކޮށްގެން ރުހުން ދީގެން. އަޅުގަނޑު ހިތަށް އަރަނީ މިއަދު ކޮންއިރަކުތޯ ގަބޫލުކުރަން ފެށީ ރައީސުލްޖުމްހޫރިއްޔާ އައްޔަން ކުރާ ކޮންމެ މެންބަރަކީ ނުފޫޒު މަސައްކަތް ކުރާނެ މީހެކޭ. އެހެން ވީއިރު ރައްޔިތު މަޖިލީހުން ރައީސުލްޖުމްހޫރިއްޔާ ނަން ފޮނުވައިގެން ހުސެން ފިޔާޒް ކީއްވެގެންތޯއޭ އިންފޮމޭޝަން ކޮމިޝަނަރގެ މަގާމުގައި އެ ހުރިހާ ދުވަހު މަސައްކަތް ކުރެއްވީ؟ އަޅުގަނޑު ގަބޫލު ކުރަނީ ހަމަ މަސައްކަތް ކުރެއްވީ ރަނގަޅަށް ކަމަށް. މިއަދު ކީއްވެގެންތޯ ރައްޔިތު މަޖިލީހަށް ރައީސުލްޖުމްހޫރިއްޔާ ނަން ފޮނުވާ ކޮންމެ މެންބަރަކީ ރައީސުލްޖުމްހޫރިއްޔާ ނުފޫޒު މަސައްކަތް ކުރާނެ މީހެއް ކަމަށް ގަބޫލު ކުރަނީ؟ ތެދުވެރިކަމާ އިހުލާސްތެރިކަމާ މަސައްކަތް ކުރާނެ ކަމަށް އަޅުގަނޑު ގަބޫލު ކުރަނީ އަލަށް މި އެކުލަވާލާ ކޮމިޝަނަށް މެންބަރުން އައްޔަން ކުރަނީ. އަޅުގަނޑު ކޮންމެ މީހަކާ މެދު އެއް މޭރުމަކުން ދެކެން ނުވާނެ. އަނެއް ކަމެއް ގޮތުގަ ފާހަގަކޮށްލަން ޖެހޭ މިހާތަނަށް އަޅުގަނޑު ދުށްތަނުގަ ނޫސްވެރިކަމުގެ މިނިވަންކަމާ ހައްގަށް މި މަސައްކަތްތައް ކުރިއިރު އަޅުގަނޑު ނުދެކެން މިހާ ބޮޑަށް ނޫސްވެރިންނަށް މައުލޫމާތު ދިނުމުގަ ސަރުކާރު މިހާ ބޮޑަށް ހުޅުވާލާ މަސައްކަތް ކުރި ދުވަހެއް. އަޅުގަނޑުމެންނަށް ކެމެރާގެ ފަހަތުން ފެންނާނެ ނޫސްވެރިން އިށީނުމާއެކީގަ އަންގާނީ ސުވާލު ކުރެވޭނީ އެއް ސުވާލެއް ދެ ސުވާލެއް، އެއަށްވުރެން އިތުރަކަށް ސުވާލެއް ނުކުރެވޭނެ، މައިކު ދީފަ އަތުލާނެ. މި މަންޒަރެއް ނޫސް އާއްމުންނަށް ޓީވީ ބަލާ މީހަކަށް ނުފެނިދާނެ. އަޅުގަނޑަށް ދާދި ފަހުން ފެނުނު ރައީސުލްޖުމްހޫރިއްޔާ ތަންމިނަށް ހުޅުވާލެވިގެން ކުރާނެ ސުވާލެއް ކުރައްވައިގެން ހުޅުވާލެވިގެން ދިޔަ ރާއްޖޭގެ ތާރީހުގަ މިހާ ދިގުކޮށް ނޫސްވެރިންގެ ބައްދަލުވުމެއް ބާއްވާފަކަށް ނެތް. އެހެން ވީމަ އަޅުގަނޑުމެން ތާރީހު ހެއްކާއެކު އަޅުގަނޑުމެން ދައްކާނަން ނޫސްވެރިންނަށް މިހާ ފުރުސަތު ބޮޑުކޮށް ހުޅުވާލިގެން ނުދޭ. ރައްޔިތު މަޖިލީހުގަ މި އޭގެ އިތުރުން އަޅުގަނޑުގެ ހަޔާތުގަ ދުށްތަނެއް އެއީ ފުލުސް އޮފީސް ކުރިމަތީގަ އަޅުގަނޑަކީ ނޫސްވެރިގެ ފާސް އަޅައިގެން ހުއްޓާ އަޅުގަނޑަށް އަންގަނީ އެ ސަރަހައްދު ދޫކޮށްފަ ދާން. އަޅުގަނޑު އާދޭހަކަށް ދެންނެވި އަޅުގަނޑު މިތަނު ނުހުރެވޭ ސަބަބަކީ ކޮބައިތޯ؟ ހަމައެކަނި އެއީ ނޫސްވެރިޔަކަށް ވުން. އަޅުގަނޑަށް ފެނުނީ ރައީސުލްޖުމްހޫރިއްޔާ އޮފީސް ކުރިމަތީގަ ނޫސްވެރިން މަޑުކޮށްލައިގެން ތިބެ ޕްލެޓްފޯމެއް ހަދާފަ ނޫސްވެރިންނަށް ފުރުސަތު ދިންތަން. އެހެންވީމަ އަޅުގަނޑަކަށް ނުފެނޭ މި އަޅުގަނޑު ނޫސްވެރިކަމުގަ މާ ގިނަ ދުވަހެއް ހޭދައެއް ނުކުރޭ، ގާތްގަނޑަކަށް 12، 13 ވަރަކަށް އަހަރު ހޭދަވި. އެ މުއްދަތުގެ ތެރޭ އަޅުގަނޑު ނުދެކެން މިހާ ބޮޑަށް ނޫސްވެރިންނަށް ފުރުސަތު ހުޅުވާލައިގެން އޮތް ސަރުކާރެއް. އެހެންވީމަ އެއްވެސް ބަޔަކު ކަންބޮޑުވެގެން ހާސްވެގެން އުޅެން ޖެހޭ ވަރުގެ ބިލެއް މަޖިލީހަކަށް ހުށައެޅިފަކާ ނެތޭ. އެޅެންޏާ އެޅެނީ ކުރިއަށް އެޅުނު ފިޔަވަޅުތަކެކޭ. ރަނގަޅަށް ބަލައިފިއްޔާ މީޑިއާ ކައުންސިލަކީ ނޫސްވެރިން އަމިއްލައަށް އިންތިހާބުކޮށްފަ އޮންނަ ކޮމިޝަނުން ދިން ލަފަޔަށް ވުރެން ވެސް ލުއިތަކަކާ އެއްކޮށްނޭ އާ ކޮމިޝަން ވުޖޫދުވެގެން އަންނަނީ. އޭގެ ސަބަބުން އަޅުގަނޑު އެންމެނަށް ޔަގީންވެ ކަށަވަރުދާނެ ތެދު މައުލޫމާތާ ހަބަރު ފެތުރިގެން ދާނެކަން. އެހެންވީމަ އަޅުގަނޑު ގަބޫލުކުރަނީ ކޮމިޝަން ވަރަށް ރަނގަޅު ބިލެކޭ އޮތީ. ޝުކުރިއްޔާ މުރުޝިދު. މި އަޅުގަނޑު އެއްޗެއް ތިޔަން ހަމަ ހައިލައިޓް ކޮށްލަން ބޭނުން. މި އެންމެ ފުރަތަމަ މި ބިލު ހުށައެޅިގެން އައިއިރުގަ މި ބިލުގަ އިންނަނީ މި ބިލާ އެކީގަ އަންނަ ކޮމިޝަނަށް އައްޔަން ކުރާ ހަތް މެމްބަރުންގެ ތެރޭގަ ތިއްބަވާނީ ރައީސް އައްޔަން ކުރައްވާ ތިން މެމްބަރުންނޭ، މީޑިއާއިން ހަތަރު މެމްބަރުން. ދެން މި ބިލުގެ ވާހަކަ ދެކެވެން ފެއްޓުމާ އެކީގަ ރައީސް ހުންނެވީ ވެސް މި ދަތުރުފުޅެއްގަ ހ އަލިފް ހ ދާލުގެ އަޅުގަނޑު ހަނދާން ވާގޮތުން ހުންނަވައިގެން ހަމަ މިއަށް އެޑްރެސް ކުރައްވާ އެ ދުވަސް ވިދާޅުވި ތިމަން މަނިކުފާނު ބޭނުންފުޅެއް ނޫނޭ ތިމަން މަނިކުފާނު ކޮންޓްރޯލް އޮންނަ ގޮތުގަ މި ކޮމިޝަން އެކުލަވާލާކަށް. އެކަމަކު އެހެން ވިދާޅުވުމުން ވެސް އަޅުގަނޑަށް ފެނުނު އެއާ އެކީގަ ހަމަ އެއާ ވިއްދައިގެން ނޫސްވެރިންތަކެއް މި ޖިނާއީ ކުށެއް ކުރެއްވި ތަން. އިނގޭތޯ؟ އެއީ ގްރީން ޒޯނަށް އެއްވެ މި މުޒާހަރާ ކުރުމަކީ މި ގާނޫނީ ކުށެއް އިނގޭތޯ؟ ނޫސްވެރިންގެ ފަރާތުން އަސްލު ފެންނަން ޖެހޭ އަހުލާގީ މިންގަނޑާ ހަމަ ވަރަށް ބޮޑަށް ހިލާފުކޮށް އަހުލާގީ މިންގަނޑު ދަށްކޮށް ކުރި ކަންތައްތަކެއް. މިއާ އެކީގަ ހަމަ މަޖިލިސް ތެރޭގަ ވެސް އަދި މަޖިލީހުގެ ބޭރުގަ ވެސް އެ ކުރަމުން ގެންދާ ކަންތައްތަކަކީ މި ނޫސްވެރިންގެ ކިބައިން ފެންނަން ޖެހޭ ކަންތައްތަކެއް ކަމަށް އަޅުގަނޑު ގަބޫލެއް ނުކުރަން. ދެން އަޅުގަނޑު މި ބިލުގެ މި ކަންބޮޑުވުންތަކުގެ ވާހަކަތައް ދައްކާއިރު އަޅުގަނޑަށް މި ހަމަ މީގެ ދުވަސްކޮޅެއް ކުރިން ފެނިގެން ދިޔަ އާޓިކަލް އެއް އެބަ ރާއްޖޭގެ މި މަޝްހޫރު ނޫހެއްގަ ހަމަ މި ދުވަސްވީ ނޫސްވެރިޔަކު ލިޔުއްވާފައި އާޓިކަލް. ދެން މި އާޓިކަލްގަ މި ހައިލައިޓް ކޮށްފަ ހުރި ކަންތައްތަކަށް ބަލާއިރުގަ، މީގެ އެބަހުރި ދެން މި ނޫސްވެރިޔާގެ ފަރާތުން މި އެ ބޭފުޅާގެ ކަންބޮޑުވުންތައް. އެހެންނަމަވެސް މިއަދު އަޅުގަނޑުމެންނަށް ފެނިގެން ގޮއްސި މި މިނިވަން މުއައްސަސާތަކުގެ ކޮމިޓީން ބިލު ފާސްކުރި އިރުގަ ސަރުކާރުން ހުށަހެޅި ވަރަށް ބައިވަރު އިސްލާހުތައް ހުށަހަޅައިގެން އިސްލާހުތަކާ އެކީގަ ބިލު މިއޮތީ ފާސްވެގެން އައިސް. މި ނޫސްވެރިންނާ މި ނޫސްވެރިންގެ ފަރާތުން ހުރި ކަންބޮޑުވުންތަކުގެ ތެރޭގަ އެންމެ ބޮޑު ކަމަކަށް އޮތީ މި ފާހަގަކޮށްލެވި ކަންތައް މި ރައީސްގެ ފަރާތުން އައްޔަން ކުރަން ޖެހޭ ތިން މެމްބަރުންގެ ކަންތައް. އަޅުގަނޑު މިއަށް ހަމަ މި ހައިލައިޓްކޮށް ހަމަ ވަރަށް މި ފަޚުރުވެރިކަމާއެކު ބުނަން ކެރޭ މި ބްރޯޑްކޮމް އުފެދިގެން އައިއްސުރެ ބްރޯޑްކޮމްގެ ތިއްބަވާ މެމްބަރުންނަކީ ސީދާ ރައީސުލްޖުމްހޫރިއްޔާ އައްޔަން ކުރައްވާ މެމްބަރުން. އެކަމަކު ދެން މި އަންނަ ބިލާ އެކީގަ މި އުފެދޭ ކޮމިޝަނުގަ ނުތިއްބަވާނެ ރައީސުލްޖުމްހޫރިއްޔާ އައްޔަން ކުރައްވާ އެންމެ މެމްބަރެއް ވެސް. މީ ހަގީގަތުގަ ނޫސްވެރިކަމަށް ލިބޭ ކުރިއެރުމެއް އިނގޭތޯ؟ މި ކޮމްޕޮޒިޝަން އިތުރުވެފަ މިއޮތީ ވަރަށް ވެސް ރަނގަޅަށް. އެހެން ނޫންތޯ؟ މި ކޮމްޕޮޒިޝަނާއެކު އަޅުގަނޑުވެސް މި ހިތަށް މި އަރާ ސުވާލަކީ، މި ގާނޫނު އަސާސީން އަދި އަސާސީ ހައްގެއް ގޮތުގަ ކަށަވަރުކޮށްދީފައިވާ ހައްގެއް މި ނޫސްވެރިކަމަކީ. އެކަމަކު އަޅުގަނޑުގެ ސުވާލަކީ، ނޫސްވެރިޔަކަށް ކޮންމެ މީހަކަށް، ނޫސްވެރިޔަކަށް ވުމާއެކު އެބައާދޭ ޒިންމާތަކެއް. ނޫސްވެރިކަމަކީ ގައުމެއްގެ ހަމަޖެހުން ދެމެހެއްޓުމުގެ އެންމެ މުހިއްމު ދައުރެއް އަދާކުރާ ފަރާތް، ދާޚިލީ ގޮތުން ވެސް. އެހެންކަމުން އަޅުގަނޑު ހިތަށް އަރަނީ ތިމަންނަޔަކީ ނޫސްވެރިޔެކޭ ބުނާ ހިސާބުން ނޫސްވެރިޔަކަށް ވުމަކީ އެންމެ އިންސާފުވެރި ގޮތްތޯއޭ؟ ހަމަ ކުއްލިއަކަށް ކޮންމެ މީހަކަށް ވެސް ނޫސްވެރިޔަކަށް ވެވިދާނެތޯއޭ؟ ކިހިނެއްތޯ ފެންނަނީ؟ އަޅުގަނޑަށް ވަރަށް ދުވަސްވީ ނޫސްވެރިން އެބަ ފެނޭ ފަހަތުން، މި އާދަމް ހަލީމް ކިހިނެއްތޯ މިކަމާ މެދު ދެކެވަޑައިގަންނަވަނީ؟ އަޅުގަނޑު މި ދެންނެވީ ފޯރަމެއް ކަމެއް، ބައްދަލުވުމެއް ކަމެއް، ހަފްލާއެއް ކަމެއް އަޅުގަނޑަކަށް އެހެން ދަންނަވާކަށެއް ނޭނގެ. ދެން ކޮންމެއަކަސް އެއްވެފަ މިއޮތީ. މި އެއްވުމުގެ ތެރޭ އަޅުގަނޑު އައިމަ މި ފެށުމާއެކީ މި މައިކު އަޅުގަނޑާ ދިމާއަށް މާބޮޑަށް އަމާޒުވާހެން ހީވާތީ އަޅުގަނޑު ކުޑަކޮށް ފަހަތަށް ވެސް ޖެހިލިން. އެހެންނަމަވެސް ފަހަތަށް ޖެހިލައިފިއްޔާމުން އެއީ އަޅުގަނޑު އެހެން ދިމާއަކަށް ދިޔައީ ކަމަށް ހީކޮށްފާނެތީ އަނބުރާ އައިސް މި ގޮނޑީގަ އަޅުގަނޑު އިށީނދެލައިގެން. އަޅުގަނޑުމެން ދެންމެ އަޅުގަނޑާ ސުވާލެއްވެސް އަމާޒުވި. އެހެންނަމަވެސް އަޅުގަނޑު ސުވާލަށް ދިޔުމުގެ ކުރިން އެހެން ވާހަކައެއް ދަންނަވާލަން. އަޅުގަނޑުމެން މިރޭ މިތިބީ ސެޕްޓެމްބަރު 15، 2025 ގަ. އަޅުގަނޑުމެން ފެށި ހިސާބަކީ 1933 ވަނަ އަހަރު ޖުލައި 8 ވަނަ ދުވަސް. 92 އަހަރު. 8 އަހަރު ލީމާ އަޅުގަނޑުމެން 100 އަހަރު ފާހަގަކުރަން މިއަށްވުރެ ގިނަ ކުލަ އަޅުގަނޑުމެން އަރުވާނަން. ތިޔާގެ ތެރެއިން ވަރަށް ގިނަ ބޭފުޅުން، ބައެއް ބޭފުޅުން އަށިގަނޑުގަ، ބައެއް ބޭފުޅުން ދަނޑިގަނޑުގަ، ބައެއް ބޭފުޅުން ގޮނޑީގަ ގެންނަން ޖެހޭ ހަފްލާއެއް އަޅުގަނޑުމެން ބާއްވާނެ. އަޅުގަނޑު ހިތުން އެއީ އެދުވަހަކު އަޅުގަނޑު ހުންނާނެ ދުވަހެއްކަމެއް އަޅުގަނޑަކަށް ދަންނަވާކަށެއް ނޭނގެ. ގައިމުވެސް އެއީ އަންނާނެ ދުވަހެއް ދުނިޔެ އޮތިއްޔާ. އެހެން އަޅުގަނޑުމެންގެ ނޫސްވެރިކަމަށް 100 އަހަރު ފުރުމުގެ ދުވަސް އެބަ އާދެ، ނުހަނު ގާތުގަ އޮތީ. އަޅުގަނޑުމެންގެ ނޫސްވެރިކަން ފެށުނު ނަން ވަރަށް މުހިއްމު، މި ރެޔާ ވަރަށް މުނާސަބު. އަޅުގަނޑުމެންގެ ނޫސްވެރިކަން ފެށުނު މަޖައްލާގެ ނަމަކީ އަލް އިޞްލާޙް. މިރޭވެސް އަޅުގަނޑުމެން މިކުރަނީ އަލް އިޞްލާޙުގެ މަސައްކަތް. އިޞްލާޙުގެ މަސައްކަތް. އެމަ އިޞްލާޙުގެ މަސައްކަތުގަ ދެހަރުގެއަކަށް ބައިއެޅުނީމާ އަޅުގަނޑުގެ ވަރަށް ގާތް ރަޙްމަތްތެރިންތަކެއް ވެއްޖެ އެހެން ހަރުގެއެއްގަ. މިރޭ މި ހަރުގޭގަ މިއޮތީ އެހެން ގުރޫޕެއް. މިވެސް އަޅުގަނޑުމެންގެ ރަޙްމަތްތެރިން، އެވެސް އަޅުގަނޑުމެންގެ ރަޙްމަތްތެރިން. އަޅުގަނޑުގެ ވަޒީރު ދެންމެ ވިދާޅުވެއްޖެ ވަރަށް ސާފު ސާފަށް އެމަނިކުފާނަށް ޖަވާބު ނުދެއްވޭ އެއްވެސް ސުވާލެއް ނެތޭ. ސުވާލު އުފެދޭ ކަމެއް ވެއްޖިއްޔާ އެމަނިކުފާނު ޖަވާބު ދެއްވަން ކޮޅަށް ތެދުވަޑައިގަންނަވާ ގޮތަށޭ. މިހިރީ. ސެންސަރެއް ވެސް ނެތޭ. އަޅުގަނޑުގެ ސެންސަރެއް އެބަހުރި. އަޅުގަނޑަކަށް ހުރިހާ ވާހަކައެއް ނުވެސް ދެއްކޭނެ. އެހެންނަމަވެސް، އަޅުގަނޑަކަށް މިރޭ ގަސްތެއް ނުކުރަން ތިޔަ ބިލުގަ އޮތް ހުރިހާ ވާހަކައެއް، ހުރިހާ ނުކުތާއެއް އަކުރުން އަކުރަށް، ފިއްޔުން ފިއްޔަށް އެ ވާހަކަ ދައްކާކަށް އަޅުގަނޑު ގަސްތެއް ނުކުރަން. ސަބަބަކީ އަޅުގަނޑަށްވުރެ މާ ޤާބިލު، މާ އެނގޭ، މާ ދަންނަ، މިކަން މާ ރަނގަޅަށް ދިރާސާ ކުރައްވައިގެން ތިއްބެވި ބޭފުޅުން މިތާ އެބަ ތިއްބެވި. އެ ބޭފުޅުންނަށް މި ވިދާޅުވެވެނީ ކީކޭކަން، އެ ބުނެވެނީ ކީކޭކަން، އޭގަ އޮތީ ކޮން ވާހަކައެއްކަން، އިހަށް ހިނގާދިޔައީ ކޮން ކަމެއްކަން، އަދި ކުރިއަށް ހިނގާން އޮތީ ކޮން ކަމެއްކަން ވެސް އެނގިވަޑައިގަންނަވާނެ ބޭފުޅުން މިތާ އެބަ ތިއްބެވި. އެހެން އެ ވާހަކައަކަށް އަޅުގަނޑު ދިޔުމުގެ މާނައެއް ނެތް. އެހެންނަމަވެސް، ޖުމްލަ ވާހަކައެއް ދަންނަވާލަފާނަން. އިސްލާހުގެ މަސައްކަތަކީ، އަދި ނޫސްވެރިކަމުގެ މަސައްކަތަކީ، އަބަދުވެސް ބަދަލުވަމުން ދާ ކަމެއް. ކޮންމެ ނޫހަކީ އަދި މީޑިއާއެއް ނޫން އިނގޭތޯ. އެއީ މީޑިއާގެ ބާވަތެއް. ކޮންމެ ރޭޑިއޯއަކީ މީޑިއާއެއް ނޫން. އެވެސް މީޑިއާގެ މީޑިއަމެއް. މިވެސް އަޅުގަނޑުމެން އެނގިފަ އޮންނަން ޖެހޭނެ ކަންކަން އަޅުގަނޑު ހިތުން. އަދި ހުރިހާ އެއްޗަކީ އެއީ މީޑިއާ ކަމަށް ބަލައިގެން ވެސް އުޅޭކަށެއް ނުވެއްވާނެ. އަދި މީޑިއާއާ ނުބައްސާ އަޅުގަނޑުމެން އުޅޭކަށެއް ވެސް ނުވާނެ. އަޅުގަނޑު ދަންނަވަން އުޅޭ ޖުމްލަ ވާހަކަޔަކީ، އަޅުގަނޑުމެންގެ މީޑިއާ ރެގިއުލޭޓް ކުރުމުގަ، އަޅުގަނޑުމެން ޚިޔާލު ފާޅުކުރުމުގެ މިނިވަންކަން ބޭނުން ކުރުމުގަ، އަޅުގަނޑުމެންނަށް ދައްޗެއް ވާ ކަމަށް ވަންޏާ، ނޫނީ އަޅުގަނޑުމެންނަށް އުނދަގުލެއް ހުރީ ވިއްޔާ، އަޅުގަނޑުމެންގެ މަސައްކަތެކޭ، އަޅުގަނޑުމެންގެ 100 އަހަރު ވާން ދާ މިކަހަލަ މަސައްކަތެއްގަ އެ ގުދަން އޮތް ބުރެއް ސީދާކޮށްލަން އޭގަ މުގުރުން ޖެހުން، ދޫވެފައިން ވަސަރެއް ބާރުކޮށްލުން، ނެއްޓިފައިން ނަޓެއް އަލުން އަޅުވާލުން އެއީ އަޅުގަނޑުމެންގެ މަސައްކަތެކޭ. އަޅުގަނޑު ހިތުން ރައްޔިތުންގެ މަޖިލީހުން އަދި އެހެން ވެސް ތަނަކުން، ބަންޑާރަ ނާއިބުގެ އޮފީހުން ކަމަށްވިޔަސް، އަދި އެހެން ތަނަކުން ކަމަށްވިޔަސް، އެހެން ކުރާ މަސައްކަތަކީ، އެހެން އަޅުގަނޑުމެން މިހާތަނަށް މިދިޔަ 92 އަހަރު ތެރޭ އިސްލާހަށް ކުރަމުން އައި މަސައްކަތުގެ ތެރޭގަ ހިމެނޭ ކަންކަން. އަޅުގަނޑުމެން ޚިޔާލު ތަފާތުވުން ހުރެގެން އަބަދުވެސް މިކަންކަން ކުރަމުން މިއައީ. މަގުމަތީގައި އަނެއް ހަރުގޭގަ ތިބި އަޅުގަނޑުގެ އެކުވެރިން އެކުރަނީ ވެސް އިސްލާހުގެ މަސައްކަތް. ތަފާތު ރައުޔަކީ އަދި އޭގެ އަނެއްކޮޅުގެ ރައުޔަކީ އަޅުގަނޑުމެން އެއްލާލަން ޖެހޭ، ފަށްފަށް ޖަހާލާފަ ދުރަށް އެއްލާލަން ޖެހޭ ސަބަބެއް ނޫން. ދޭތި ވަރުން އަޅުވާލާފަ އަޅުގަނޑުމެން ވާހަކަ ދެއްކީމާ، ދެންމެ މިނިސްޓަރު އެ ވިދާޅުވި އިޝާރާތް ކުރެއްވި، އަޅުގަނޑުގެ އެކުވެރި ރަޙްމަތްތެރި މިނިސްޓަރު އެ އިޝާރާތް ކުރެއްވި ގޮތަށް އަޅުގަނޑުމެންނަށް ވާހަކަ ދައްކާލާ ދޭތި ވަރުން އަޅުވާލީމާ، އަޅުގަނޑުމެންނަށް އެނގޭނެ އަޅުގަނޑުމެންނަށް މިވަގުތު އެންމެ ރަނގަޅީ ކިހާ ވަރެއްގެ ބޯލްޓެއް ބޭނުން ކުރިއްޔާ. އެ ބޯލްޓް އަޅުގަނޑުމެންގެ މެޝިނަށް ޖެހީމަ ހުންނާނީ ރަނގަޅަށް. އަޅުގަނޑު އަދި ނިންމާލުމުގެ ކުރިން އަޅުގަނޑާ އަމާޒުވި ސުވާލު އެހާ ރަނގަޅަށް ސާފު ނުވާތީ، އަލުން އެ ސުވާލު މި ދަންނަވާލާ ދިނުމަށް އެދެން. އޭރަށް އަޅުގަނޑު އެ ސުވާލަށް ޖަވާބެއް ދީފަ އިށީންނަން ގަސްތުކުރަން. އަބްދުﷲ ޙަލީމަކީ ވަރަށް ގިނަ ނޫސްވެރިންތަކެއް ތަމްރީން ކުރުމަށް މި ގިނަ މަސައްކަތްތަކެއް ކުރެއްވި ފަރާތެއް ކަމުގަ ވާތީ، އެއާއެކުވެސް އަޅުގަނޑު ހަމަ ހިތަށް މި އެރީ މި ޒަމާންތައް ބަދަލުވެއްޖެ، ނޫސްވެރިކަމަށް ކޮންމެ މީހަކު ވެސް އެބަ މި ނިކުންނަން މިހާރު މަސައްކަތް ކުރަމުން ދާ ތަން އަޅުގަނޑަށް ފެނޭ. ކޮންމެ މީހަކު ވެސް އެބަ ނޫސްވެރިކަމަށް ނިކުމެވޭ އެއްވެސް ހުރަހެއް ނެތި. ސުވާލަކީ މިގޮތަށް މިފަދައިން ދޫކޮށްލެވިފަވާ އޮތުމަކީ އެންމެ ރަނގަޅު ކަމެއްތޯއޭ؟ ނުވަތަ ވަކި މިހާރު ބިލުގަ މި ވާ ގޮތަށް މި ވަކި ހިފެހެއްޓުމެއް ނުވަތަ ވަކި އުސޫލެއް އެގޮތަށް ކަނޑައެޅިފަ އޮތުންތޯއޭ އެންމެ ރަނގަޅީ؟ މިހާރު އެއްވެސް އިމެއް ނެތް ގޮތަށް ދޫކޮށްލެވިފަ އޮތުމަކީ އެ ސިޔާސީ ކުރުމަށް ހުޅުވޭ ފުރުސަތެއްތޯއޭ؟ ކިހިނެއްތޯ މިކަމާ މެދު ދެކެނީ؟ އަޅުގަނޑު ހިތުން ނޫސްވެރިޔަކަށް ވާކަށް ކޮންމެހެން މީހާ ރެގިއުލޭޓް ކުރާކަށް، މީހާ ބަނދެގެން ގެންގުޅޭކަށް، އަނދަގޮނޑި ޖަހައިގެން އޮބިއަޅައިގެން ބާއްވާކަށް އުޅޭކަށެއް ނުވެއްޖެ. ކޮންމެ މީހަކަށް ވެސް ނޫސްވެރިޔަކަށް ވެވޭނެ. ތިބޭފުޅުން އެނގިވަޑައިގަންނަވާނެ. މިހާރު ވަރަށް ފަސޭހަ. ކޮންމެ މީހަކީ ނޫސްވެރިއެއް. އަޅުގަނޑަށް އެކަންޏަކު ނޫން އިނގޭތޯ ނޫސްވެރިކަން ކުރެވޭނީކީ. އަޅުގަނޑަށް އެކަންޏަކު ނޫން ނޫސްވެރިޔަކީ ވެސް. ކޮންމެ މީހަކީ ވެސް ނޫސްވެރިއެއް. އެހެންނަމަވެސް އަޅުގަނޑުމެން އުޅެން ޖެހޭނީ ބަނދެވިގެން، އިމެއްގެ ތެރޭގަ. ނޫސްވެރިން ހިނގަން ޖެހޭނީ ނޫސްވެރިޔާގެ ފައިވާނުގަ. ނޫސްވެރިޔާ އޭނާގެ ވެލިއުސްތައް، މީޑިއާ ގަބޫލު ނުކުރާ، މީޑިއާގަ ނުހިމެނޭ ވެލިއުސްތަކެއް ހިފައިގެން އެހެން ގޮތަކަށް އޭނާ އުޅެން ދިމާކޮށްފި ކަމަށް ވަންޏާ، އެ ފައިވާނުގަ އޭނާ ވަރަށް ފަސޭހުން ކައްސާލާނެ. ކައްސާލައިގެން ވެއްޓޭނެ. ވެއްޓުނީމަ ތަދުވާނެ. ތަދުވީމަ ދެން ވަރަށް އުނދަގޫވާނެ. އެހެންވީމަ، އެއްވެސް ވަރަކަށް ދިވެހިރާއްޖޭގަ މި މީޑިއާއަށް ވަންނަން އަލަށް ބޭނުންވާ މީހަކަށް، ނޫސްވެރިޔަކަށް ވާން ބޭނުންވާ މީހަކަށް، ނޫނީ މި ޕްރެޒެންޓަރަކަށް ވާން ބޭނުންވާ މީހަކަށް، އަދިވެސް އެހެން ބާވަތެއްގެ މީޑިއާގެ ހިމެނޭ މީހަކަށް ވާން ބޭނުން މީހަކަށް އެކަމުގެ އުނދަގުލެއް މި އޮތްކަމެއް. އޭގެ މިސާލެއް ކަންނޭނގެ އަޅުގަނޑު ދެއްތޯ؟ އަޅުގަނޑު މީ އޭގެ މިސާލެއް. ތިބޭފުޅުން އަޅުގަނޑު ދަންނަ މީހުންނަށް މިތަނުން އެނގޭނެ އަޅުގަނޑު ކޮންތާކުން އައި، ކޮން ހިލައެއްގެ ދަށުން ތެދުވެގެން އައި މީހެއްކަން. އެހެންވީމަ މި އެ ވާހަކަ ދެން މާބޮޑަށް ދިޔުމުގެ މާނައެއް ނެތް. އަޅުގަނޑު އަދި މި ސިނާނު އިތުރުކޮށްލަން މި ވިދާޅުވި ވާހަކައެއް މި ދަންނަވާލާނަން. މި ދެންމެ އެހެން ބޭފުޅަކުވެސް އިޝާރާތް ކުރެއްވި ކުރީގަ ތިމަންނާމެން މިވެނި ކަމެއް މިހެން ވީމަ މިހެން ހަދާން ޖެހޭ. ދިވެހިރާއްޖޭގަ މި ޝަރުއީ ދާއިރާއަކީ ޚަބަރު އުފެދޭ ތަނެއްކަން ކުރިއަކުން މީހުންނަކަށް ނޭނގެ. އެ މީހުން ދަންނަ ތަނެއް ނޫން އެއީ. ޝަރުއީ ޖުޑިޝަރީގަ ޚަބަރު އުފެދޭކަން. ކިހާ ވަރަކަށް ޚަބަރު އުފައްދާކަން. ދެން އަޅުގަނޑުގެ ޚިޔާލަށް ސިކުނޑިއަށް އެކަން ވިސްނައިދިނީ، މިވަގުތު އަޅުގަނޑުމެންގެ ބޭރުގަ އޮތް ހަރުގޭގަ ހުންނެވި އިސް ބޭފުޅަކު ޝަރުއީ ދާއިރާއިން ޚަބަރު އުފެދޭ ތަނެކޭ. ބަލާލަން ރަނގަޅު ނޫން ހެއްޔޭ؟ އެހެންވީމަ އަޅުގަނޑުމެން، އަޅުގަނޑުގެ ނޫސްވެރިކަމުގެ ވަރަށް ޖޫނިއާ އުމުރުގަ، ޅަ އުމުރުގަ ކޯޓުތަކަށް ދާން ފެށި. އޭރުގަ އަޅުގަނޑުމެން ލިޔާ ޚަބަރު، އިނގޭތޯ؟ އަޅުގަނޑުމެން ލިޔާ ޚަބަރު ފުރަތަމަ ޖެހެނީ ލިޔެގެން ހިފައިގެން ކޯޓަށް ދާން އޭގެ ކުށްފިލުވަން. ކުށްފިލުވާ ނިމިގެން އަނބުރާ ހިފައިގެން ކޯޓަށް ދާން އޭގެ ސުރުހީ ޖަހަން. ސުރުހީ ޖަހާ ނިމިގެން އަނބުރާ ހިފައިގެން ކޯޓަށް ދާން އެ ޗާޕަށް ދިޔުމުގެ ކުރިން ދައްކާލަން. މީ އަޅުގަނޑުމެން ކަޑަތުކޮށްފައި މަރުހަލާއެއް ނޫސްވެރިކަން. ޝުކުރިއްޔާ އެޑަމް. ދެން އެޑަމް ވާހަކަ ދެއްކީމަ އަޅުގަނޑު ހަމަ މި ފޯރަމް އެބަ ފެނޭ ހަމަ ނޫސްވެރިކަމުގެ މިހާރު އެންމެ ދުވަސްވީ އެއް ބޭފުޅެއް ކަމުގެ ވާން. ޝަހީބް އެއްވެސް އެއްޗެއް ވިދާޅުވެދެއްވާނަންތޯ މިކަމަށް؟ ޝުކުރިއްޔާ ވަރަށް ބޮޑަށް. އައްސަލާމު ޢަލައިކުމް. އާދެ، އަޅުގަނޑު ނަމަކީ މުޙައްމަދު ޝަހީބް. މިތަނުގަ ވަރަށް ޒުވާން ބޭފުޅުން ވެސް ތިއްބެވީމަ އަޅުގަނޑަށް ހީވަނީ ނޫސްވެރިން ތެރެއިން ވެސް ވަރަށް ގިނަ ބޭފުޅުން މި ތިއްބެވި. އެހެންނަމަވެސް ހުރިހާ ބޭފުޅުން އެނގިވަޑައި ނުގަންފާނެ. އަޅުގަނޑު ނޫސްވެރިކަމުގަ މަސައްކަތް ކުރާތާ 35 އަހަރު ވެއްޖެ. އަޅުގަނޑަށް ހީވަނީ މިތަނުގަ މި ހޯލުގަ އެންމެ ގިނަ ދުވަސްވީ ނޫސްވެރިއެއް ގޮތުން އަޅުގަނޑު ކަންނޭނގެ މިތަނުގަ އިނީ. އާދެ، މިރޭގެ މިހާރު މި ދެކެވެމުންދާ މައުޟޫޢަށް ވާހަކަ ދައްކާއިރު، އަޅުގަނޑުގެ ވެސް ނޫސްވެރިކަމުގަ ވަރަށް ތަފާތު ތަޖުރިބާތަކެއް ކުރެވިފަ ހުރި މީހެއް މީ. ނޫސްވެރިކަމުގެ މިނިވަންކަމުގެ ވާހަކަ ފުރަތަމަ އަޅުގަނޑު އެއްޗެއް ދަންނަވާލާނަން. އެއްދުވަހެއްގަ ހަވީރުގަ އަޅުގަނޑު މަސައްކަތް ކުރިއިރު، ހަވީރުގަ ވާހަކަ ސޮފްހާ ލިޔަން އޮތީ ބިންމާ އިބްރާހިމް ވަހީދު. އެހެންނަމަވެސް އޭނަ ޗުއްޓީއެއްގަ ހުރީމަ އަޅުގަނޑަށް ޖެހުނީ ވާހަކައެއް ލިޔެލަން. އަޅުގަނޑު ބުނީ އަޅުގަނޑު ވާހަކަ ލިޔެލަފާނެ އެއްވެސް ކަމެއް ނޫނޭ. އެއް ސޮފްހާގެ ވާހަކައެއް އަޅުގަނޑު ލިޔެލީ، ހަމަ ޚިޔާލީ ވާހަކައެއް، ހަމަ އިންތަނުގަ އިށީނދެ އިނދެފަ ވަގުތުން ވަގުތަށް ލިޔެލި ވާހަކައެއް. ވާހަކައިގެ ނަމަކީ ކުޑަ ގޮޅި. އެއީ އިންޑިއާގަ ޖަލެއްގަ މި އަންހެން ކުއްޖަކު ހިނގި ހާދިސާއެއްގެ ވާހަކައެއް. ރޯދަމަހެއްގަ އެ ވާހަކަ ލިޔުނީ. އަނެއް ދުވަހު އަޅުގަނޑު ފުލުސް އޮފީހަށް ހާޒިރުކޮށްފަ ރޯދަމަހެއްގަ 17 ދުވަހު އަޅުގަނޑު ކުޑަގޮޅީގަ ބޭއްވި. ޚިޔާލީ ވާހަކައެއް ލިޔެލައިގެން، ޚިޔާލީ ވާހަކައެއް މި ދެނީ، މީހަކާ ބެހޭ ވާހަކައެއް ވެސް ނޫން. އިންޑިއާ ޖަލެއްގަ ހިނގި ކަމެއްގެ ވާހަކަ. ފުލުސް އޮފީހުން ސުވާލު ކުރަނީ ކީއްވެގެންހޭ މި އިންޑިއާ ޖަލެއްގެ ވާހަކަ، ވާހަކައިގެ ފަހަތުގަ އޮތީ؟ ކުރިން ޖެހި ނަމަ ރަނގަޅެއް ނޫންހޭ؟ ކީއްވެގެންހޭ މި ޚިޔާލީ ވާހަކައެއްކަން ޖަހާފަ ނެތީ؟ އެހެން ޖެހި ނަމަ މައްސަލައެއް ނެތޭ. ދެން އަޅުގަނޑު ދެންނެވިން ތަހުގީގު ކުރި ބޭފުޅާޔަށް ލިޔަން އިނގޭނީ އަޅުގަނޑަށޭ. ތިބޭފުޅުން ތަހުގީގު ކުރައްވާށޭ. ޚިޔާލީ ވާހަކައެއް ލިޔެގެން 17 ދުވަހު ކުޑަގޮޅީގަ އަޅުގަނޑު އޮތީމޭ. އެއީ ކޮބައިތޯ މިއަދު ރާއްޖޭގަ ނޫސްވެރިކަމުގަ ނެތް މިނިވަންކަމަކީ؟ ކޯންޗެއްތޯއޭ ނުކިޔެނީ އަޅުގަނޑުމެންނަށް؟ ކޮންމެ އެއްޗެއް ކޮންމެ ގޮތަކަށް ވެސް ކިޔޭ. އެހެންނަމަވެސް އަޅުގަނޑުމެން މި ގަބޫލު ކުރަންޖެހޭ ހަގީގަތަކީ އަޅުގަނޑުމެން އިންސާނު ދުނިޔެ އެންމެ ބޮޑަށް އިސްލާމް ދީނުގައި ވެސް، އިސްލާމް ދީން ފޮނުވިޔަސް، ކީރިތި ޤުރުއާން ބާވާލައްވާ ހަމަ އޮތީވެސް އެންމެ ބޮޑަށް މި ހިމާޔަތްކޮށްދޭ އެއްޗަކީ އިންސާން. އިންސާނުންގެ މި އިންސާނުން ހިމާޔަތް ކުރުމަށްޓަކާ މި ހުރިހާ ކަމެއް ވެސް ﷲ ބާވާލައްވާ ހަމަ އޮތީ. ހުރިހާ ކަމެއް މި ހިމާޔަތް ކުރަނީ އިންސާނީ ކަރާމާތް. އަޅުގަނޑުމެންނަށް އިސްލާމް ދީން އެންމެ ބޮޑަށް ބާރުއަޅުއްވާ ކަމަކީ އެއީ. ސަރުކާރެއް މި އޮންނަނީ އެކަމަށް، ދައުލަތެއް މި އޮންނަނީ އެކަމަށް، ސިފައިން ވެސް މި ތިބެނީ އެކަމަށް، ފުލުހުން ވެސް މި ތިބެނީ އެކަމަށް، ޖުޑިޝަރީ ވެސް މި އޮންނަނީ އެކަމަށް، އަދި އެހެން ހުރިހާ ބާރުތަކެއް ވެސް މި އޮންނަނީ އިންސާނީ ކަރާމާތް ހިމާޔަތް ކުރުމަށްޓަކާ. އެކަމަކު، އަޅުގަނޑުމެން ކޮށްލެވޭ ކަމަކުން އިންސާނީ ކަރާމާތް ނަގާލެވޭ ކަހަލަ ގޮތަކަށް، މީހެއްގެ އަބުރު ކަތިލާލެވޭ ގޮތަކަށް ވެއްޖިއްޔާ، އެއީ އެންމެ އިންސާފުވެރި ގޮތްތޯ؟ އެއީ އަޅުގަނޑު ސުވާލު އުފައްދާ ކަމެއް. ހަގީގަތުގަ އަޅުގަނޑުމެން އަބަދުވެސް މިދެންނެވި އަބުރު ރައްކާތެރިކުރުން، އިންސާނީ ކަރާމާތް ރައްކާތެރިކުރުމަކީ އަޅުގަނޑު ވަރަށް މުހިއްމު ކަމެއް ގޮތުގަ ފާހަގަކުރަން ޖެހޭ ކަމެއް. އަޅުގަނޑުގެ ފަހު ނުކުތާއެއް ގޮތުން ދަންނަވާލާނަން މިތަނުގަ ދެންމެ ކުޑަކޮށް ދެކެވި ހިނގައްޖެ ނޫސްވެރިންގެ ތަމްރީނުތަކުގެ ވާހަކަ. އަޅުގަނޑުމެން އަޑުއަހަމު ސިފައިން ބަޑި ޖަހާ ވާހަކަ. އެކަމު ސިފައިންނަށް ބަޑި މި ލިބެނީ އެމީހުން ސިފައިންނަށް ފުލުހުންނަށް ރާއްޖޭން ބޭރުގެ ތަމްރީނުތަކެއް ހަދައިގެން ސަނަދުތަކެއް ލިބިގެން ސިފައިންނަށް ބަޑި މި ލިބެނީ. ހަމަ އެގޮތަށް އެއީ ހަމަ އިންސާނުންނަށް ވަރަށް ގާތްކޮށް ހިމާޔަތް ކުރުމަށް ތިބޭ ބައެއް. އެހެންނަމަވެސް އިންސާނުންގެ ބަޑި ޖަހައިފިއްޔާ، ބަޑި ޖަހަންޖެހޭ ހާލަތްތަކާ އެއްޗިހި ދެނެގަތުމަށްޓަކާ ޓްރޭނިން ހަދަނީ. ހަމަ އެގޮތަށް ޑޮކްޓަރުން ވެސް، ނަރުހުން ވެސް، އިންސާނުންނާ ސީދާ ގުޅޭ ކަންތައްތަކެއް ކުރަމުން ދާތީ، އެމީހުން ތަމްރީންތަކެއް ހަދައިގެން އެމީހުންނަށް މި ސެޓްފިކެޓް ލިބެނީ. އަދި ވަރަށް ކުޑަކުޑަ މިސާލެއް، އަޅުގަނޑު މިދާ ބޭސް ނަންބަރެއްގަ މި ބޭސް ވިއްކާ ޑިސްޕެންސަރީގަ މި އިންނަ މީހާ ފާހެއް އަޅުވައިގެން ހުއްދަތަކެއް ލިބިގެން އޭނަ ބޭހެއް ވެސް މި ވިއްކަނީ. އެހެންނޫންތޯ؟ ހަމަ އިންސާނުގެ ކައިގެން އެ ގެއްލުމެއް ވެދާނެތީ، އިންސާނަކަށް ގެއްލުމެއް ވެދާނެތީ. އެހެންވީމާ، ނޫސްވެރިކަން ކުރުމަށްޓަކާ އަޅުގަނޑު ގަލަން ނަގަން ޖެހޭނީ ވެސް ތަމްރީންތަކެއް ހަދައިގެން އެ ޒިންމާ އަޅުގަނޑު އުފުލަން ޖެހޭނެ. ނޫސްވެރިކަމުގެ ހިޔާލު ފާޅުކުރުމުގެ މިނިވަންކަން، ނޫސްވެރިކަން މިނިވަންކަން އޮތްގޮތަށް ނޫސްވެރިކަމުގެ ޒިންމާ ތަކެއް ވެސް އޮވޭ. އެ ޒިންމާތައް ވެސް އަޅުގަނޑުމެން އަދާ ކުރަން ޖެހޭނެ. އަޅުގަނޑު ގަބޫލުކުރާ ގޮތުގަ މިހާރު މި މަޖިލީހުން މިއަދު ކޮމިޓީން ފާސްކުރި ބިލްގަ ވަރަށް ގިނަ އިސްލާހުތަކާއެކު މި ފާސްކުރީ. އެހެން މިހާރު މީގަ ވަރަށް ބޮޑެތި މައްސަލަތައް ހައްލުވެގެން ގޮސް އޮންނާނެ ކަމަށް ގަބޫލު ކުރަނީ. އަދި ކުރިއަށް އޮތްތަނުގަ އިތުރަށް ވެސް މި ބިލު އަދި ގާނޫނަކަށް ވީނަމަވެސް އިތުރަށް ވެސް ރަނގަޅު ކުރެވޭނެ ކަންތައްތައް ހުންނާނެ ކަމަށް ގަބޫލު ކުރަނީ. އަބަދުވެސް އަޅުގަނޑުމެން އިސްލާހަށް މަސައްކަތް ކުރެވޭނެ. އެ ފުރުސަތު އަޅުގަނޑު އަބަދުވެސް އޮންނާނެ. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. އައްސަލާމު ޢަލައިކުމް. ޝުކުރިއްޔާ ޝަހީބް. ދެން މި ޝަހީބް ތި ފާހަގަކޮށްލެއްވި ވާހަކައަކީ އަޅުގަނޑު ހަމަ ހައިލައިޓް ކޮށްލަން ބޭނުންވޭ. މިހާރު މި ބިލުގަ އަސްލު، މި ބިލާ ދެކޮޅަށް އަޑުއުފުލަން މި ގެންދެވެނީ އަސްލު ނޫސްވެރިކަމުގެ ޒިންމާއިން ރެކެން ވެގެން އުޅޭ ބޭފުޅުންތަކެކޭ. ނޫނީ މިހާރު ކޮންމެ ގޮތެއްވެސް ޑޮކްޓަރުން ވަރަށް ބައިވަރު ތަމްރީންތަކެއް ހާސިލްކޮށްގެން ވަރަށް ބޮޑަށް ކިޔަވައިގެން އެޑިއުކޭޝަން ހަމަ ވަރަށް މައްޗަށް ހާސިލް ކުރައްވައިގެން ގޮސްވެސް މި އޮޕަރޭޝަނެއް ކޮށްފަ ނޫނީ ޑޮކްޓަރުގެ އިހުމާލުން މި އޮޕަރޭޝަން ތިއޭޓަރުގެ ބަލިމީހާ މަރުވެއްޖިއްޔާމު ފިޔަވަޅު އަޅަން އެބަ ޖެހޭ. އެ މައްސަލަ ތަހުގީގު ވެސް ކުރޭ. ޕައިލެޓު ހަމަ އެވަރަށް ތަމްރީންތައް ހޯދައިގެން ކިޔަވައިގެން ޕައިލެޓުގެ އިހުމާލުން ފްލައިޓަކަށް ކަމެއް ވެގެން ގޮއްސި ހާލަތުގަ ޕައިލެޓުގެ މި ފްލައިން ލައިސަންސް ސަސްޕެންޑު ކޮށްފަ ބާއްވާފަ މައްސަލަ ނިމެންދެން ފްލައިން ލައިސަންސް ސަސްޕެންޑު ކޮށްފަ މައްސަލަ ބަލޭ. އެކަމަކު ނޫސްވެރިންގެ މައްސަލަ ބަލަން ވީމަ ނޫން، ނޫސްވެރިންނަށް މި ދާ ކަންތައްތައް ރެގިއުލޭޓްކޮށް ބަލަން ވީމަ މީގެ ތެރޭ މި ނޫސްވެރިންގެ ތެރޭގަ އުޅުއްވާ ބައެއް ބޭފުޅުން މިކަމާ ދެކޮޅު ހައްދަވާ ބޮޑާހާކަމަށް މި ގެންދަނީ އަސްލު ޒިންމާއިން ރެކެން ވެގެންނޭ. ދެން އަޅުން މި އެބައިން ހަމަ މި އަލަށް ނޫސްވެރިކަމަށް ނުކުމެ ހުންނެވި ކުޑަ މި ވަރަށް ޔަންގް ނޫސްވެރިޔަކު މި ޝުއޫރު ފާޅުކުރަން ބޭނުންފުޅުވާތީ މި ފުރުސަތު ހުޅުވާލަން. އައްސަލާމު ޢަލައިކުމް. އަޅުގަނޑަކީ ޝިފްނާ. އަޅުގަނޑު ވަރަށް އާވާނެ އަދި ނޫސްވެރިކަމުގެ ދާއިރާއަށް. ދެން ކުޑަކޮށް ބިރުވެސް ގަނޭ މިހާ ބޮޑު އޯޑިއެންސެއް ކުރިމަތީގަ ވާހަކަ ދައްކަން ޖެހުނީމަ ކުޑަކޮށް ތުރުތުރު އަޅާފާނެ. އެކަމަކު އެއަށްވުރެ ބޮޑަށް ބިރުގަނޭ މިއަދު އާ ނޫސްވެރިޔަކަށް ވެހުރެ ދުވަސްވީ ނޫސްވެރިން ދެކެ. އެ މިކަހަލަ ބިލަކަށް ތާއީދު ކޮށްފިއްޔާމު އެޓޭކް ކޮށްފާނެތީވެ. އަޅުގަނޑުވެސް ނޫސްވެރިއެއްގެ ހައިސިއްޔަތުން މި ބިލަށް ކުޑަކޮށް ދިރާސާ ކޮށްލާ ރިސާޗް ކޮށްލިން. ދެން އަޅުގަނޑަކަށް ނުފެނޭ އަސްލު ސައްހަ ނޫން މައުލޫމާތު ހިއްސާ ކުރަން ބޭނުން ނުވާ ބައެއް ނަމަ، ހާސްވެ ކަންބޮޑުވާންވީ ސަބަބެއް އެއްވެސް ގޮތަކަށް. އަޅުގަނޑުވެސް ނޫސްވެރިޔަކަށް ވެހުރެ ބޭނުންވަނީ އަސްލު މީހުން ބަލައިގަންނަ ޒިންމާދާރު ނޫސްވެރިޔަކަށް ވާން. އެހެންމަ އަޅުގަނޑު ޒިންމާދާރު ކުރަން ކުރާ ކަމެއް ވެއްޖިއްޔާ އެކަމަކަށް އަޅުގަނޑެއް ދެކޮޅެއް ނަހަދާނަން. ޝުކުރިއްޔާ. އަދި ވަރަށް އިންސްޕަޔަރިން ދެއްތޯ؟ މި އަޅުގަނޑަށް އެބަ ފެނޭ ހަމަ ނޫސްވެރިކަމުގެ ދާއިރާގަ މި މިހާރު ވަރަށް މި އާއްމުކޮށް ވަރަށް މި ފެންނަ މޫނެއް ހަމަ ޒުވާން މޫނެއް ޒިދާން. ކިހިނެއްތޯ މި މިހާރު މި އޮތް ބިލާ މެދު ދެކެނީ؟ ގަބޫލު ކުރަންތޯ މި ބިލާ އެކު ނޫސްވެރިކަމަށް އަދި ހާއްސަކޮށް މި ޒުވާނުން މި ދާއިރާއިން ނިކުމަށް ފުރުސަތުތަކެއް ލިބިދާނެ ކަމަށް؟ އަޅުގަނޑު މިތާ ހުރެގެން ވާހަކަ ދައްކާ ފަހަރުގަ ނުފެނިދާނެ. އެހެންވީމަ ކުރިއަށް ޖެހިލާނެ އިނގޭ. މިކަމާ ގުޅޭ ދެވަނަ ފޯރަމް މި އަޅުގަނޑު ބައިވެރިވާ. ފެނިފަ ހުންނާނެ، ފޮޓޯ ވެސް އުޅޭނެ، ވީޑިއޯ ވެސް ހުންނާނެ އިނގޭތޯ. އެ ކުރިން ބައިވެރިވި ފޯރަމްގަ ދެއްކި ވާހަކަޔަކަސް އަޅުގަނޑު އަތެއް ނުޖަހަން. މިތާ ދައްކާ ވާހަކަތަކަކަސް އަތެއް ނުޖަހަން. އެ ވަކި ކޮޅަކަށް ބުރަވެއްޖެޔާ އަޅުގަނޑު ގަބޫލު ކުރާ ނޫސްވެރިކަމުގެ ހަމައިން އެބަ އަޅުގަނޑަށް މި ފަހަތު ފަޔަށް ބުރަވެވޭ. ނޫސްވެރިކަމުގެ އެންމެ މުހިއްމު އެއް ހަމަޔަކީ އެ ވަކި އަތަކަށް ނުޖެހުން. ދެން މި ބިލުގެ މައްސަލައިގަ ވެސް ހުންނާނެ ރަނގަޅު ކަންކަން، ގޯސް ކަންކަން ވެސް. އެހެންވީމަ އެކޮޅުގަ ދައްކަނީ ގޯސް ވާހަކަ، މިތަނުގަ މި ދެކެވެނީ ބޮޑަށް ޕޮޒިޓިވް ވާހަކަ. ދެން މި އެންމެ ގަދައިން އަބަދުވެސް ފެތުރޭނީ މީގަ ހުންނަ ނެގެޓިވް ކަންކަން. ކޮންމެ ކަމެއްގެ ބޮޑަށް ހަމަ މި އަހަރުމެންގެ ރާއްޖޭގެ އެކަނި ވާކަމެއް ނޫން، މުޅި ދުނިޔޭގެ އާދަޔަކީ މީގަ ނެގެޓިވް އެންމެ ބާރަށް ފެތުރޭނެ. މި ބިލްގަސް އެބަހުރި ރަނގަޅު ކަންކަން، އެ ވާހަކަ ދައްކާތާ ތަންކޮޅެއް މަދުވެދާނެ. ގޯސް ވާހަކަ ދައްކާ ވަރު އެ އިތުރު ވަނީ ދުނިޔޭގެ އާދަ. ކޮންމެ ކަމެއްގެސް ހަމަ އޮންނާނެ އެހެން. ދެން އަޅުގަނޑު ހިތަށް އަރަނީ މި މީޑިއާ ބިލްގެ ވާހަކަ ދައްކާއިރު އަޅުގަނޑަށް ހަމަ އެންމެ ކޮންސާން ވީ ނޫނީ އެންމެ ގިނަ މީހުން ފާހަގަ ކުރި ކަމަކީ މިހާރު ވެސް މި ރެގިއުލޭޓް ކުރާނެ ބޮޑީތަކެއް އެބައޮތޭ. މިހާރު އެބައޮތް ދެ ތަނެއް. އަޅުގަނޑު މަސައްކަތް ކުރަނީ ބްރޯޑްކާސްޓިންގ، އަޅުމެންގެ ބެލެނިވެރި ފަރާތަކީ މޯލްޑިވްސް ބްރޯޑްކާސްޓިން ކޮމިޝަން. ދެން އޮންލައިން ނޫހެއް ވެސް އޭގެ ދަށުން ހިންގާތީ، އަނެއްކާ މޯލްޑިވްސް މީޑިއާ ކައުންސިލްގެ ދަށުން ވެސް އެބަ ޖެހޭ އަޅުމެން މަސައްކަތް ކުރަން. ދެން މި ދެ ފަރާތް އެބަ އުޅޭ އަޅުމެން ރެގިއުލޭޓް ކުރަން މިހާރު ވެސް. މިހާރު ތަފާތަކަށް މިވަނީ މި ދެ މުއައްސަސާ އެއްކޮށްލަން މިހާރު މި އުޅެނީ. މި ބިލުގަ މި އޮތީ އެގޮތަށް އެކަން ކުރަން. ދެން އަޅުގަނޑުގެ ސުވާލެއް އަސްލު މި އޮތީ މި ރިސޯސަސް ނެތް ވާހަކަ މި ދައްކަނީ. މިހާރު މި ދެ ފަރާތުން ވެސް މި ބުނާ ވާހަކަޔަކީ ރިސޯސް ނެތިގެންނޭ މި މައްސަލަތައް ނުބެލިގެން މި އުޅެނީ. މިހާރު މި ބިލުގަ މިކަމަށް ކޮންކަހަލަ ހައްލެއްތޯ އޮތީ؟ އެއީ އަސްލު އަޅުގަނޑުގެ ސުވާލަކީ. ޝުކުރިއްޔާ އިނގޭތޯ. އަޅުގަނޑު ވަރަށް އުފާވެއްޖެ ޒިދާން މިތަން، ޒިދާން މަޑުކޮށްލީ އަޅުގަނޑު ރަނގަޅީ އިނގޭތޯ. އޭރު މިހާރު ޒިދާން ފާހަގަކުރައްވާ ޒިދާން އަނެއް ކުރީ ފޯރަމްގަ ވެސް ބައިވެރި. އަޅުގަނޑު އެބޭފުޅުންނާ ބަރާބަރަށް މި ދިމާ. އަޅުގަނޑު އަސްލު ބޭނުންވަނީ ކޮބާހޭ ކަންބޮޑުވުމަކީ؟ އެ ފޯރަމްގަ ވެސް ބައިވެރިވެފަތާ ދޭއިރު ކޮބާހޭ ކަންބޮޑުވުމަކީ؟ ކޮންކަމެއްހޭ ބިލުގަ ގޯސްވެގެން، ގޯސްކޮށް އޮތީ މިސާލަކަށް؟ ކޮންކަމެއްތޯ މިސާލަކަށް؟ މިނިސްޓަރ، އަޅުގަނޑުގެ ކަންބޮޑުވުމެއް އޮވެގެންނެއް ނޫން އެ ފޯރަމްގަ އަޅުގަނޑު ބައިވެރިވީކީ. އޯޑިއަންސްގަ ހަމަ އަޑުއަހާލަން ވެގެން ކަންބޮޑުވުމެއް އެބައޮތް ހެއްޔޭ އަޅުގަނޑު މި އަހާލީ. އަޅުގަނޑުގެ މި އަޅުގަނޑު އަދި ބިލް ދިރާސާ ކުރަމުން މި ދަނީ. ދެން މި ކަންބޮޑުވުންތަކުގެ ވާހަކަ ދައްކާއިރުގަ ދެން އަޅުގަނޑުގެ މި ކަންބޮޑުވުމަކަށް މި އަންނަނީ މިހާރު ދެންމެ އަޅުގަނޑު މި ފާހަގަކުރި ކަންތައް މިހާރު މި ބިލާ އެއްކޮޅަށް ނޫނީ މި ބިލާ ގުޅިގެން ވާހަކަ ދައްކަވާ ފަރާތްތަކުން އެބަ ވިދާޅުވޭ. އަދި މި ބިލާ ގުޅިގެން މި ބިލާ ދެކޮޅަށް ވިޔަސް ނޫނީ މި ބިލްގަ ހުރި ކަންކަމަށް ކަންބޮޑުވެގެން އެ ވާހަކަތައް ރައްޔިތުންގެ މަޖިލީހުގަ ހިއްސާ ކުރެއްވިއިރު ވެސް މި ދެ މުއައްސަސާއިން ވެސް ފާހަގަކުރި ކަމެކޭ މި ރިސޯސަސް ނެތޭ. އެބޭފުޅުންގެ ކަންބޮޑުވުމެކޭ. ދެން އަޅުގަނޑު ވެސް ވަރަށް ކަންބޮޑުވާ ކަމަކީ އަޅުގަނޑުގެ ބެލެނިވެރި މި މުއައްސަސާތަކުގެ ރިސޯސް ނެތި މިގޮތަށް މި އޮޕަރޭޝަންސް ކުރިއަށް ނުދާ ކަމަށް ވަންޏާ މިހާރު އަޅުގަނޑުގެ މައްސަލައެއް ވެސް ނޫނީ އަޅުގަނޑާ ގުޅުން ހުރި ކަމެއް ވެސް މި ތަންތަނަށް ހުށަހެޅިގެން ގިނަ ދުވަސް ވެގެން ދާކަށް ނޫނީ މައްސަލަ ނުބެލި އޮންނާކަށް އަޅުގަނޑު ބޭނުމެއް ނުވޭ. އަޅުގަނޑަކީ މި ރަސްމީކޮށް މި ޓީވީއެއްގަ މަސައްކަތް ކުރި ނަމަވެސް އަމިއްލަ ނޫހެއް ވެސް އަޅުގަނޑު އޮވޭ. ފަހަރެއްގަ އަޅުގަނޑުގެ މީޑިއާ ދެކޮޅަށް ވެސް މައްސަލަ އައިސްދާނެ. އެކަމް މި މައްސަލަތައް ނުބެލި ދިގުލައިގެން ދާ ކަމަށް ވަންޏާ އެއީ އަޅުގަނޑުގެ ކަންބޮޑުވުމެކޭ. މިހާރު އެ ވިދާޅުވަނީ ރިސޯސަސް ނެތޭ. ދެން މިހާ ދުވަސްވީއިރު ރިސޯސަސް ނެތީ މި ދެ މުއައްސަސާ ހިނގާ އިރުގަ އެއީ އަޅުގަނޑު ހަމަ ކަންބޮޑުވާ ކަމެކޭ. ދެން ކޮބާހޭ އެކަމަށް އޮތް ހައްލަކީ މި ބިލުން؟ އާދެ، ޝުކުރިއްޔާ އިނގޭތޯ. ތިކަމަށް އަޅުގަނޑުމެން ހަމަ ވަކިން އޮންނާނެ އެޓެންޑް ކޮށްފަ އިނގޭތޯ. އެއީ ފުރަތަމަ ކަމަކަށް އާއިދާސް ފާހަގަކުރެއްވި ހުރިހާ މައްސަލައެއް ހައްލު ނުވެގެން އުޅެނީކީ ރިސޯސް ނެތިގެނެއް ނޫން. އެ އަޅުގަނޑަކީ މީޑިއާގަ ހަމަ މަސައްކަތް ކޮށްފަ ހުރި މީހެއް. އަޅުގަނޑު ވެސް އިނގޭނެ މީގަ މި ދިމާވެގެން މި އުޅޭ މައްސަލަތައް. ރާއްޖޭގެ މި ހުށަހެޅިފަ އޮތް ގިނަ މައްސަލަތަކަކީ އޭގެ ބަޖެޓް އިޝޫއެއް ދިމާވެގެން ނޫން. އެހެން ނަމަވެސް، އިނގޭތޯ، އެހެން ނަމަވެސް، މިފަހަރުގެ ބިލުގަ މާއްދާއެއް އަޅުގަނޑުމެން އޮންނާނެ އިތުރުކޮށްފަ. ކޮމިޝަނަށް އަޅުގަނޑުމެން މި އިތުރަށް ބާރުވެރި ކުރުމަށްޓަކާ ކުރާނެ ކޮން ކަމެއްތޯ؟ އޭގެ ތެރޭގަ ދައުލަތުގެ ބަޖެޓުން ފައިސާ ހަމަޖެއްސުން ކޮމިޝަނަށް އިނގޭތޯ. އެހެންވީމަ، އެކަން ކުރީމަ އެބޭފުޅުންނަށް ރިސޯސް ހަމަޖެހިގެން ދާނެ. ދެން ތި ރިސޯސްގެ ވާހަކަ ފާހަގަކޮށްލި. އޯކޭ، ޝުކުރިއްޔާ އިނގޭތޯ ޒިދާން. މި ފާހަގަކޮށްލީމަ އެއްޗެއް އަނެއްކާސް މި އިތުރުކޮށްލާނަން. މިކޮޅުން އޭރު ކޮންމެ ޒުވާން ބޭފުޅަކު ފާހަގަކުރައްވާފަ ޑިޖިޓަލް ޕްލެޓްފޯމްގެ ވާހަކަ. އޭގެ ތެރޭގަ ޑިޖިޓަލް ސްޓޯރޭޖްގެ ވާހަކަ. އެކަމަކަށް އެޔަށް ހަމަ މި އެއްޗެއް ދަންނަވާލާނަން އިނގޭތޯ. ޑިޖިޓަލް ސްޓޯރޭޖް އެ ބަސް އަޅުގަނޑުމެން ނަގާފި އިނގޭތޯ. އެއީ ނޫސްވެރިންގެ ކަންބޮޑުވުން އެގޮތަށް އޮތީމަ. އެހެންނަމަވެސް ޕާސަނަލީ އެއީކީ އިޝޫއެއް ނޫން. އެހެން ނަމަވެސް އެ ކަންބޮޑުވުން ނޫސްވެރިން ފާހަގަކުރީމަ މިހާރު އަޅުގަނޑުމެން އެބައިވެސް ހަމަ މި ނަގާފިން. ކުރިން މި އޮންނަނީ އެ މާއްދާގެ ބާ މާނަކުރުމުގެ ބައިގަ މި އޮންނަނީ އިލެކްޓްރޯނިކް މީޑިއާ ކަމަށް ބުނެފަ އެވަނީ އޯޑިއޯ، ވީޑިއޯ، ޓޭޕާއި ތި ދަންނަވާ ޑިޖިޓަލް ސްޓޯރޭޖް މީޑިއާ އިންޓަނެޓް. ދެން އެ ފުޅާވެގެން އޭތި ތަންކޮޅު ތަފްސީލް ކުރަން ރާއްޖޭގެ ނޫސްވެރިން މި އެދުނީ. އަޅުގަނޑުމެން މިހާރު މި ފާސްކުރި، ކޮމިޓީ މަރުހަލާއިން ފާސްކުރި ބިލުގަ އޮންނާނީ އިލެކްޓްރޯނިކް މީޑިއާ ކަމަށް ބުނެފަ އެވަނީ އޯޑިއޯ އަދި ވީޑިއޯ ޓޭޕާއި އިންޓަނެޓް ހިމެނޭ ގޮތުން ޑިޖިޓަލް ނުވަތަ އިލެކްޓްރޯނިކް ވަސީލަތެއް މެދުވެރިކޮށްގެން ހަބަރާ މައުލޫމާތު ފަތުރާ ވަސީލަތްތަކަށެވެ. އެހެންވީމަ ޑިޖިޓަލް ސްޓޯރޭޖް އަޅުގަނޑުމެން އޭގެން ނަގާފި އިނގޭތޯ. އެބައިވެސް ނޯންނާނެ މިހާރު. އޮތަސް އެއީ މައްސަލައެއް ނޫން، އެހެން ނަމަވެސް ނަގާފި އިނގޭތޯ. ޝުކުރިއްޔާ މިނިސްޓަރ. މި ދެން ހަމަ އަޅުން ފުރުސަތު ދޭނަން މި ވެޓެރަން ޖާނަލިސްޓެއް އަޅުގަނޑު މިތަނުގަ އެބަ ފެނޭ މި އަޙްމަދު ޢަބްދުﷲ. އަޅުން ކުރިން އިޝާރާތް ކުރެއްވި. އައްސަލާމު ޢަލައިކުމް. އަޅުގަނޑު ފުރަތަމައިންނުން އަނެއް ރިޔާސަތުން ތަންކޮޅު ކުރިން ފާހަގަކުރެއްވި މައުލޫމާތެއް ރަނގަޅުކޮށްލާނަން. އެ ރާއްޖޭގެ އެންމެ ފުރަތަމަ މީޑިއާ ކޮމިޝަނެއް ހެދުމުގެ ބިލެއް ޑްރާފްޓްކޮށްގެން ގެނެސް ނޫސްވެރިންނާ މަޝްވަރާ ކުރީ އުސްތާޛް ނަޝީދުގެ މިނިސްޓަރ ކަމުގަ. އެހެންމަ އެ ދުވަހުން ފެށިގެން ކުރެވެމުން އަންނަ މަސައްކަތެއް މިހާރު މީ. ދެން އަޅުގަނޑު މިތާގަ ދެ މިނިސްޓަރުން ތިއްބެވީމަ އަޅުގަނޑު މި ބިލާ ބެހޭ ގޮތުން ހުރި ޝުއޫރުތަކާ ގުޅޭ ގޮތުން ދެ ސުވާލެއް ކޮށްލަން އަޅުގަނޑު ބޭނުންވޭ ދެ މިނިސްޓަރުންނަށް. އަޝްވާޑާ ހަލީލް އެއަށް ޖަވާބު ދެއްވައިފިއްޔާ ރަނގަޅު. އަޝްވާޑާ އަޅުގަނޑު ކޮށްލަން ބޭނުންވާ ސުވާލަކީ، މި ބިލަކީ މީ ވަކި ބަޔަކު ހަންމުށިއަޅަން ހަދާފައި ބިލެއްތޯ ނުވަތަ ހަދާ ބިލެއްތޯ ގާނޫނެއްތޯ؟ ހަލީލު އަޅުގަނޑު ކޮށްލަން ބޭނުންވާ ސުވާލަކީ، މި ބިލަކީ ސަރުކާރުން ވަކި ޖަޒްބާތެއްގަ ޖެހިގެން ހަދާ ބިލެއްތޯ ނުވަތަ ގާނޫނެއްތޯ؟ ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ އިނގޭތޯ. އަޙްމަދު ޢަބްދުﷲ ފާހަގަކުރެއްވި ފަދައިން ފުރަތަމަ މަސައްކަތް ފަށާފަ އޮންނާނީ ކުރީގެ އިންފޮމޭޝަން މިނިސްޓަރ މުޙައްމަދު ނަޝީދުގެ ޒައާމަތުގަ މިކަން ފެށީ. އެއީ އަޅުގަނޑު ނޫސްވެރިކަމަށް ނުކުތް އިރު އިނގޭތޯ. އޭރު އަޅުގަނޑު އުމުރުން ވާނީ 16 އަހަރު، 2006. 2008ގަ ވެރިކަން ބަދަލުވެގެން މިއާ ހުރިހާ މަރުހަލާއެއްގަ ހުރިހާ ވެރިން މި މަސައްކަތް ކުރެއްވި އިނގޭތޯ. ހަމަ ރައީސް ނަޝީދު ފިޔަވާ ހުރިހާ ވެރިން އޮންނާނެ މި މަސައްކަތް ކޮށްފަ. ރާއްޖޭގެ މީޑިއާ ކޮމިޝަނެއް ހެދުމުގެ މަސައްކަތް. ވަރަށް ކުރުކޮށް އަޅުގަނޑު ދަންނަވާލާނަން، 2014 ވަނަ އަހަރު ޕީޕީއެމުން މި މަސައްކަތް ކުރި. ރައީސް ޔާމީންގެ ވެރިކަމުގެ މަސައްކަތް ކުރި. އޭރު މީޑިއާ ރެގިއުލޭޓް ކުރުމުގެ މަސައްކަތް ސަރުކާރު ތެރެއިން ކުރައްވާނީ ހޯމް މިނިސްޓްރީ ތެރެއިން. މިނިސްޓަރަކަށް ހުންނަވާނީ މިނިސްޓަރ އަޒްލީން. އެ މަސައްކަތް ކުރެއްވި. ރާއްޖޭގެ ނޫސްވެރިން އޭރު އެ ވާހަކަތައް ދައްކައިގެން ވަގުތު ބޭނުންވެގެން މި އަދި އިތުރަށް ޓައިމް މިކަމަށް ބޭނުންވާ ކަމަށް ވިދާޅުވެގެން އޭރު މި ބިލް ޕާސްކުރީ 2014 ވަނަ އަހަރު. އެއަށް ފަހު އަނެއްކާ ރައީސް އިބްރާހިމް ސޯލިހުގެ ވެރިކަމުގަ 2020 ވަނަ އަހަރު މި މަސައްކަތް އޮންނާނެ ފުޅާ ދާއިރާއެއްގަ ކޮށްފަ. ރައްޔިތުންގެ މަޖިލީހުގެ މިނިވަން މުއައްސަސާތަކާ ބެހޭ ކޮމިޓީގަ ދެންމެ މި ބޭފުޅުން ވެސް ފާހަގަކުރެއްވި ގޮތަށް އެކަން ކުރައްވާފަ އޮންނާނެ. އަދި ކުރެއްވިއިރު، ކުރެއްވި އަޅުގަނޑަކީ އޭރު މިކަމުގަ ވަރަށް މި ހަމަ މި އިސްލާހުގަ މިތާ ސަރުކާރު ތެރޭގަ ހުރިއިރު ވެސް އަޅުގަނޑުގެ ލޯބި އޮންނާނެ ނޫސްވެރިކަމަށް، އަޅުގަނޑު ބޭނުންވާނެ ނޫސްވެރިކަމަށް އަޙްމަދު ޢަބްދުﷲ ފާހަގަކުރެއްވި ކަހަލަ ގޮތަކަށް ހަންމޮށި އަޅައިގެން ނޫސްވެރިކަން ނެތިކޮށްލާ، އެއީ މާދަމާ އަޅުގަނޑު ދާން އޮތީ ނޫސްވެރިކަން. އެހެންވީމަ، އާތަނެއް ހަނދާނެއް ނުނެތޭނެ އަޅުގަނޑު. އިނގޭތޯ؟ މި ނޫސްވެރިކަމުގެ ބިލު އޮންނަން ޖެހެނީ ރަނގަޅަށް. ފާސްވެފަ އޮންނަން ޖެހޭނެ ނޫސްވެރިންގެ ހައްގުގަ. އެހެންވީމަ، އޭރު ލިޔެފަ ހުރި ހުރިހާ މާއްދާއެއް އޮންނާނީ މިހާރު މިއޮތް ބިލުގަ އޮންނާނީ ހުރިހާ ކަމެއް އިސްލާހުވެފަ. ނޫސްވެރިންނަށް ޕްރޯ ބިލެއް ގޮތުގަ އޮންނާނީ. އެންމެ ބޮޑު ކަމަކަށް އޭރު ފާހަގަކުރީ އިންފޮމޭޝަން ކޮމިޝަނަރުގެ އޮފީހާ، މީޑިއާ ކައުންސިލާ، ބްރޯޑްކާސްޓިން ކޮމިޝަން އެއްކޮށްލަން މިނިވަން މުއައްސަސާތަކާ ބެހޭ ކޮމިޓީގެ ސަބް ކޮމިޓީން ނިންމާނީ އެ ބިލަށް ވޯޓު ނުދޭނީ އިހަވަންދޫ ދާއިރާގެ މެމްބަރު އަޙްމަދު ޢަބްދުﷲ އެކަނި. އެމްޑީޕީގެ ހުރިހާ މެމްބަރުން އެ ދެންނެވި މިއަދު ރައްޔިތުން މަޖިލީހުގެ މެމްބަރު މީކާއިލް ނަސީމް ހިމެނޭ ގޮތަށް އެ ބިލަށް ވޯޓު ދީފަ އޮންނާނެ. ތިން ކޮމިޝަން އެއްކޮށްލަން. މިދައްކަނީ ދެ ކޮމިޝަނެއް ނޫން. ތިން ކޮމިޝަން އެއްކޮށްލަން އެ ދުވަހު ވޯޓު ދީގެން މަސައްކަތް ކުރީ. ދެން އެ މައްސަލަ ދަނީ ރާއްޖޭގެ މީޑިއާ ކައުންސިލަށް. މީޑިއާ ކައުންސިލުގަ އެ ބިލަށް ވޯޓު ދީ މީހުން، ދިން މީހުންގެ ފުލް ލިސްޓް އެބައިން އަޅުގަނޑު އަތުގަ. މިއަދު އެ ބޭފުޅުން އަޅުގަނޑުގެ އެކުވެރި މުންޑޫ އާދަމް ޙަލީމް ވިދާޅުވި، އަނެއް ޖަގަހާގަ ތިއްބެވި އެ ބޭފުޅުން މި ބިލު ވަރަށް ގޯސްކޮށް އޮތީ. ރާއްޖޭގެ ނޫސްވެރިންނަށް ވަރަށް ދަތިވާ ގޮތަށް އޮތީ. އޭގަ ބުނާ ގޮތުން ރައީސުލްޖުމްހޫރިއްޔާ އައްޔަން ކުރަނީ ހަތް މެމްބަރުން މި ކޮމިޝަނަށް. އެއްވެސް ބޭފުޅެއް ނާންނާނެ މީޑިއާގެ ފަރާތުން. ހަމަ އެންމެ ބޭފުޅެއްވެސް ނާންނާނެ މީޑިއާ. ދެން ލަފާދޭ ކޮމިޓީއެއް އޮންނާނެ މީޑިއާގެ. އެއީ މީޑިއާ ފަރާތުން އަންނަ ބަޔަކީ. މީހުން ވަކިކުރުމާ، އައްޔަން ކުރުމާ އެކަންކަން އޮންނަނީ ރައްޔިތުން މަޖިލީހަށް ދޫކޮށްލާފަ. އިތުރު އެއްވެސް ކަމެއް ނޯންނާނެ. އެ ހުރިހާ ކަމެއް އެހެން އޮއްވާ އެ ބިލު ހަގީގަތުގަ މިދަންނަވާ އޭޖީ އޮފީހުގަ އޮންނާނެ. އެ ބިލު އޭޖީ އޮފީހަށް ފޮނުވި، އެ ޑްރާފްޓް ފޮނުވި މީޑިއާ ކައުންސިލުގަ ވޯޓް ދިން މެމްބަރުން މިއަދު މި ތިއްބެވި އެކޮޅުގަ. ނަންތައް ވެސް އަޅުގަނޑު އިނގޭ، އަޅުގަނޑު އެހެންނަސް ބޭނުމެއް ނުވޭ ނަންތައް ދަންނަވާ. އެ އަޅުގަނޑު ކޮލީގުން ވީމަ. މިހާ ހަރުކަށިކޮށް މި ބިލު ފޮނުވި ބޭފުޅުން މިއަދު އެ ތިއްބެވި އެތަނުގަ. އޭރު އަޅުގަނޑު ދެކޮޅު އެކަމާ. އަޅުގަނޑު މިއަދުވެސް މި ދަންނަވަނީ ރާއްޖޭގެ ނޫސްވެރިންގެ ހައްގުގަ ބިލެއް ތައްޔާރު ކުރަންޏާ އޮންނަން ޖެހޭނީ ރާއްޖޭގެ ނޫސްވެރިންނަށް މިތާ ފުޅާ ދާއިރާއަކަށް ނޫސްވެރިކަން ކުރެވޭ ގޮތަށޭ. ރާއްޖޭގެ ނޫސްވެރިން ބޭނުންވި ގޮތަށް މިއަދު އަޅުގަނޑުމެން މި ތައްޔާރުކޮށްގެން މި ގެނައީ ނޫސްވެރިންގެ އެންމެ ބޮޑު ކަންބޮޑުވުމަކަށް އައީ، ރާއްޖޭގެ ނޫސްވެރިޔަކަށް އެވަރެޖްކޮށް މި ލިބެނީ 10 ވަރަކަށް ހާސް ރުފިޔާ އިނގޭތޯ. އެހެންވީމަ، 25,000 ރުފިޔާގެ ޖޫރިމަނާއެއް އެއީ އެބޭފުޅުންނަށް ބޮޑު އެއްޗެއް ކަމަށް ވިދާޅުވޭ. މިހާރު ލިޔާ ލިޔުމަކުން މައްސަލައެއް ބަލައިގެން ރާއްޖޭގެ ނޫސްވެރިޔަކަށް ފިޔަވަޅެއް ނާޅާނެ. ޖޫރިމަނާއެއް ނޯންނާނެ. އެ މާއްދާ އޮންނާނީ އެއްކޮށް ނަގާ އުނިކޮށްފަ. ރާއްޖޭގެ ނޫސްވެރިންނަށް އެ ބިރުވެރިކަން މިހާރު ނޯންނަ ގޮތަށް. އިނގޭތޯ؟ ދެން އޮތީ މައްސަލަ ބަލަމުން މިދެންނެވި ބޭފުޅުން ފޮނުވި ބިލުގަ ހަމަ އޮތްގޮތް. އެހެންވީމަ މި އިއްޒަތްތެރި މެމްބަރު ހަންނާން ފޮނުވި ބިލުގަ ވެސް ފުރަތަމަ އޮތީ މިހެން. އަޅުގަނޑަކީ ރައީސް އޮފީސް ކުރިމަތީގަ އަޅުގަނޑާ މިނިސްޓަރ ހަލީލާ ނުކޮށް އަޅުގަނޑު މޭރުސް ދެންނެވީމޭ އެދުވަހުވެސް ބިލުގަ ކަންބޮޑުވާ ބައިވަރު މައްސަލަ އެބަހުއްޓޭ. އެދުވަހު ދެންނެވި. މިއަދު އަޅުގަނޑު މި ދަންނަވަނީ މި ބިލުގަ މިވަގުތު ނޯންނާނެ. އެހެންވެގެން މިތާ އެހެން ނޫސްވެރިޔަކު އެހީމަ އަޅުގަނޑު މި އަހަނީ ދެން ކޮން ކަމަކާ އިތުރަށް ކަންބޮޑުވަނީ؟ ވިދާޅުވާނެ. އެ ފާސްކުރުމުގެ ކުރިން ވެސް އަޅުގަނޑު ބޭނުންވޭ ތިބޭފުޅުން ކަންބޮޑުވުމެއް އޮވެއްޖިއްޔާ އެއަށް އެޓެންޑް ކުރަން. އެބޭފުޅުން އަޅުގަނޑު ކާރި ވަކިވަކިން ދެންނެވި ހުރިހާ ކަމަކަށް އަޅުގަނޑު ހުންނާނީ އޭޖީއާ މަޝްވަރާ ކޮށްގެން މީގެ ފުލް ހައްލު ގެނެސްދީފަ. މިދަންނަވާހެން ރައްޔިތުން މަޖިލީހު ކޮމިޓީން މިއަދު ފާސްވީމަ އަޅުގަނޑު ރާއްޖޭ ނޫސްވެރިންނާ ބައްދަލުކޮށްފިން. ފޯނު ވާހަކަ ދައްކާފިން. އެބޭފުޅުން ގާތު އަޅުގަނޑު އަހާފިން އިތުރަށް ކޮން ކަމެއް ހެއްޔޭ މިހާރު އޮތީ؟ ހަމަ ތެދަށް މި ދަންނަވަނީ. ދެން ހުވައެއް ކުރާނެ ކަމެއް ނެތްތާ މިތާ. ތެދަށް މި ދަންނަވަނީ އެބޭފުޅުން ދެންނެވި އިތުރަކަށް އަނެއް ނެތޭ. އެހެންވިޔަސް އިތުރަށް ޕާކް ކޮށްލަން ވީ. އަޅުގަނޑު މި ކޮން ކަމަކާ ޕާކް ކުރަންވީ؟ ޕާކް ކުރަންވީ ސަބަބު ތިބޭފުޅުން ބުނި ހުރިހާ އިސްލާހެއް މިހާރު މީގެ ތެރޭ ގެނެވިއްޖެ އަޅުގަނޑުމެންނަށް. ދެން އެބޭފުޅުން ދެންނެވި މައްސަލަ ބަލަމުންދާ ގަޑީގަ ލައިސެންސް ހިފަހައްޓާގެން ނުވާނެ، ލައިސެންސާ މެދު ފިޔަވަޅެއް އަޅާން ނުވާނެ. އެ މާއްދާ ވެސް ނަގާފިން. އެ މާއްދާ ވެސް ނަގާފިން. މިހާރު މައްސަލަ ބަލާ ނިމުނީމަ މި ފިޔަވަޅެއް އަޅާނެ. އެހެންވީމަ އެކަން ވެސް އެ ދިޔައީ. ކުރިން އޮތީ ޖޫރިމަނާތައް ވަރަށް ބޮޑުކޮށް، ސްޓޭޝަންތަކަށާ ނޫސްތަކަށް. އެވެސް ހަމަ ކުޑަކޮށްލާފިން. ދެން ކޮން ކަމެއްތޯ؟ ދެން މި ދެންނެވި ބޭބޭފުޅުން ދެންނެވި ސޯޝަލް މީޑިއާ މީގެ ތެރެއަށް ވަންނަ ކަމަށް ތިމަންނަމެންނަށް އެބަ ކޮންމެސް ވަރަކަށް ދެ މާނަ ނެގޭ، ދެ ފޮޅުވަތް ދޭތެރެ މާނަ ނެގޭ ގޮތަށް އެބަ. މިހާރު އޮންނާނެ ހަމަ ވަރަށް ސާފުކޮށް ލިޔެފަ، ކަޅާ ހުދު. ވަރަށް ސާފުކޮށް ލިޔެފަ އޮންނާނެ މީޑިއާ ކަމަށް މާނަ ކުރާނީ ރާއްޖޭގަ ރަޖިސްޓްރީ ކޮށްގެން ހިންގާ މީޑިއާއެއް. ނޫސް މަޖައްލާތައް ކަމަށް ބުނެފަ އެވަނީ ރަޖިސްޓްރީ ކޮށްގެން މި ގާނޫނުގެ ދަށުން ހިންގާ ނޫސް މަޖައްލާޔާ، އޮންލައިން ނޫސްތަކާ، ހަފްތާ މަޖައްލާޔާ، މީގެ ތެރޭ މި މަންސަތަކުން ހިމެނޭ ތަކެއްޗެއް. ދެން ކޮން ކަމެއްތޯ؟ މި މިންވަރަށް ސާފުކޮށްލާފަ މިހާރު އޮންނާނެ އިނގޭތޯ. އެހެންވީމަ، އަޙްމަދު ޢަބްދުﷲ ސުވާލަށް އަޅުގަނޑު ބަލަނީ މި ޖަވާބު ލިބިގެން ހިނގައްޖެ ކަމަށް. މި ބިލު އަޅުގަނޑުމެން މިސާލަކަށް މި ފާސްވެގެން މި އަންނަނީ. އަޅުގަނޑު ރާއްޖޭގެ ނޫސްވެރިން ގާތު މިއަދުވެސް ދެންނެވިން. އަޅުގަނޑަކަށް ނޭނގެ ތިބޭފުޅުންގެ ނަސީބުކަމެއް އަޅުގަނޑު ނަސީބުކަމެއް މިއަދު އަޅުގަނޑު މިނިސްޓަރުކަމުގަ ހުއްޓާ މި ބިލު އައުން. ހުރީތީ މިއޮތީ އަޅުގަނޑުމެންގެ ފޭވާގައި ބިލު އޮންނާނީ. މިސާލަކަށް އަޅުގަނޑު ނެތީއޭ، މީޑިއާ ރިލޭޓް މީހެއް ނެތީއޭ، ރާއްޖޭގެ ވެރިން މިކަން ކުރާނެ. މީގެ ކުރިން ވެސް ކޮށްފިއޭ، އެޓެމްޕްޓް ޖަހާފިއޭ. އެހެންވެ މިކަން މި ރެގިއުލޭޓް ކުރެވެން ޖެހޭ ކަމަށް ރާއްޖޭގެ ރައްޔިތުން އެބަ ބުނޭ. މީޑިއާ އެކަނި ރެގިއުލޭޓް ނުކޮށް ނުބޭއްވޭނެ. ހުރިހާ އެންމެން ވެސް މި ދައުލަތެއްގެ ސިފަ ޖެހިގެން ގައުމެއް އޮންނަންޏާ އެންމެން ވެސް ރެގިއުލޭޓް ވާން ޖެހޭނެ. އެއްވެސް މީހަކީ މާ މަތީ މީހެއް ނޫނޭ. އެންމެން ވެސް އުޅެން ޖެހޭނެ އަޅުގަނޑުމެންގެ ގާނޫނު އަސާސީއާ ގާނޫނީ ހުދޫދުގެ ތެރޭގަ. އެހެންވީމަ އަޅުގަނޑު ހިނގާށޭ ރެގިއުލޭޓް ވާން. އެބޭފުޅުން ދެންނެވި މިހާރު އަޅުގަނޑު ވަކި މީގެ ސަބަބުން އުފާވޭ. އަޅުގަނޑު މިތާ އެހެން ބޭފުޅުން ފާހަގަކުރެއްވި އަޅުގަނޑަކީ ޓީވީގެ މަސައްކަތް ކުރި މީހެއް މިވަގުތާ ހަމަޔަށް ވެސް. މަގާމާ ހަވާލުވުމާ ހަމަޔަށް ރެގިއުލޭޓް ވަމުން އައީ. ރައީސުލްޖުމްހޫރިއްޔާއެކު އައްޔަން ކުރާ ހަތް މެމްބަރަކު ތިއްބަވާ ބްރޯޑްކާސްޓިން ކޮމިޝަން ކިޔާ ތަނަކުން މަސް އަބަދުވެސް ރާއްޖޭގެ ޓީވީތައް ރެގިއުލޭޓް ކުރަމުން އައީ. ހަމަ އަބަދުވެސް ރެގިއުލޭޓް ކުރަމުން އައީ. މިއަދު ވެއްޖިއްޔާ އަދި ލުޔެއް މި ލިބުނީ. ރައީސުލްޖުމްހޫރިއްޔާގެ އައްޔަން ކުރާ މެމްބަރުން ދެން ނުތިއްބަވާނެ ބްރޯޑްކާސްޓިން ދާއިރާއެއްގެ. އެބައިވެސް ދިޔައީ. ދެން އަންނާނެ މީޑިއާ ތެރެއިންނާ އަމިއްލަ މީހުންގެ ތެރެއިން ކުރިމަތިލާ މީހުންގެ ތެރެއިން ހަމަ އަނެއްހެން ދަންނަވަންޏާ އަޅުގަނޑު ދަންނަވާނީ ސެލްފް ރެގިއުލޭޓަރީ މެކޭނިޒަމްއަކަށޭ އަޅުގަނޑުމެން މި ދަނީ. ދެން އިތުރު މައްސަލައެއް ގޮތުގަ އަނެއްކާވެސް އެބޭފުޅުން ފާހަގަކުރެއްވި ވަކިވަކި ނޫސްވެރިންނަށް ވޯޓް ލެވޭ މައްސަލަ. އެ ރާއްޖޭގަ ރަނގަޅު ދަފްތަރެއް ނެތީމަ. އެބައިވެސް އުނިކޮށްފި. މިހާރު ވޯޓް ލެވޭނީ މީޑިއާ ކައުންސިލުން އަޅުގަނޑުމެން މި ޕްރެކްޓިސް ކުރަމުން އަންނަ މޮޑެލް. އެހެން ދެންނެވީމަ ރާއްޖެ ހުރިހާ ނޫސްވެރިންނަށް އެނގޭނެ. އެ އުސޫލުވެސް ބަދަލު ގެނެއްސި. ބައިވަރު ހަމަ ގާތްގަނޑަކަށް އާ ބިލެކޭ މިއޮތީ. އިނގޭތޯ؟ އެބޭފުޅުން ބޭނުންވީ އާ ބިލެއް. މިއޮތީ އާ ބިލެއް. އެކަމަކު، މިދިޔަ ސަރުކާރުގެ މިސާލަކަށް އެ ކުރި، އެ ހުރި އުނި ކަންތައްތައް އޭގެ ރަނގަޅުކޮށްލި. އަޅުގަނޑުމެން ގަބޫލު ބޭނުމެއް ނުވި އިންފޮމޭޝަން ކޮމިޝަނަރގެ އޮފީސް މީގެ ތެރެއަށް ވައްދާކަށް. އެހެންވެ އިންފޮމޭޝަން ކޮމިޝަނަރގެ އޮފީސް ވަކިން އެ ހިނގަނީ. ދެން ރައީސުލްޖުމްހޫރިއްޔާ މެމްބަރުން އައްޔަން ކުރުމާ ތަންކޮޅު ހުދުމުހުތާރު ގޮތްގޮތަށް ހުރި ކަންކަން. އެބައިތައް އަޅުގަނޑު ދޫކޮށްލާ ނޫސްވެރިން ކުރި ހުރިހާ ޑިމާންޑެއް ހުންނާނެ މީގަ. މިހާރުވެސް ރާއްޖޭ ނޫސްވެރިން އަޅުގަނޑާ ޗެލެންޖް ކުރަންވީ އަސްވާޑުއޭ މިވެނި ޕޮއިންޓެއް ނެތެއް ނޫން ހެއްޔޭ. ދަންނަވަންވީ. ނޯންނާނެ. ހުރިހާ ޕޮއިންޓެއް ހަމަ ހުންނާނެ މިހާރު މީގަ އަޅުގަނޑު އިންކޯޕަރޭޓް ކޮށްފަ. އިނގޭތޯ؟ ޝުކުރިއްޔާ. އާދެ، މި ދެން އެންމެ ބޮޑަށް މި ކަންބޮޑުވާ އެއްކަމެއް ގޮތުގަ މިއޮތީ މި ނޫސްވެރިންގެ ހަމަތަކުގެ ތެރޭގަ ގައުމީ ސަލާމަތަށް ރައްކާތެރިކަން ދެމެހެއްޓުން މި މާއްދާ އޮތުމުން. އަޅުގަނޑު ހަމަ ވަރަށް އަދަބުވެރިކަމާއެކު އެދެން މިނިސްޓަރ ޚަލީލްގެ އަރިހުން މި ނުކުތާޔާ އެއްކޮށް ހަމަ ކުރިއަށް ގެންދިއުމަށް ޖަވާބު. އަޙްމަދު ޢަބްދުﷲ. އާދެ. ދެބައި އެއްކޮށް ކުރިއަށް ގެންދިއުމަށް. އާދެ. އަޅުގަނޑުމެން އެއްވެސް ޖަޒްބާތެއްގަ ނޫން މިއުޅެނީ. މި ދިވެހި ސަރުކާރު ދިވެހި ރައްޔިތުންނަށް ޚިދުމަތް ކުރުމުގަ ރައީސް ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު މިހާރު ކުރައްވަމުން ގެންދަވާ މަސައްކަތްޕުޅުތަކަކީ މި ރާއްޖޭގަ މިހާތަނަށް އެންމެ ހާމަކަން ބޮޑު ގޮތެއްގަ ހިނގަމުން ގެންދާ ކަންތައްތައް. އެކަން އެނގޭނީ މާޒީގެ ކަންކަން ހިނގާފައި ގޮތަށާ، އިހަކަށްދުވަހު ކަންތައްތައް ހިނގި ގޮތަށް ވިސްނާ ފިކުރުކޮށްލީމަ އިނގޭތޯ. ހަމަ އެކީތަކެއް ދުލުން ކިޔަސް ކަމަކު ނުދާނެ. މިހާރު އިއްޔެ ރައީސުލްޖުމްހޫރިއްޔާ އިޢުލާން ކުރައްވާފި ކޮންޓެންޓް ކްރިއޭޓަރުންނަށް ލުއިލޯނު ދެއްވާ ވާހަކަ. ސޯޝަލް މީޑިއާއާ ވަރަށް ގުޅުންހުރި ކަމެއް ވީމަ، އަޅުގަނޑު ހިތަށް އެރީ ސޯޝަލް މީޑިއާއާ އެހާ ދުޝްމަނު ސަރުކާރެއްގަ ސޯޝަލް މީޑިއާ ރެގިއުލޭޓް ކުރަން އުޅޭ ސަރުކާރެއްގަ އަދި ކޮންޓެންޓް ކްރިއޭޓް ކުރާ މީހުންނަށް ލުއިލޯނު ދީގެން އެމީހުން ކުރިއަރުވާ ތަރައްގީ ކުރުމަށް ކޮން ކަމެއްބާއޭ މި ކުރަނީ؟ ރައީސުލްޖުމްހޫރިއްޔާ ސީދާ އިޢުލާން ކުރައްވާފަ ވަނީ. އުފާވެރި ޚަބަރެއް ދައްތަ އެ ކޮންޓެންޓް ކްރިއޭޓް ކުރާ މީހުންނަށް. ރައީސުލްޖުމްހޫރިއްޔާގެ އޮފީހުގަ ރައީސުލްޖުމްހޫރިއްޔާގެ މި ކޮމިއުނިކޭޝަން މަސައްކަތުގަ އުޅޭ ހަރަކާތްތެރިވާ މީހެއްގެ ހައިސިއްޔަތުން އަޅުގަނޑަށް ވަރަށް ސާފުކޮށް، ވަރަށް ކެރިގެން، ވަރަށް ތެދުވެރިކަމާއެކު މި ދަންނަވަނީ، މިއަށްވުރެ ބޮޑަށް މައުލޫމާތު ހާމަކުރި އެހެން ދުވަހެއް ތިޔަބޭފުޅުން މި މާޒީން ދައްކަ ބަލާށޭ އަޅެ. އަޅުގަނޑުމެން މިތާ އެބަތިބި އިނގޭތޯ ހޫރާލާފަ ތިބި ނޫސްވެރިން. އަޅުގަނޑު ދެންމެ މިތާ އިނދެ އެސްއެމްއެސް މި ކޮށްލީ މި އިންތިޒާމު ކުރި މީހުންނަށް މިތާ ކިތައް ނޫސްވެރިން އެބަތިބިހޭ. ވާގޮތަކީ ޒުވާން ނޫސްވެރިން ވީމަ އަޅުގަނޑުމެންނަކަށް ހުރިހާ ބޭފުޅުންގެ މޫނެއް އެހާ ފަރިތައެއް ނޫން. އަޅުގަނޑުމެން އެނގެނީ މި ޝަހީމްމެން ކަހަލަ، މި އަޙްމަދު ޢަބްދުﷲމެން ކަހަލަ ތަންކޮޅެއް ދުވަސްވީ މީހުން. އެމީހުން އަޅުގަނޑަށް ރިޕްލޭ ކޮށްފަ އެބަތިބި، މިތާ އެބަތިއްބޭ 60 ނޫސްވެރިން. އިނގޭތޯ؟ 60 ނޫސްވެރިން މިތާ އެބަތިއްބޯ އެކި ދިމާލުގަ. ހަމައެއާއެކު އަޅުގަނޑަށް މި ފެންނަނީ ވަރަށް ޒުވާނުން މިތަނުގަ. ދަންނަވަންތޯ ރައްޔިތަކަށް ވެފަ މަގާމެއްގަ ހުރި މީހަކަށް ވާނީ. އެހެން މިތާ މިތިބި ދިވެހިން، ދިވެހި ރައްޔިތުން، ދިވެހި ޒުވާނުން، މި ރާއްޖޭގަ ހެދޭ ކޮންމެ ގާނޫނެއް އެބައެއްގެ މައްޗަށް ތަންފީޒުވާ މީހުން. އެހެން މިތާ މިތިބާ ތިބި މީހުންނަކީ ހަމަ މި ގައުމުގަ މިދައްކާ ހުރިހާ ވާހަކައަކަށް ޝައުގުވެރިވާ، މި ގައުމުގަ މިދައްކާ ހުރިހާ ވާހަކައެއްގަ އެންގޭޖްވާން ބޭނުންވާ، މި ގައުމަށް އަންނަ ކޮންމެ ކުރިއެރުމަކުން އޭގަ ގެއްލުމެއްވިޔަސް ކުރިއެރުމެއްވިޔަސް އޭގަ ހިއްސާގެ ބައިވެރިން މިތާވެސް މިތިބީ. އޭނަ ނިސްބަތްވަނީ ރަށަކަށްތޯ، މިވެނި އޮފީހަކަށްތޯ، މިވެނި މިނިސްޓްރީއަކަށްތޯ، މިވެނި ކުންފުންޏަކަށްތޯ، މީ އެއްވެސް ވާހަކައެއް ނޫން. އަޅުގަނޑުމެން އެންމެ ފުރަތަމަ ގަބޫލުކުރަންޖެހޭ ހަމަ ގައިމުވެސް އަޅުގަނޑުގެ އޭނާ ޚިޔާލު ތަފާތުވާ އަޅުގަނޑުގެ އެކުވެރި ނޫސްވެރިންނަށް ވެސް އަޅުގަނޑު ވަރަށް އިޙްތިރާމް ކުރަން. އެ ޚިޔާލު ތަފާތުވެގެން އެދަނީވެސް އެމީހުންގެ ޚިޔާލުގެ އެ ތަފާތުގަ ކޮންމެވެސް ހަމަ ކުރިއެރުމެއް އޮތީމަ ކަމަށް އަޅުގަނޑަށް ފެންނަނީ. އެ ކުރިއެރުން އެންނަނީ ގައުމެއްކަމަށް، ގައުމަށްތޯ ކޮން ދިމާލަކަށްތޯ އެހެން އަޅުގަނޑަކަށް ދަންނަވާކަށް ނޭނގެ. ހަމަ ގައިމުވެސް ކޮންމެސް ކުރިއެރުމަކަށް އެ މަސައްކަތް ކުރަނީ. ކޮންމެސް ފައިދާއަކަށް އެ މަސައްކަތް ކުރަނީ. އެ ގައުމަށް ނަމަވެސް، މުޖްތަމަޢަށް ނަމަވެސް ކޮންމެސް ދިމާލެއްގެ ފައިދާއަކަށް. އަދި މިއަދުގެ ސަރުކާރުން ނޫސްވެރިންނަށް ދޭ އަހައްމިއްޔަތު، ނޫސްވެރިންނަށް މައުލޫމާތު ފޯރުކޮށްދިނުމަށް ދޭ އަހައްމިއްޔަތު، ނޫސް ކޮންފަރެންސްތައް ބޭއްވުން، އެތައް ސަތޭކަ ޕްރެސް ކޮންފަރެންސް ބޭއްވިއްޖެ، ވަޒީރުން އެތައް ސަތޭކަ އިންޓަވިއުއެއް ދެއްވައިފި، އާރްޓީއައި ލާ ފަރާތްތަކަށް އެކި އެކި ޖަވާބުތައް ހަމަ ވަގުތުން ކަހަލަ ގޮތަކަށް އެބަ ދެއްވާ. އެކަމަކު ކޮންމެ ޖަވާބެއް، ކޮންމެ ސުވާލަކަށް ހަމަ ވަގުތުން ޖަވާބު ނުދެވިވެސް ހިނގައިދާނެ. އެއީ ހަމަ ދުނިޔޭގެ އެހެން ތަންތާވެސް އެކަން ހިނގާނެ ގޮތް. އަޅުގަނޑު ދަންނަވާނެ މިއަދު މި ހުށަހެޅިފައި މީޑިއާގެ ބިލާ ބެހޭގޮތުން ވާހަކަ ދައްކާއިރު އިނގޭތޯ؟ މި ސޯޝަލް މީޑިއާ ރެގިއުލޭޓް ކުރާ ބިލެކޭ އެ ވަރަށް ގިނަގިނައިން ދައްކާތީ މި ބިލު އަޅެ ހިނގާލަ ވިދާޅުވާން. ސޯޝަލް މީޑިއާ މި ބިލު ނުވެސް ދަނެ. މި ދިވެހިރާއްޖޭގަ ރަޖިސްޓްރީ ކޮށްގެން ހިންގާ ނޫސްތައް ރެގިއުލޭޓް ކުރާ ބިލެއް، މީޑިއާތައް ރެގިއުލޭޓް ކުރާ ބިލެއް. ސޯޝަލް މީޑިއާ ކޮންޓެންޓް ހަދާ މީހުންނާ، ޓްވީޓް ކުރާ މީހުންނާ، އިންސްޓަގްރާމް އުޅޭ މީހުންނާ، ފޭސްބުކް އުޅޭ މި މީހުން ނުވެސް ދަނެ މި ބިލެއް. މި ބިލު ދަންނަނީ މި ދިވެހި ރާއްޖޭގަ ރަޖިސްޓްރީ ކޮށްގެން ހިންގާ ނޫސްތައް ނުވަތަ މީޑިއާތައް އެކަނި. ދެން މީގަ ހުރި، މީގަ އެބައޮތޭ އިންޓަނެޓް ވާހަކަ، މީގަ އެބައޮތޭ ހާޑް ޑިސްކް ވާހަކަ، މީގަ އެބައޮތޭ މީ ހުސް އެހެން ވާހަކައެއް. އެހެން ބޭނުމެއްގަ، އެހެން މަގްސަދެއްގަ، އެހެން ކަމެއް ކުރަން ދައްކާ އެހެން ވާހަކައެއް މީ. ހަގީގަތުގަ އެ ވާހަކަ ދައްކަވާ ބޭފުޅުންނަކީ އަޅުގަނޑުމެން ވެސް ދަންނަ ބޭފުޅުން ވީމަ އިނގޭ. އެއިން ކޮންމެ ބޭފުޅަކީ ވަރަށް މޮޅު ބޭފުޅެއް، ވަރަށް ތޫނުފިލި ބޭފުޅެއް، ނޫސްވެރިކަމުގަ ވެސް ވަރަށް ތަޖުރިބާކާރު ބޭފުޅުން ވެސް އޭގެ ތެރޭގަ އެބަ އުޅުއްވާ، ވަރަށް އިލްމީ ބޭފުޅުން ވެސް އެބަ އުޅުއްވާ. އެ ބޭފުޅުން އެނގިގެން އެ ބޭފުޅުން އެ ކުޑަކޮށް އަނބުރާލަނީ. އެ ނޭނގިއެއް ނޫން. އެހެން ވަރަށް ކުޅަދާނަ، ވަރަށް މޮޅު. އެހެންނަމަވެސް މުޅި ގައުމަށް ތަންކޮޅެއް ބޮޑުކޮށް، ބްރޯޑަކޮށް ބަލައިފިއްޔާ، އޭގުން ނުލިބޭނެ ދޮއްތޯ އޮޅުވާލުމަކުން ގެއްލުމެއް، މި ފައިދާއެއް. ގެއްލުން ދޮއްތޯ ވާނީ. އޮޅުވާލީމަ ލިބޭނީ ހަމަ ގެއްލުން. އެހެންވީމަ އަޅުގަނޑު ކުރުކޮށް ދަންނަވާނީ، މިއަދުގެ ސަރުކާރުން ބޭނުންވަނީ ނޫސްވެރިކަން ވަރަށް ފުޅާކޮށް، ތަންމިނަށް ހުޅުވާލާ ބާއްވަން. އެކަމް ޒިންމާދާރުކަމާއެކީގަ އެކަން ކުރަން ޖެހޭނެ ކަމަށް މިއަދުގެ ސަރުކާރުން ގަބޫލުކުރަނީ. މިނިސްޓަރ އެއްޗެއް ދަންނަވާލަން. ޝުކުރިއްޔާ. މި ދެންމެ ރާއްޖޭގެ ވަރަށް މަޝްހޫރު މިއުޒިކް ބޭންޑަކުން އަޅުގަނޑަށް މިއުޒިކް ބޭންޑެއްގެ އޯނަރު ދެން ފޮނުވި މެސެޖެއްގަ މި އޮންނަނީ ބައެއް މީހުން އެބަ ކިޔާ ލަވަޔާ މިއުޒިކާ ވީޑިއޯ އަދި ފިލްމް ވެސް އޭގެ ތެރެއަށް ވަންނަ ކަމަށް. އޭތި ސާފުކޮށްލަދެވިއްޖާ ރަނގަޅުވާނެ ކަމަށް ފެނޭ. ވަރަށް ގިނަ އާޓިސްޓުން ބޭނުންވާނެ އޭގެ ޖަވާބު. ފޯ ދަ ރެކޯޑް އިނގޭތޯ، ރާއްޖޭގެ ލަވަ ކިޔާ މީހުންނާ ލަވަޔާ މިއުޒިކާ ފިލްމާ މި އެއްޗެއް ނުވަންނާނެ މީގެ ތެރެއަކަށް. ދެންމެ މިނިސްޓަރ ފާހަގަ ކުރެއްވި މި ވަންނަ މި ހަމަ އެކަނި ވަންނާނެ ރާއްޖޭ ރެޖިސްޓަރޑް މީޑިއާތައް. މީޑިއާ އޮންނާނެ މީގަ މާނަކުރުމުގެ ބައިގަ މާނަކޮށްދީފަ މީޑިއާއަކީ ކޮންބައެއްތޯ؟ މީޑިއާއަކީ ރެޖިސްޓާ ކޮށްގެން ހިންގާ ނޫސްތަކާ، ޓީވީތަކާ، އޮންލައިންތަކާ މި އެއްޗިއްސޭ. ދެން މިތާ އެހެން ބޭފުޅުން ފާހަގަކުރައްވާފަ އިލްމީ ދިރާސާތައް މިއަށް ވަދޭ. އިލްމީ ދިރާސާ ނޯންނާނެ. އިލްމީ ދިރާސާ ކުރައްވަންވީ ވަރަށް ފުޅާ ދާއިރާއެއް އިނގޭތޯ. އިލްމީ ދިރާސާއެއް އެއީ ފިތުނަ ކަމަށް ބަލައިގެން އޭގެ ތެރެއަށް މި ވައްދައިގެން ނާންނާނެ އިނގޭތޯ. އެހެންވީމަ އެކަހަލަ ވާހަކަ ދެއްކުން ހުއްޓާލަން އިނގޭތޯ. އާދެ، މި ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. މި އަޅުމެން މި ޕްރޮގްރާމަށް ކަނޑައެޅިފައިވާ ވަގުތުވެސް މި ވަނީ ހަމަވެފަ. އެހެންނަމަވެސް ފަހު ފުރުސަތެއް އަޅުމެން ނަގާނަން ހަމަ ވަރަށް ކުރުކޮށް ފޮނިކޮށް. އާދެ. އައްސަލާމު ޢަލައިކުމް. އަޅުގަނޑުގެ ނަމަކީ އައިޝަތު މައިޝާ. އަނެއް މީޑިއާ ބިލާ ބެހޭގޮތުން ވާހަކަ ދެއްކެވެން ދާއިރު ވަރަށް ގިނަ ފާހަގަކޮށްލެވިގެން ގޮއްސި މި ބިލް އެޕްލައި މި ވަނީ ހަމައެކަނި ރެޖިސްޓަރޑް މީޑިއާތަކަށޭ. ނަމަވެސް ސޯޝަލް މީޑިއާ މަންސަތަކުން ވަރަށް ގިނައިން މިހާރު ފެންނަމުންދާ މަންޒަރެއް އެނޮނިމަސް އެކައުންޓްތަކުން ހަބަރުތައް ފަތުރަމުންދާ ތަން. އަދި ހާއްސަކޮށް ޒުވާނުންގެ މެދުގަ މިފަދަ އެކައުންޓްތައް ވެގެން މިދަނީ ވަރަށް ކްރެޑިބަލް އަދި އިންފްލުއެންޝަލް ސޯސްތަކަށް. އަނެއް އަޅުގަނޑު ހުދު ޒުވާނަކަށް ވެހުރެ މީ އަސްލު ކަންބޮޑުވާންޖެހޭ ކަމަށް އަޅުގަނޑު ގަބޫލުކުރަން. އެކަމަކު އަޅުގަނޑުގެ ސުވާލަކީ، މިފަދަ އެނޮނިމަސް އެކައުންޓްތައް ހިންގާ ފަރާތްތަކަށް ނުވަތަ މިފަދަ އެކައުންޓްތަކާ މެދު އެއްވެސް ފިޔަވަޅެއް އެޅިގެން ދާނެތޯ؟ މިނިސްޓަރ. ކަންބޮޑުވުމެއް އިނގޭތޯ؟ ތީ ހަމަ ލެޖިޓް ކަންބޮޑުވުމެއް. ތިޔާ ގުޅިގެން އަޅުގަނޑު މިނިސްޓްރީ ފަރާތުން ވެސް ޑިސްއިންފޮމޭޝަންއާ އަދި ރަނގަޅު މައުލޫމާތު ފެތުރުމާ މިކަހަލަ ވަރަށް ގިނަ ކަންކަމާ ގުޅޭ ގޮތުން އަޅުގަނޑުމެން ވަރަށް ގިނަ ކަން މަސައްކަތް އެބަ ކުރަން. އެހެންނަމަވެސް ހަމަ ހިތާމައާއެކު ދަންނަވަން މި ބިލަކީ މީ ރެޖިސްޓަރޑް މީޑިއާތަކަށް އެކަނި މީތި އެޕްލައި ވާނެ. އެހެންވީމަ އެނޮނިމަސް ކޮށް ހިންގުމާ، އެހެން ގޮތްގޮތަށް އޮޕަރޭޓްވުމާ، އެޔަކަށް ބެހޭ ބިލެއް ނޫން. މީގަ ހަމައެކަނި ހައްލު ގެނެސްދޭނީ ރާއްޖޭގަ ރެޖިސްޓަރ ކޮށްގެން ހިންގާ މީޑިއާތަކަށް އެކަނި މީ އެޕްލައި ވާނީ، ހިނގާނީ. އެހެން އެއްވެސް ބަޔަކަށް ނުހިނގާނެ މި ބިލް. ޝުކުރިއްޔާ މިނިސްޓަރ. އަދި އިތުރު ނޫސްވެރިއެއް މި އަޅުގަނޑަށް އެބަ ފެނޭ އަތްމައްޗަށް ނަގާތަން، ޝުރުފާ. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ އިނގޭތޯ އަޅުގަނޑަށް ފުރުސަތެއް ދެއްވީތީ. މި އަޅުމެން އެންމެން މިތަނަށް އެއްވެ ތިބެގެން ރެގިއުލޭޓް ކުރާ ވާހަކަޔާ ބިލެއް އައި ހިސާބުން ވެސް ރެގިއުލޭޓް ކުރާ ވާހަކަ ދައްކާތީ އަޅުގަނޑަށް ހީވީ އަޅުމެންނަށް ނުދެއްކޭ ވަރަށް މުހިއްމު ވާހަކައެއް އޭގެ ތެރޭގަ އެބައޮތޭ. އަޅުމެން ނޫސްވެރިކަމަށް، އަޅުގަނޑު ނޫސްވެރިކަމަށް މީގެ އަހަރުތަކެއް ކުރިން ނުކުތްއިރުގަ މި އަޅުގަނޑު ވަރަށް ރަނގަޅަށް ޓްރެއިން ކޮށްދިން ތިން ބޭފުޅުން މިވަގުތު ވެސް އަޅުގަނޑު ފަހަތުގަ އެބަ ތިއްބެވި. ވަރަށް އުފާވެސް ވޭ އެ ބޭފުޅުންނާ އެއްކޮށް ފޯރަމެއްގަ މިހެން ބައިވެރިވެލަން ފުރުސަތު ލިބުނީމަ. ދެން އެކަމަކު މިހާރު ރާއްޖޭގަ މި އަޅުގަނޑު ވަރަށް ފަހުން ވެސް ރެޖިސްޓަރޑް މީޑިއާތަކުގެ ލިސްޓު ބަލާލިން. ކިޔަން އޭތި އުޅެފިއްޔާ އަޅުގަނޑަށް ހީވަނީ މިހާރު ނުކިޔޭނެހެން. ދެން އެ ވާހަކަ ޖެހެނީ އެހިސާބުން ހުއްޓާލަން. އެވަރަށް ނޫސްވެރިންނާ، އެވަރަށް އަޅުމެން ނޫސްވެރިންނަށް އެނގޭނެ ކަންނޭނގެ ނޫހެއް ނުހިންގޭނެކަން އެންމެ މީހަކަށް. މާނައަކީ އޭގަ އުޅޭނެ ދެތިން މީހަކު ކޮންމެސް ލެވަލަކުން ކޮންޓްރިބިއުޓް ކުރާ އަދި ފުލް ޓައިމް ސްޓާފުންނަށް ނުވިޔަސް ވެސް. އެވަރަށް ނޫސްވެރިން، އެވަރަށް ކޮންޓެންޓް ލިޔާ، ކޮންޓެންޓް އުފައްދާ މީހުން ތިބިއިރުގަ އަޅުމެން ސުވާލުކޮށްލަން ރަނގަޅެއް ނޫންތޯއޭ، އެބޭފުޅުން ނޫނީ އެ މަސައްކަތް ކުރާ މީހުން ޓްރެއިން ވެފަ ތިބީ ކިހިނެއް، ކިހާ ވަރަކަށް، ކޮން ލެވަލަކަށްކަން. އުނގެނިފަ ދަސްވެފަ ތިބީ ކޯޗެއް ކިހިނެއް، ކޮން ބައެއްގެ ކައިރިންކަން. އަޅުގަނޑަށް ހީވަނީ މި ހުރިހާ ވާހަކައެއްގެ ނޫނީ ރެގިއުލޭޓް ކުރަން މިޖެހޭ ހިސާބަށް ދާ ކަމުގެ ރޫޓް ކޯސްއަކީ ހެވާ ނުބައި ވަކިނުވުންހެން. އެތިކަލީ ރަނގަޅަށް އެކަން ކުރަންވީ ގޮތް އޮޅުން ފިލާފަ ނެތުންހެން. ނޫނީ އޮޅުން ފިލިޔަސް ބައެއް ބޭފުޅުން އެހެން އެކަން ކުރަން ބޭނުން ވެސް ނުވެދާނެ. އަޅުގަނޑު ވަރަށް ދެރަވެސް ވޭ ބައެއް ނޫސްވެރިން ހަމަ ކުރިމަތީގަ އެބަ ދެކޮޅު ހަދާ ތިމާ ލިޔާ ހަބަރުގެ އެކަ ހެވާ ނުބަޔަކީ ކޮބާކަން، ތެދަކީ ކޮބާކަން އޮޅުން ފިލުވުމަށް ވެސް. އެމަ ރެގިއުލޭޓް ކުރާ ވާހަކަ ދައްކާއިރުގަ އަޅުގަނޑަށް ހީވަނީ އަޅުމެން ދައްކަން ޖެހޭހެން ޓްރެއިން ކުރަން ޖެހޭ ވާހަކަ. އެތިކަލް ނޫސްވެރިކަމަކީ ކޮބާކަން ބުނެދޭން ޖެހޭ ވާހަކަ. ޝަހީބް ސާމެން އަޅުމެންނަށް ވަރަށް ރަނގަޅަށް އެކަން ދަސްކޮށްދެއްވި. އަޅުގަނޑު އުއްމީދު ކުރަނީ މިހާރު މިއޮތް ވަރަށް ޔަންގް، ވަރަށް އާ ކުދިން، އަޅުގަނޑަށް ވެސް ނޭނގޭ ކުދިން އެބަ ފެނޭ. އެކުދިންނަށް ވެސް އެގޮތަށް ދަސްވެގެން ނުކުމެއްޖިއްޔާމު، މިބުނާ މި އަންނަ ބިލަކާ ހެދި ބިރުން އުޅެން ޖެހޭ ޖެހުން ވެސް ނޫނީ އެއާ ހެދި ކަންބޮޑުވާން ޖެހޭ ޖެހުން ވެސް ވަރަށް ބޮޑަށް ކުޑަވެގެން ދާނެ. އެހެން އެ ވާހަކަ އަޅުގަނޑު ބޭނުންވީ ހަމަ ހައިލައިޓް ކޮށްލަން. އަދި ސިސް، ޝުކުރިއްޔާ ޝުރުފާ. އަދި އިތުރު ބޭފުޅުން އެބަ ފަހަތުން އެމައްޗަށް ނާޅަން. އައްސަލާމު ޢަލައިކުމް. ކޮޅަށް ތެދުވު. މި އަޅުގަނޑަކީ މި ނޫސްވެރިއެއް ނޫން އެންމެ ފުރަތަމަ ދަންނަވާލަން. އެހެން ނަމަވެސް ވަރަށް ގިނަ ނޫސްތައް ކިޔާ މުރާޖާ ކުރަމުން އަދި ސޯޝަލް މީޑިއާގަ ވަރަށް ގިނައިން އަޅުގަނޑަކީ ވަގުތު ހޭދަކުރާ މީހެއް. އަޅުގަނޑު ވަރަށް ގިނަ ބޭފުޅުންގެ ނޫސްތަކާ އަދި ވަރަށް ގިނަ ބޭފުޅުންގެ ޕޯސްޓުތައް ހަމަ އަޅުގަނޑު ކިޔާ މުރާޖާ ކޮށްލާފަ، ހަމަ މަންމައެއްގެ ހައިސިއްޔަތުން އަދި ބެލެނިވެރިއެއްގެ ހައިސިއްޔަތުން މިއަދު ދިވެއްސެއްގެ ހައިސިއްޔަތުން އަޅުގަނޑު މިއަދު މިރޭ މި ފޯރަމަކީ އަޅުގަނޑު ހަމަ އެދިގެން މިކަމަށް ހަމަ އަޅުގަނޑު ބަހެއް ބުނެލަން އައި ފުރުސަތެއް. އެންމެ ފުރަތަމަ އަޅުގަނޑަށް މި ފުރުސަތު ދެއްވީތީ ހަމަ ނިންމާލަމުން ވެސް ޝުކުރު ދަންނަވަން. ހަގީގަތަކީ ދިވެހިރާއްޖެއަކީ ސައްތައިން ސައްތަ މުސްލިމު ގައުމެއްގަ މިއަދު އަޅުގަނޑުމެންގެ މީޑިއާ މި ބޭނުން ކުރަނީ ކާކުކަން ނޭނގި ފިލާ ތިބެ އަޅުގަނޑުމެންގެ އަބުރު ކަތިލެވެނީ. ހަށިވިއްކުމުގެ ޕޭޖުތައް ހިންގަނީ. ޖިންސީ ފުރައްސާރަ ކުރުން އިންތިހާ ދަރަޖައަށް ގޮސް، އަޅުގަނޑުމެންގެ ސްކޫލު ދަރިން، ޅަ ދަރިންގެ އިއްފަތްތެރިކަން މުޅި މީޑިއާގަ އެކިއެކި ޕޭޖުތައް ހިންގެނީ. އަޅުގަނޑުމެންގެ 18 އަހަރުން ނުފުރޭ ޅަދަރިންގެ އެކިއެކި ހާދިސާތައް ލައިވްކޮށް ދައްކަމުން މިއަދު މިދަނީ. މީ އަޅުގަނޑުމެން ބިރުހުރި ކަންތައްތައް. އަޅުގަނޑުމެންގެ މުސްތަގުބަލަށްޓަކާ އަޅުގަނޑުމެންގެ ޖީލަށް ހުރި ނުރައްކާތެރި ކަންތައްތައް. ކޮންމެ ދެމަފިރިޔަކު ނޫހެއް، ކޮންމެ ގެއެއްގަ 12 ނޫސްވެރިން މިއަދު މި ގައުމުގަ އެބޮތް. ހަގީގަތަކީ އަޅުގަނޑުމެން ކިޔަވަން ތިބި އިލްމީ ގާބިލް ނޫސްވެރިންގެ އަގު ވެއްޓިއްޖެ. އެބޭފުޅުންގެ އަސްލު މަސައްކަތް ފޭލިވެ ގާދޫކަލުން ބޭރަށް ހިނގައްޖެ. ނޫސްވެރިކަމުގެ މިނިވަންކަން އޮންނަން ޖެހޭނީ ޒިންމާ އުފުލެވޭނެ، ޖަވާބުދާރީ ކުރެވޭނެ ނިޒާމެއްގެ ތެރޭގަ. ނޫސްވެރިންގެ ހަގީގަތާ ހިލާފު ހަބަރުތައް މައުލޫމާތަކުން އިޔާދަ ނުކުރެވޭ ވަރަށް ގެއްލިގެން ގޮސްފަވަނީ ކިތައް ރައްޔިތުންގެ އަބުރާ ކަރާމަތްތޯ؟ މީ މިއަދު އަޅުގަނޑުމެން ވިސްނާލަން ވެއްޖެ ކަމެއް. ސުވާލަކީ މިއަދު މި ހާލަތު ގައުމު ގޮއްސަ އޮއްވާ، މީޑިއާގަ ހުރިހާ ކަންކަން ފޭލިވެގެން ގޮސް އޮއްވާ، ގާނޫނަކުން މިފަދަ ހުރިހާ ބޭއަދަބީ ކަންކަން އިސްލާހު ކުރުމަށް، ގާނޫނުގެ ތެރެއިން ރެގިއުލޭޓް ކުރުމަށް، ގާނޫނުގެ ދަށުން ރައީސް ޑޮކްޓަރ މުއިއްޒު މިކަން އެކަން ކުރަން ތަންފީޒު ކުރެވިގެން ދެވޭނެ މަގެއް ފަހިވެގެން ދިޔުމަކީ، ރައީސް ޑޮކްޓަރ މުއިއްޒު މި ސަރުކާރާ ހަވާލުވި ފަހުން އަޅުގަނޑު ގަބޫލުކުރާ ގޮތުގަ ކުރެއްވި އެންމެ ފުރިހަމަ އެއް މަސައްކަތްޕުޅު. އަޅުގަނޑު އެކަމަށްޓަކާ ރައީސް ޑޮކްޓަރ މުއިއްޒަށް ސެލިއުޓް ކުރަން. އަޅުގަނޑު މީޑިއާ ބިލް ފާސް ކުރުމަށް ހަރު އަޑުން ގޮވާލަން. ގާނޫނުގެ ތެރޭ މިއަދު މި ބިލަށް އަޑު އުފުލާ ފާޑު ކިޔާ ބޭފުޅުންނަކީ އަޅުގަނޑުމެން ގަބޫލު ކުރެވޭ އެބަ އެކަން ކުރަން ބޭނުންވާ ބޭފުޅުންތޯއޭ؟ ނޫނީ އެފަދަ ހަބަރުތައް ޕޭޖުތަކުގަ ލިޔަން ބޭނުންފުޅުވާ ނޫސްވެރިންތޯއޭ ވެސް. ޝުކުރިއްޔާ ދެއްވި ފުރުސަތަށް. މި އިތުރު ބޭފުޅެއްކަން ހަމަ ފުރުސަތު ދެން ވީހާވެސް ކުރުކޮށް ފޮނިކޮށް އިނގޭތޯ ދެން ކުރިއަށް ގެންދަވާން. ވަރަށް ކުޑަ ވަގުތުކޮޅެއް އަޅުގަނޑު މިއޮތީ ބާކީ. މި އިތުރު ކުރެވިފަ މި ވަނީ ވަގުތު ވެސް ހަމަ. އެހެންމަ ވީހާވެސް ކުރުކޮށް ފޮނިކޮށް ޝިމްލާ ދެއްތޯ؟ ކުރިއަށް ގެންދަވާ. އަޅުގަނޑު ސުވާލުކޮށްލަން ބޭނުންވަނީ އަސްލު މިނިސްޓަރ އަސްފާޑާ އިނގޭތޯ. އާދެ، އަޅުގަނޑުމެން މި ދައްކަނީ އެންމެ ބާރަށް މިހާރު އަޑުއިވިގެންދަނީ ނޫސްވެރިންގެ މިނިވަންކަން ނިގުޅައިގަންނަން މަސައްކަތް ކުރަމުންދާ ވާހަކަ. ދެން އަޅުގަނޑުމެންނަށް މިހާރު ފެނިގެންދަނީ އެއްވެސް މަސްދަރެއް ނެތި ހަބަރުތައް، އާޓިކަލްތައް ޕަބްލިޝް ކުރެ، މި ރަޖިސްޓަރޑް ނޫސްތަކުގަ ހަމަ ޕަބްލިޝް ކުރެވިގެން ދާ މަންޒަރު ވަރަށް ގިނައިން އަޅުގަނޑުމެންނަށް ފެނިގެންދޭ. އެކަމަކު އޭގެ ސަބަބުން އެ އަބުރު ކަތިލެވޭ މީހާގެ ދިރިއުޅުމަށް އޭގެ ބޮޑެތި އަސަރުތައްކޮށް، މެންޓަލީ އެމީހަކު އުނދަގޫވާ ހިސާބަށް ވެސް ކަންތައްތައް ދޭ. އެފަދަ ނޫސްތައް އާޓިކަލްތައް ޕަބްލިޝް ކޮށްފަވެސް ނޫސްވެރިން ގަބޫލު ކުރަނީތޯއޭ މިރާއްޖޭގެ ގާނޫނު އެބޭފުޅުންނާ އަރާ ހަމަ ނުކުރާނެ. ޕްރެސް ފްރީޑަމްގެ މާނަ އެބޭފުޅުން ނަގަނީ އެބޭފުޅުން ގާނޫނަށްވުރެ މަތީތޯއޭ؟ މިނިސްޓަރ ވަރަށް ކުރުކޮށް ފޮނިކޮށް. ވަރަށް ކުރުކޮށް އިނގޭތޯ އެ މައްސަލަ ބެލޭނެ. ރެޖިސްޓަރޑް ނޫހެއްގަ މީހެއްގެ އަބުރާ ބެހިގެން ނޫނީ، މޫތަބަރު ގޮތެއްގަ ކިޔާ ހަމަ ހިތުހުރިހާ ވާހަކައެއް ދައްކާ. އެ މައްސަލަ ބެލޭނެ. ޝުކުރިއްޔާ މިނިސްޓަރ. ކިޔޭތޯ؟ ބަލާނީ އަނެއް މި އެއްކަމަކަށް ކޯޑެއް ކަނޑައަޅަން ޖެހޭނެ، ކޯޑު ހުންނަން ޖެހޭ ބައިތައް ހުންނާނެ. މި ކޮމިޝަންގެ މެމްބަރުން ތެރެއިން ކުޑަ ކޮމިޓީއެއް ނަގާނެ، ކުޑަ ކޮމިޓީއެއް ނަގާގެން އެ މައްސަލަ ބަލާނެ. ރެޖިސްޓަރޑް މީޑިއާއަކުން ހަމަ ފަތުރާ ހުރިހާ ހަބަރެއް ކޮންޓެންޓަކަށް ފުލީ އެބޭފުޅުން ހަމަ ޒިންމާ ވާން ޖެހޭނެ. ޝުކުރިއްޔާ މިނިސްޓަރ. އިނގޭތޯ، މި އަޅުމެންގެ މި ފޯރަމްގެ މިހާރު ވަގުތު ވަރަށް ބޮޑަށް ކުޑަތަންވެފަ ނިންމާލުމަކާ ހަމައަށް އައިސް މިއޮތީ. މި ފަހު ފުރުސަތެއް ގޮތުން އަޅުމެން ލަތީބެ ފުރުސަތެއް ދޭން. ލަތީބެ ވަރަށް ވަރަށް ކުރުކޮށް އެއްޗެއް ވިދާޅުވެދެއްވާ. އަޅުގަނޑު ހަމަ ކުޑަކޮށް އެއްޗެއް ދަންނަވާލާނަން އިނގޭތޯ. މި އަޅުގަނޑު ހަނދާން މި ދެ ވަޒީރުން ވެސް އޮތީ ފަހަތުގަ. އެ ދެ ވަޒީރުން އެކަމް އަޅުގަނޑު އެރޭ މެންޝަން ކުރި ވަޒީރެއް ނެގި އާދަމް ޝަރީފް. އަޅުގަނޑު އެރޭ ވެސް ކުރިމަތި ކުރި ސުވާލެއް ސަރުކާރަށް ދެން ޖެހޭނީ ނޫސްތަކުގަ އާދަމް ޝަރީފް، އެއީ ވަޒީރު އާދަމް ޝަރީފް އެރޭ އިންނެވީމަ، ވަޒީރު އާދަމް ޝަރީފް އަންހެނަކަށް ބަދަލުވެއްޖެ ލިޔުނީމާ އެ ދިފާއު ކުރަންތޯ ޖެހޭނީ؟ އެ ފިރިހެނެއްކަން ސާމަކޮށްދޭން އެއީތޯ ދެން ސަރުކާރަށް ކުރަން ޖެހޭނެ މަސައްކަތަކީ؟ އެހެންވީމަ އަޅުގަނޑަށް ހީވަނީ މީހެއް މީ އަޅުގަނޑު މިއާ ބަދަލެކޭ، މި ވަރަށް ރަނގަޅު ބަދަލެއް މި ގެނެވުނީ. ދެން ނޫސްވެރިންނަށް މީގެ އެބަ ލިބޭ ވަރަށް ބޮޑު އުފަލެއް. އެއީ ވެރި މީހާ ބުންޏަސް ދޮގު ޚަބަރެއް މިހާރު ލިޔާކަށް ނުޖެހޭނެ. ބިރުގަންނަން އެ ބިރު ކެނޑުނީ. އެއީ ކަނޑައެޅިގެން އެބަހުރި އަޅުގަނޑުމެންނަށް ފެންނަ އަމުރު ކޮށްގެން ދޮގު ޚަބަރު ލިޔުއްވާފަ. އެބަހުރި މި ހަމަ ހިނގަމުންދާ ކަމެއް، މި ދެކޮޅެއް ނެހެދޭނެ މިއަކަށެއް. އެހެންވީމަ އަޅުގަނޑު ދަންނަވަން ބޭނުންވާކީ ދޮގު ހެދުން ބައްލަވާ މި އަޅުގަނޑުމެން ގާނޫނުގެ ވާހަކަ ދައްކާކަށް ނެތިން. ކޮބާތޯ އައްލާހުގެ ހުކުމްފުޅު؟ އައްލާހުގެ ހުކުމްފުޅެއް ތަންފީޒު ކުރަން ފުރުސަތު ލިބުނީމަ އަޅުގަނޑުމެން އަންނަންވީ ރުޅިތޯ؟ މިއުޅެނީ ދޮގު ހަދަން ހުއްދަ ނުލިބިގެންތޯ ރުޅި އައިސްގެން؟ އެހެންވީމަ އަޅުގަނޑުމެން ކުޑަކޮށް އެބަ ވިސްނާ، އަޅުގަނޑު ހަމްދު ކުރަން ޖެހޭ މިކަމަށް އިނގޭތޯ. މި ދޮގު ހެދުން ހުއްޓިއްޖިއްޔާ ހަމަ ގައިމުވެސް ވަރަށް ބޮޑެތި ފައިދާތަކެއް އެންމެންނަށްވެސް ކުރާނެ. ވަކި މީހެއްގެ ވާހަކަ ދަންނަވާކަށް ނެތިން، ވަކި މީޑިއާގެ ވާހަކަ ދަންނަވާކަށް ނެތިން، ހަމަ ކަނޑައެޅިގެން ދޮގު ހަދަމުން ހަދަމުން ގޮސް ހައްދު ފަހަނަޅާތީ އެންމެންނަށް އިނގޭނެ. އެހެންވީމަ އަޅުގަނޑު ކޮންމެ އެއަކަށް އެއްޗެއް ދަންނަވާކަށް ނެތިން، ހަމަ ވަރަށް ކުރުކޮށްލާ މިދަނީ އަޅުގަނޑު ހަމަ ނޫސްވެރިކަމަށް މަސައްކަތް ކުރާ މީހެއްގެ ހައިސިއްޔަތުން ވަރަށް އުފާކުރަން. އެއީ ދެން ނޫސްވެރިން ނުޖެހޭނެ ވެރިމީހާ ބުންޏަސް ދޮގު ހަދާކަށެއް. އޭނަ ސަލާމަތް ވެވޭނެ. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. ޝުކުރިއްޔާ ލަތީފް. މި ފޯރަމް ނިންމާލުމުގެ ކުރިން އަޅުގަނޑު އަދި ހަމަ މިނިސްޓަރ ހަލީލް އެއްޗެއް ވިދާޅުވެ. ހަމަ މި އެއްޗެއް ދަންނަވާލަން ބޭނުމީ އިނގޭތޯ. މި ބިލް ހުށައެޅުމާ ގުޅިގެން ނޫސްވެރިން ދިޔައީ އެމީހުންގެ ކޮންސާންތައް ފާޅުކުރަމުން، ޝުޢޫރުތައް ފާޅުކުރަމުން، އިސްލާހުތައް މި ސޯޝަލް މީޑިއާގެ ޒަރީއާއިން. އަޅުގަނޑު ދަންނަވާނީ ދިވެހި ސަރުކާރުން، މިއަދުގެ ސަރުކާރުން ނޫސްވެރިންގެ އަޑު އަހައިފިއޭ. ނޫސްވެރިން ބޭނުންވި، ނޫސްވެރިން ފާޅުކުރި ޝުޢޫރުތަކާ އެކީގަ، އެ ޚިޔާލުތަކާ، އެ މަޝްވަރާތަކާ އެކީގަ އެޓާނީ ޖެނެރަލް ގާނޫނު މި ބިލަށް އިސްލާހުތަކެއް ހުށައެޅި، އެ އިސްލާހުތަކާ އެކީގަ ފާސްވެގެން އެދިޔައީ. އެހެންވީމަ ސަރުކާރުން ނޫސްވެރިންގެ އަޑު އަހައިފި. މިއަކަށް ދެބަހެއް ނުވެވޭނެ. އިނގޭތޯ؟ ދެން އަޅުގަނޑު ހަމަ އެންމެ ޕޮއިންޓެއް ފާހަގަކޮށްލާނަން. އެންމެ ފުރަތަމަ ދިވެހިރާއްޖޭގެ މޯލްޑިވްސް މީޑިއާ ކައުންސިލްގެ ޤާނޫނު ވުޖޫދުވިއިރު، އެންމެ ބޮޑު ކަންބޮޑުވުމަކަށް އޮތީ، އެ ޒަމާނުގަ ހަމަ އެއްޗެއް ލިޔެލާއިރަށް ފުރަތަމަވެސް ގެންދަނީ ފުލުހަށް. ޝަހީބްމެން އެތީ ވާހަކަ ލިޔެގެން ހައްޔަރުކޮށްފަ. ހަމަ ސީދާ ފުލުހަށް. މި ޤާނޫނު އައި ފަހުން ސީދާ ފުލުހަކަށް ނުގެންދާން މީޑިއާ ކައުންސިލުން ބެލުމަށް މަތިކޮށްފަ އޮތީ. ހަމަ މި އުފެދޭ، މި ބިލުން އުފެދޭ ޤާނޫނު ވެސް ފުލުހަކަށް ނުގެންދާނެ. ހަމަ މި އުފެދޭ ކޮމިޝަނުގެ ތެރެއިން މީޑިއާގެ މައްސަލަތައް ބެލި، އެކި ސްޓޭޖްތައް ދޮއްތޯ ކަންތައްތައް ހުންނާނެ. އެކި މީހުން އެ ކަންތައް ކުރީ. އެހެންވީމަ އަޅުގަނޑަށް އޭރުވެސް މީޑިއާ ކައުންސިލުގެ ޤާނޫނުން ފުލުހަށް ދިވެހި ނޫސްވެރިޔާ ހަމަ ވަގުތުން ނުގެންދާނެ ކަމުގެ ކަށަވަރުކަން އޮންނަ ފަދައިން މި އުފެދޭ ޤާނޫނުގަ މިހިރި މާއްދާތަކުން ވެސް ހަމަ އެކަން އެގޮތަށް ދެމިގެން ދާނެކަން އަޅުގަނޑަށް ޔަގީން. އެހެންވީމަ ދިވެހި ސަރުކާރުން ދިވެހި ނޫސްވެރިންގެ އަޑު އައްސަވައިފިކަން އެ އަޅުގަނޑުމެން ހަމަ ޤަބޫލުކުރަން ޖެހޭ ހަގީގަތެއްވީމަ ނިމެމުންދާއިރު އަޅުގަނޑު އެކަން ފާހަގަކޮށްލީ އިނގޭތޯ. ޝުކުރިއްޔާ. ޖަމްޝެދް، އަޅުން މި ހިތަށް މި އަރަނީ، މި ކޯޓްތަކުގަ ވަކާލަތު ކުރައްވާއިރުގަ ވެސް ވަކީލުން ގާނޫނު އެބޭފުޅުންނަށް، އެކި ބޭފުޅުންނަށް މާނަ ކުރެވެނީ އެކި ގޮތަށޭ. އެކި ބޭފުޅުންގެ، އަޅުގަނޑުމެން މިތަނަށް ބަލާ، އެކި ބޭފުޅުންގެ ހިޔާލު ތަފާތު ވާނެ. އެހެންނަމަވެސް، ގާނޫނެއްގެ މައިގަނޑު މަޤްޞަދާ ހިލާފު ނުވާ ގޮތަށޭ ކޯޓްތަކުން ވެސް މައްސަލަތައް ނިންމާއިރު ގާނޫނުތައް އިންޓަޕްރެޓް މި ކުރަނީ. އެހެން ނޫންތޯ؟ މި ބިލު އަސްލު ވަރަށް ބޮޑަށް މި މާނަ ކުރުމުގަ އެކި ބޭބޭފުޅަކު އެކި ގޮތަށް މާނަ ކޮށްފަ ވަނީ. ދެން އަޅުގަނޑު ހަމަ ހައިލައިޓް ކޮށްލަން ބޭނުން ވޭ. އެންމެ ފުރަތަމަ ބިލު ހުށަހެޅިއިރުގަ ބިލާ ދޭތެރޭގަ މި ބިލާ ދެކޮޅަށް މިހާރު އަޑު އުފުލަމުން ގެންދަވާ ބޭފުޅުން އެ ހައިލައިޓް ކޮށްލި ހުރިހާ ކަންބޮޑުވުންތަކެއް، ހަގީގަތުގަސް އެ ހުރިހާ ކަންބޮޑުވުންތަކެއް މިއަދު ކޮމިޓީން ފާސްކުރިއިރުގަ އެ އިސްލާހު ގެނެސް އެ ފާސްކޮށްފަ އެއޮތީ. އިނގޭތޯ؟ މީގެ ނެތް އަސްލު ހަގީގަތުގަ މިހާރު ބޭފުޅުންނަށް މިއާ ދޭތެރޭ ކަންބޮޑުވުން ދެއްކޭނެ އެއްޗެއް. އެހެންވެ މިހާރު މި ދައްކާ އެއްޗަކީ މި ބިލުގަ އިންޓަނެޓު މި ބަސް ބޭނުންކޮށްފަ އިންނާތީ އޭތި ނުބައި ގޮތަކަށް މާނަކޮށްގެން އާއްމުންގެ ބޯ، މާނައަކީ އާއްމުންގެ މި ތެރޭގަ ހަލަބޮލިކަމެއް އުފައްދާ އެ ބަސް މާނަ ކުރާ ގޮތް އޮޅުވާލަން މަސައްކަތް މި ކުރަނީ. އެކަން ވެސް އަޅުމެންނަށް މިރޭ ވަރަށް ރަނގަޅަށް ސާފުވެގެން ގޮއްސި. މި ބިލުގަ މި ސޯޝަލް މީޑިއާ، މި އިންޓަނެޓް މި ރެގިއުލޭޓް ކުރުމޭ ބުނެފަ މި އިންނަނީ މި ރެޖިސްޓަރޑް މީޑިއާ ތަކުން ހިންގާ ސޯޝަލް މީޑިއާ އެކައުންޓުތައް އެކަންޏެއް. އެހެންމަ އާއްމު ރައްޔިތުން އެއްވެސް ގޮތަކަށް ކަންބޮޑުވާން ޖެހޭ ކަމެއް ނޫން، ކަންބޮޑުވާން ޖެހޭ ބިލެއް ނޫން މިޔަކީ. ދެން މި ބިލާ އެކީގަ މި ދެންނެވިހެން ހަމަ ނޫސްވެރިން މި ފާހަގަ ކުރި ކަންބޮޑުވުންތަކުގެ ތެރޭގަ ވަކިވަކި ނޫސްވެރިންނަށް ފިޔަވަޅު އެޅުމުގެ މާއްދާޔާ، ނޫސްވެރިން މި ނޫހަކާ ދޭތެރޭގަ ހުށަހެޅޭ މައްސަލައެއް މި ބަލާ ނިމެންދެން އެ ނޫސް މި ނޫހުގެ މި ލައިސަންސް ބާތިލުކޮށް ނޫނީ ސަސްޕެންޑް ކުރުމުން އޮންނަ މާއްދާޔާ، ރައީސް އައްޔަން ކުރާ މެމްބަރުންތަކެއް މި އުފެދޭ ކޮމިޝަނުގެ ތިބުން މާއްދާ މިފަދަ ހަމަ ގިނަ މާއްދާތަކެއް އެކީ އެކައްޗަކަށް އުވާލާފަ އޮތީ. އެހެންވީމަ، މި ބިލާ އެކީގަ ހަގީގަތުގަސް ނޫސްވެރިކަން މިދަނީ ކުރިއަރައިގެން. އިނގޭތޯ؟ މި ބިލާ އެކީގަ ނޫސްވެރިން ރެގިއުލޭޓް ކުރެވޭ، ނޫސްވެރިކަން އެތައް ދަރަޖައަކަށް ކުރިއަރައިގެން ދާނެ. އެހެންވީމަ، މި ބިލު ގޯހޭ ކިޔާފަ، މި ބިލާ ދޭތެރޭ، މި ބިލާ ދެކޮޅަށް މި ހިޔާލު ފާޅުކުރަމުން ގެންދަވާ ބޭފުޅުން އަސްލު ހަގީގަތުގަ އަޅުގަނޑު ގަބޫލު ކުރަނީ މި އުޅެނީ ކޮންމެހެން ބިލު ގޯސްވެގެނެއް ނޫނޭ. އެ ބޭފުޅުން މަސައްކަތް ކުރަނީ މި ބިލު ގޯސްވެގެނެއް ނޫން. އެ ބޭފުޅުން މަސައްކަތް ކުރަނީ ކޮންމެސް އެހެން މަގްސަދެއް ހާސިލު ކުރުމަށް. އެއީ އަޅުގަނޑަށް ގަބޫލު ކުރެވޭ ގޮތަކީ. ދެން ހަމަ އަޅުގަނޑު ހަމަ ނިންމާލުމުގެ ކުރިން އަޅުގަނޑު ހަމަ އެއް ނުކުތާ ފާހަގަކޮށްލާނަން. އަޅުގަނޑަށް މި ފެންނަނީ މިސާލަކަށް ގާނޫނު އަސާސީއަށް ބަލާލިކަމަށް ވެސް އެންމެ ކުރީގަ 1930ގެ އަހަރުތަކުގަ ފުރަތަމަ ގާނޫނު އަސާސީ އެކުލެވިގެން ހަމަ އަހަރުތަކަށް ފަހު ބަދަލުވަމުން، ބަދަލުވަމުން، ބަދަލުވަމުން މި އަންނަނީ. ޒަމާން ބަދަލުވާ ވަރަކަށް ކަންކަން ތަރައްގީވެ، ބައުންވަމުން އަންނަ މި މުޖްތަމަޢުގެ ތެރޭގަ އަދާ ހަމަ ވުމަށް، ކަންތައްތައް އަދާ ހަމަ ކުރުމަށް މި ކުރިއަރާގެން މިދާ މި ރާސްތާ ތެރޭގަ އަޅުމެން އެބަ ޖެހޭ ފައިހަމަ ކުރަން. އެގޮތަށް ގާނޫނުތަކަށް ވެސް ހަމަ އިސްލާހު ގެނެވި ބަދަލު ކުރެވި، މި ކުރިއަށް ދާނެ. އެއީ އަޅުމެން ގަބޫލު ކުރަން ޖެހޭ ހަގީގަތެއް. އެހެންވީމަ އަޅުން ގަބޫލު ކުރަނީ މިހާރު އާދެ، އިތުރު ކަމެއް އެބައިންތޯ ފާހަގަ މި އަޅުގަނޑު ހަމަ އަދި ކުޑަކުޑަ އެއްޗެއް ހައިލައިޓް ކޮށްލާނަން. އެއީ އަޅުމެންގެ މި ފޯރަމް ފެއްޓި އިރުގަ މިތަނުން ކުއްޖަކު މި ހައިލައިޓް ކޮށްލި އެއްޗަކަށް. މި އަޅުގަނޑު އެކުވެރި ނޫސްވެރިންނަށް މި ހަމަ ބުނެލަން ބޭނުންވާ މެސެޖެއް. ފަހަރެއްގަ ވެސް ބިރުން ނުތިބެއްޗޭ. ޕިއަރ ޕްރެޝަރގަ މި ބިލުގެ ހުރި ރަނގަޅު ކަންތައްތަކުގެ ވާހަކަ ދައްކަން ނުކެރި ނުތިބެއްޗޭ. ތިބޭފުޅުން އެކަންޏެއް ނޫނޭ ތިބީ. އަޅުމެން މިއަދު މިތަނު މި ފޯރަމް ފެނިއްޖެ. މިތާ އަޅުން ވެސް މައުލޫމާތު ލިބިފަ ގޮތުގަ އެކްޓިވްކޮށް މިހާރު ވެސް އުޅުއްވާ 65 ވަރަކަށް ނޫސްވެރިން މި ފޯރަމްގަ ބައިވެރިވި. އެހެންވީމަ ތިބޭފުޅުން އެކަންޏެއް ނޫނޭ ތިއްބެވީކީ. ބިލުގަ ހުރީ ރަނގަޅު ކަންތައްތަކެއް، ބިލު ރަނގަޅޭ. އެހެންވީމަ ތިބޭފުޅުން ވެސް ސިއްރުން އަޑު އުފުލަން ނުކެރި ނުތިބެއްޗޭ. އަޅުގަނޑަށް ހީވަނީ މިހާރު ވަރަށް ދިގުވެގެން ހިނގައްޖެހެން، ވަރަށް މުހިއްމު ވާހަކަތަކެއް ދެކެވިއްޖެ. އަޅުމެންގެ ތެރޭގަ ހުރި ކަންބޮޑުވުންތަކަށް ޖަވާބު ލިބިއްޖެ، ސުވާލުތަކަށް މި ޖަވާބު ލިބިގެން ހިނގައްޖެ. މިހާ ހިސާބުން އަޅުމެން މި ފޯރަމް ނިންމާލާ ވަކިވެލަން. ވަރަށް ބާއްޖަވެރި ރެޔަކަށް އެންމެހާ ބޭފުޅުންނަށް އެދެން. އައްސަލާމު ޢަލައިކުމް. އައްސަލާމު ޢަލައިކުމް.